นะคะกองทุนนิวตันฟันนะคะได้รับได้ริเริ่มจากทางสหราชอาณาจักรนะคะแล้วก็ได้มีการเจรจากับประเทศไทยนะคะพอนิวตันฟันเนี่ยเข้ามาที่ประเทศไทยแล้วเนี่ยเราก็ได้มีการเรียกชื่อตามประเทศที่ร่วมดำเนินการนะคะก็จะเป็น Newton UK Thailand Research and Innovation Partnership Fund นะคะซึ่งกองทุนนิวตันเนี่ยจะมีกิจกรรมหลากหลายนะคะหลักๆแล้วเนี่ยกิจกรรมก็จะประกอบไปด้วย3กิจกรรมนะคะก็คือมีทุนสำหรับนักวิจัยทุนสำหรับงานวิจัยแล้วก็ทุนสำหรับการแปลงงานวิจัยเป็นนวัตกรรมหรือว่านำไปประยุกต์ใช้ในชุมชนนะคะทางด้านขวามือนะคะก็จะเห็นว่าเป็นรายการของโปรแกรมทุนที่ทางนิวตันได้เปิดโอกาสให้นักวิจัยไทยนักศึกษาปริญญาเอกนะคะแล้วก็นักนวัตกรนะคะของประเทศไทยได้สมัครเขียนข้อเสนอโครงการเข้ามารับทุนของเราด้วยที่นิวตันฟันเนี่ยมีโปรแกรมหลากหลายแล้วก็ครอบคลุมในหลายๆพื้นที่งานวิจัยนะคะไม่ว่าจะเป็นในเรื่องของสาธารณสุขเกษตรฟิวเจอร์ซิตี้สิ่งแวดล้อมพลังงานและอื่นๆนะคะซึ่งค่อนข้างหลากหลายแต่ทั้งนี้และทั้งนั้นเนี่ยวันนี้เนี่ยเราจะมานำเสนอผลงานของนักวิจัยที่ได้ทุนกองทุนนิวตันในประเทศไทยเนี่ยค่ะเฉพาะบางประเด็นนะคะโดยที่จะเน้นในเรื่องของสุขภาพนะคะแล้วก็เน้นในเรื่องของเกษตรนะคะหลักๆก็จะเป็น2ธีมสำหรับวันนี้นะคะก่อนที่นักวิจัยผู้ที่ได้รับทุนของนิวตันเนี่ยจะมาเล่าถึงผลงานวิจัยหรือว่าโครงการของเขาเนี่ยดิฉันขออนุญาตเปิดงานอย่างเป็นทางการก่อนนะคะดิฉันขอเรียนเชิญดร.ลิลลี่เอื้อวิไลจิตผู้ช่วยผู้อำนวยการสวทช.นะคะกล่าวเปิดงานค่ะเรียนเชิญดร.ลิลลี่ค่ะสวัสดีค่ะ Good afternoon everyoneสวัสดีค่ะ Good afternoon everyone. On behalf of the National Science and Technology Development Agency or NASDA, it is my honor and most privilege to be here today. I would like to express my appreciation to British Embassy Bangkok and British High Commission for entrusting NASDA to co-host this event. Recognizing that science and technology is an important tool that will ensure sustainablecompetitiveness of the Thai agriculture, food, agro industries, NASDA focuses on employing advanced technology to improve productivity, diversify agriculture product, cope with the effect of climate change, and support resource efficient farming practices. Such technology include breeding and cultivation of plant, livestock and aquaculture, precision farmingforecasting and early warning system, biocontrol, the application of life cycle assessment, carbon footprint and water footprint approaches to agriculture systems and manufacturing, as well as product innovation to add value to farm produce. Research into infectious diseases also plays a vital role in Thailand. This is due to its tropicalclimate that encourages vector and waterborne diseases like dengue virus, dengue fever, malaria, Japanese encephalitis, and plague endemic in some regions as leptospirosis and rabies. Diseases posing major emerging threat in Thailand, including avian influenza, H5N1 strain, and of course, COVID-19.NASDA has been supporting Thai researchers to investigate these diseases and developing solutions for prevention, mitigation, and treatment. NASDA, of course, is proud to participate in the UK-Thailand Research and Innovation Partnership Fund that enables collaboration between Thai and UK scientists, particularly in three joint research programs covering thearea of health and agriculture, the joint research programs on rice and infectious diseases started in 2015. The swine and poultry research program was added in 2019. Today, I'm delighted that this seminar is put together for both the management team and scientists to share their work and perspective with the audiences. I hope the seminar will stimulate discussion
that will further benefit long-term UK-Thailand partnership program and foster networking between colleagues from Thailand and the UK. My sincere thanks go to all presenters and participants for taking part in this seminar to share your research work and engage in in-depth discussion for future collaboration. I wish the seminar a great success. Thank you very much. ขอบคุณมากค่ะดร.ลิลลี่นะคะแล้วก็ต่อไปจะเป็นคำกล่าวสั้นๆนะคะจากคุณนิโคล่าเวลเล่นะคะ so now I would like to invite Nicola Wille, Regional Director Southeast Asia Science and Innovation from British High Commission Singapore. Nikki, please. Hi, can you hear me and see me okay? Yes. Okay. So we can see you and hear you. Hello, Perfect. Nikki. Yeah, okay. Can I start? Yes, please. Brilliant. Well, thank you, Pitarana, and thank you, Dr. Lilly. And it's my real pleasure to be with you virtually today. I wish I could be there in person, but it is, alas, not possible. But it's a pleasure and a privilege to join you from here in Singapore. Thank you so much for the opportunity to speak at this event. My name is Nicola Wille, as Pitarana explained, and I'm the Regional Director for Science and Innovation for the UK's Foreign, Commonwealth and Development Office, and I'm based in Singapore. And I'd like to start by thanking our friends at the National Science and Technology Development Agency for their close partnership with the UK government and with lots of UK partners over the years. And it's that partnership that is so productive and valuable. So I'd like to thank Dr. Lilly and colleagues at NSTDA for your friendship and support as we have moved together on this journey of science partnership. I should start by saying that for the UK, science and innovation are a really important part of our partnership with Thailand and also internationally. Science is in all of the headlines with the COVID pandemic and the importance of using science to underpin good decision making and the importance of really strong and evidence-based science that helps decision makers to make well-informed decisions. And we also need to support scientists and policymakers to engage with each other and build a common understanding. And that is in the spotlight at the moment because of COVID, but it's every bit as true for climate change and some of the other development and global challenges that we've already heard about in this session. So it's been my pleasure over the course of my time in this job to support the strength of the UK-Thailand science partnership. And I'm really looking forward in this event to hearing more about some of the outcomes of that. So I'm proud to say that the UK has a strong science sector. We have three of the world's top 10 universities and a broad and deep science base. And we're also achieving good things on innovation. We are in the top five of the Global Innovation Index, and we attract significant amounts of venture capital. And that is something that we, that science base is something that we cherish and find very valuable. By working internationally, we are finding opportunities to partner the strength of that UK science base to build strong and sustainable and productive relationships with Thailand and with our partners. And those partnerships are helping us to tackle challenges, not only in this part of the world, but around the globe, whether they're challenges in agriculture or health and disease or aquaculture or climate change resilience. What we can learn between us can be relevant to people and communities all over the world. And there's a lot to be proud of there. Pitarana has also already talked about the Newton Fund, which many of you will know all about. We support UK and Thai researchers to work together in joint science and innovation to develop novel and excellent solutions. So Pitarana talked about the UK-Thailand Research and Innovation
Partnership Fund. We started it back in 2014. The time has gone fast. We've done an awful lot together in those 7 years since we started. And we span the whole range of activity from joint research to joint innovation and commercialization, to get all the way through to joint work to help build human capacity and strengthen the links between our scientists and between our research institutions. And I think one of the things that we can collectively be proud of is how broad that partnership is. And we think through that partnership, we have made important contributions to knowledge on some of the priority development challenges that we face. But we also believe it's made a difference to people's lives and the careers of people who work through the Newton Fund or the Research and Innovation Partnership Fund, because it gives people new opportunities to work together and explore areas that are of mutual interest to the UK and Thailand. So from my perspective, we're very proud of that. And I'm looking forward to hearing some of the concrete outcomes. Dr. Lilly talked about some of the things we've worked on together on health and medical research, and referred to some of the infectious diseases and the challenges that we still face in diagnosing and treating those diseases. Our joint work to help promote the sustainable and climate resilient production of rice to tackle climate impacts, warming temperatures, greater propensity to droughts and to floods, and that's a really important piece of work for climate security and food security, to understand and tackle swine and poultry disease so that we have safe and productive agriculture, and to improve our understanding of the impact of weather hazards like floods and droughts and landslides and storm surges, which we see as causing so much destruction to lives and property. And I'm really looking forward to hearing about some of this work from the people closely engaged in driving this forward over the course of the next couple of hours. And these really world-class science partnerships contribute to efforts to achieve development goals and improve the quality of life, both in our countries, but also around the world. And that's something that we see a huge amount of value in. It's not just the work, it's also the partnerships that are formed from it. So it's a great pleasure in my job to see the long-standing and the productive and friendly relationships between scientists and their counterparts in other countries and funders and their counterparts in other countries. And we hope that these continue to be sustainable and productive relationships as people know each other and they talk the language of science and they work together to solve problems, and it's a great thing to be able to observe. So with that, I will wrap up. Thank you so much for inviting me. Thank you for all of your work, and I wish the event every success, and I hope you have an enjoyable afternoon. Thank you. Thank you. Thank you very much, Nikki. From now on, the presentation and the seminar will be conducted in Thai because our audience is, all audience is in Thai and presenter are Thai. So sorry, Nikki, for your inconvenience, So I need to work on my Thai. I'll try. Thank you. Thank you, Nikki. Thank you, Pichirana. ค่ะแล้วลำดับเพื่อให้การดำเนินการสัมมนาเนี่ยเหมือนกับว่าได้มีการเผยแพร่แล้วก็สื่อสารกับกลุ่มเป้าหมายได้อย่างชัดเจนแล้วก็เข้าใจอย่างถ่องแท้มากขึ้นนะคะด้วยที่เราเป็นคนไทยด้วยกันทั้งหมดนะคะในวันนี้ดังนั้นเนี่ยทุกอย่างตั้งแต่ตรงนี้เป็นต้นไปก็จะพูดเป็นภาษาไทยแล้วก็นำเสนอเป็นภาษาไทยนะคะแต่อาจจะมีสไลด์บางสไลด์ของนักวิจัยนะคะที่เป็นภาษาอังกฤษนะคะลำดับต่อไปนะคะที่ฉันขออนุญาตเข้าถึงกำหนดการเลยก็แล้วกันจะเป็นในเรื่องของเนื้อหาแล้วแหละที่เข้าใจว่าทุกท่านคงตั้งตารอที่จะฟังข้อมูลผลงานวิจัยแล้วก็โครงการของนักวิจัยที่เคยได้ที่ได้รับทุนนิวตันนะคะท่านแรกที่ฉันขออนุญาตนะคะเชิญผู้ช่วยศาสตราจารย์ดร.สุรภาเทียมจรัสนะคะนักวิจัยของเทคโนโลยีสิ่งอำนวยความสะดวกและเครื่องมือแพทย์สำนักงานพัฒนาวิทยาศาสตร์และเทคโนโลยีแห่งชาติหรือสวทช.นะคะมาเล่าถึงโครงการที่ได้รับทุนจากนิวตันฟันนะคะแล้วก็ผลสำเร็จค่ะขอเรียนเชิญค่ะสวัสดีค่ะสไลด์ขึ้นแล้วนะคะ
มัน presentation โอเคค่ะคือคือว่าสุรภาจาก AMED นะคะวันนี้จะมาพูดเกี่ยวกับเรื่องsupport จาก Newton Fund เกี่ยวกับเทคโนโลยีของการดูแลผู้สูงอายุค่ะอยากจะเท้าความไปตั้งแต่สมัยที่โทษนะคะมันสไลด์มันไม่ไปอะค่ะไม่ค่ะมันโปรเจกต์ไม่ขึ้นค่ะมันโปรเจกต์ไม่ขึ้นเทคนิคอลชูนึงค่ะตอนนี้มันโปรเจกต์ไม่ขึ้นค่ะมันค่ะแต่ว่าโปรเจกต์มันเหมือนกับติดไม่ได้ให้ค่ะค่ะระหว่างที่เรารอการแก้ปัญหาทางเทคนิคนิดหน่อยนะคะขอเล่าที่มาที่ไปก่อนกันละกันว่าดร.สุรภาเนี่ยได้ทุนนิวตันนะคะจะเป็นทุนที่จากโปรแกรมทุนที่เราเรียกว่า IL ที่เป็นชื่อเล่นๆชื่อสั้นๆนะคะชื่อจริงๆของ IL ก็คือ Institutional Link ก็คือเป็นโปรแกรมทุนที่ให้กับนักวิจัยที่สนใจจะทำโครงการนะคะหรือว่าสร้างความเชื่อมต่อหรือประสานงานกับหน่วยงานอังกฤษในระดับที่เป็นหน่วยงานกับหน่วยงานนะคะที่ไม่ใช่ระดับที่เป็นindividual ก็คือคนเพราะว่าทุน IL เนี่ยจะเป็นทุนที่อยู่ภายใต้เสาที่เราเรียกว่า translation เพราะว่าโครงการเนี่ยจะเป็นไม่ใช่เป็น basic research นะคะแต่จะเป็นในเชิงของimplementation ตอนนี้คิดว่าปัญหาทางเทคนิคได้ถูกแก้ไขแล้วขอเรียนเชิญดร.สุรภาค่ะได้ค่ะวันนี้จะมาพูดเกี่ยวกับซัพพอร์ตที่ได้จากนิวตันฟันทั้งหมดนะคะเกี่ยวกับเทคโนโลยีเกี่ยวกับการดูแลผู้สูงอายุค่ะ อยากจะเท้าความไปนิดนึงค่ะว่าตัวเองจบจากอังกฤษนะคะได้รับพระราชทานทุนนันทมหิดลนะคะให้ไปศึกษาที่จบ PhD จาก Imperial College ค่ะซึ่งตอนนั้นเนี่ยกลับมาเนี่ยคือจบเกี่ยวกับด้านของ Body Sensor Network นะคะว่าประมาณปี2008กลับมาว่าเอ้ยมันจะมีแบบเหมือนกับเป็น wearable device หรือ implantable device ที่คอย measure vital sign เหมือนกับอยู่ในห้อง ICU แล้วก็ตลอดเวลากับทุกที่แล้วก็สามารถจะแปลผลก่อนหน้าที่จะเกิดโรคที่จะเกิดอาการได้ค่ะเพื่อที่จะว่าทำการป้องกันดูแลในเชิงป้องกันไม่ให้เราสุขภาพเวลาที่เราจะมีอาการอะไรผิดปกติเนี่ยเราก็จะสามารถแก้ไขได้ทันท่วงทีทันที่ว่าเราจะรอจนป่วยแล้วไปตามรักษาโรคแบบทั่วๆไปค่ะตอนที่ไปเรียนต่อก็คิดว่าเทคโนโลยีนี้น่าจะมาน่าจะเอามาใช้กับประโยชน์กับประเทศได้ค่ะก็ทุนนันเนี่ยเป็นทุนที่อยากจะให้มาพัฒนาอาจารย์นะคะในความรู้สึกเราพัฒนาประเทศเราก็เลยเริ่มต้นที่การเป็นอาจารย์ตัวทีสิสที่ตอนนั้นเราก็ได้รางวัลของวช.เนาะว่าเป็นเฟรมเวิร์กสำหรับการทำ data fusion ของ data ที่มันเกี่ยวกับ body sensor networkแล้วตอนเป็นอาจารย์ทำงานด้วย Body Sensor Network เนี่ยออกมาแอปพลิเคชันต่างๆแล้วก็คิดคอนเซปต์ขึ้นมาเมื่อปี2011อะค่ะแข่ง True Innovation เพราะกะว่าเทคโนโลยีแบบเนี้ยถ้าไปอยู่ในมือเอกชนอย่างพวกเทเลคอมเนี่ยเขาน่าจะสามารถเอามาใช้ในวงกว้างได้ค่ะคอนเซปต์ก็คือว่าแทนที่เราต้องไปตรวจวัดสายยงระยางเนี่ยค่ะเข้าโรงพยาบาลถ้าเราปรับเปลี่ยนเหมือนในภาพเนี่ยค่ะเป็นอุปกรณ์ variable นะคะ ECG SpO2 แทนที่จะได้แค่ snapshot ของข้อมูลแต่เราจะได้ continuous ข้อมูลตลอดเวลาต่อเนื่องเราก็สามารถใช้ในการดูแลสุขภาพของบุคคลทั่วไปได้ะคะ่ะแต่อาจจะเป็นเพราะ2011มันมากับสายน้ำะคะ่ะพอได้รางวัลปุ๊บมันก็ไม่ได้เกิดอะไรขึ้นมันก็หายไปกับสายน้ำเช่นกันตอนนั้นเนี่ยเราได้เดโมเกี่ยวกับเรื่อง fall detection มาะคะ่ะเราจะให้ดูในระบบตรงนี้คือห้องหลับที่ SI นะคะจะเห็นว่าพอเขาล้มตรงไหนเราก็จะรู้ว่าตำแหน่งอยู่ตรงไหนแล้วก็มีว่าอ่ะนี่ก็เป็นโรคใครล้มไม่ใช่แค่ล้มแต่ล้มที่ไหนจะได้เข้าไปช่วยได้ทันนะคะว่าถ้าล้มแล้วทิ้งผู้สูงอายุไว้ข้างหน้าจะมีassociation กับอาจารย์ต่างๆห้องนี้ก่อนจะเป็นครับเป็นปกติครับขึ้นเตือนแล้วครับครับก็เป็นว่าถึงตอนนั้นแค่งานนักศึกษาค่ะกับอุปกรณ์ที่เราได้ติดตัวกลับมาจาก
ที่ Imperial เนี่ยเราก็ทำระบบเหมือนกับว่าเรื่องการล้มเรื่องการดูแลฝันตอนนั้นก็คือว่าโอเคเราอยากจะทำให้มันออกถึงมือผู้ใช้จริงๆตอนนั้นก็เลยตัดสินใจว่าย้ายงานมาอยู่สวทช.ค่ะแต่ว่าโชคมันไม่ค่อยดีเท่าไหร่ค่ะตอนนั้นเราก็ได้ผลกระทบจากการเมืองมาทำให้เรื่องการขอทุนอะไรก็เป็นปัญหาค่ะมาเป็นนักวิจัยไทยจะต้องรบได้ทุกอย่างทำได้ทุกอย่างเพื่อที่จะผลักดันให้งานวิจัยออกไปนะคะแต่โชคในความโชคแบบเหมือนกับว่ามันก็ยังโชคดีค่ะเพราะว่าทางทุนนันเองเนี่ยก็ได้มีงบที่ว่าสนับสนุนงานวิจัยของนักเรียนทุนซึ่งตอนนั้นเนี่ยตอนแรกที่เขียนไปประมาณ4ทุนแล้วโดนรีเจคหมดในปีเดียวกันก็พบว่าเขียนขอทุนนันเขาก็ซัพพอร์ตให้เราทำต่อได้ค่ะมันก็มาความโชคดีก็มากับความโชคดีที่ซ้อนก็คือว่าตัวเองก็ตั้งขันตอนต้นเริ่มโครงการค่ะก็เลยต้องทำเรื่อง user study เยอะๆหน่อยให้เข้าใจก่อนว่าคนใช้ต้องการอะไรค่ะแล้วก็interview แบบ70ประมาณเกิน70ผู้ใช้งานทั้งคนไข้ทั้ง caretaker จากสถานพยาบาลหลายๆแบบอะค่ะทั้งเอกชนทั้งรัฐ home nursing home แล้วตัวเองเนี่ยก็ไปอยู่กลางคืนที่ ICU เพื่อจะดู behavior ของผู้ใช้งานว่าจริงๆแล้วเขาต้องการอะไรมีการทำ brainstorm session กับ potential user หลังการใช้ product เพราะถ้ามี variable device ที่ detect พวก motion พวกอะไรได้มันพอจะมา design เป็น product อะไรได้บ้างที่จะมีประโยชน์กับคุณหมอกับผู้สูงอายุในการดูแลค่ะแล้วก็มีการทำ brainstorm session กับ software team เพื่อให้ทีมที่ develop เนี่ยพอจะเข้าใจด้วยจะได้พัฒนาไปในทางเดียวกันก็เป็นคอนเซปต์ที่ตอนนั้นได้มาว่าในการที่จะสนับสนุนการดำรงชีวิตอย่างอิสระของผู้สูงอายุและผู้ป่วยด้วยเพราะว่าอย่างเราพบว่าจริงๆแล้วล้มมันไม่พอเราต้องการจะ prevent การล้มต้องการไม่ให้เกิดเหตุก็อย่างเช่นถ้าทำได้ก่อนที่จะล้มค่ะว่าเขาลุกขึ้นมาเราก็แจ้งเตือนได้ลุกมาเดินกลางคืนเราแจ้งเตือนได้มันก็จะช่วยลดอัตราการล้มแล้วนอกจากนี้เนี่ยเซนเซอร์เนี่ยมันไม่ใช่เฉพาะดูเรื่องมันดูได้เรื่องอิริยาบถต่างๆตลอดเวลาค่ะเรื่องการที่จะเกิดความเสี่ยงนอกจากเรื่องล้มก็จะมีเรื่องว่าออกนอกพื้นที่หรือเปล่าสำหรับผู้ป่วยที่เป็นดิเมนเชียถ้าเขาออกนอกพื้นที่เราก็อาจจะแจ้งเตือนผู้ดูแลให้มาดูแลได้หรือผู้ป่วยที่มีผู้สูงอายุที่มีปัญหาเรื่องแผลกดทับถ้าเขาต้องการให้พลิกตัวทุกๆ2ชั่วโมงค่ะพลิกแล้วผู้ป่วยกลับมาทันทีเลยหรือเปล่าหรือว่าพลิกจะลืมพลิกไปเกินเวลาหรือนอนท่าไหนนานๆเราก็จะใช้ระบบนี้มีการวิเคราะห์และช่วยดูแลได้ค่ะตอนนั้นเนี่ยก็ได้ทุนนันสนับสนุนพร้อมตอนนั้นยังอยู่ Nextech นะคะแล้วก็มีบริษัทเอกชนเป็นเพื่อนๆที่สมัยเรียน SI ด้วยกันนะคะมาช่วยแล้วก็มีสมิติเวชศรีนครินทร์เป็นที่ use ที่ base สำหรับการหา user requirement เลยของเรานะคะแล้วก็อย่างนี้ระบบก็จะส่งสัญญาณไปตัวรับสัญญาณแล้วก็มาแจ้งเตือนว่าเกิดเหตุที่ไหนต้องพยาบาลต้องไปดูแลที่ไหนอันนี้เป็นคอนเซปต์แล้วก็มีเป็นระบบจากที่ว่านักศึกษาช่วยกันทำมีเอกชนคอยดูแลเพื่อจะให้งานไปได้จากงบประมาณที่เรามีค่ะจนกระทั่งได้มาเจอกับนิวตันฟันนะคะในปี2016ตอนนั้นสมัครไปที่โปรแกรม Professional Development Program หรือที่เรียกสั้นๆว่า PD นะคะ PD เนี่ยจะเหมือนกับว่าเพื่อจะพัฒนานักวิจัยไทยที่มีอายุงานประมาณ 5-15 ปีโดยจัดเหมือนกับเทรนนิ่งเวิร์กช็อปในเมืองไทยมีอาจารย์เอ็กซ์เพิร์ทมาสอนเรื่องเกี่ยวกับบริหารโครงการวิจัยแล้วก็พาไปดูงานที่อังกฤษ5วันแล้วก็กลับมาทำเทรนนิ่งกันต่ออันนี้ก็เป็นภาพที่เก็บมาจากตอนนั้นนะคะมีเรื่องเกี่ยวกับสอนให้พิชเรื่องการฟันเนชโครงการวิจัยต่างๆนะคะแล้วก็พาไปที่อังกฤษเพื่อจะไปดูตามสถานที่มหาวิทยาลัยต่างเขาบริหารงานวิจัยยังไงมีทำสปีดเดทสำหรับหาจับคู่นักวิจัยเพื่อให้มาขอทุนนิวตันฟันจริงๆนะคะซึ่งตอนนั้นก็มีโอกาสได้กลับไปที่ Imperial ด้วยนะคะก็หลังจากที่กลับมาค่ะนิวตันก็ยังสนับสนุนให้มี Mid Career Research Award ซึ่งเหมือนกับว่าตอนนั้นที่เราได้เนี่ยเป็นปีที่3 PD ปีที่3น่าจะมีประมาณผู้ได้รับPD เนี่ยประมาณ50ท่านแล้วก็เขาก็ให้ส่งมาเหมือนกับเป็นข้อเสนอโครงการเข้ามาพิชอะค่ะแล้วก็มี12ท่านที่ได้รับให้เข้าไปพิชที่สกว.ซึ่งตอนนั้นเนี่ยเขาเลือกจากแต่ละแบทอะค่ะก็จะได้วินเนอร์1คนได้รับรางวัล 100,000 บาทมาทำวิจัยต่อซึ่งตอนนั้นก็คิดว่าเอ๊ะไปคอนเฟรนซ์ไปครั้งเดียวก็จบไม่ได้อะไรเราเอาพี่รุ่นพี่กลับมาดูงานเราดีกว่า 100,000 แล้วน่าจะทำประโยชน์ได้เยอะกว่านั้นก็เลยมีเรื่องของการทำเชิญดร.แดนนี่โลที่ตอนนี้เป็น researcher co-researcher ด้วยกันนะคะ
มาทำจุด BSN Tutorial Training ให้กับทั้งเอกชนที่ช่วยงานเราให้กับนักวิจัยของสวทช.เองอะค่ะมีการให้เขามาพูดเกี่ยวกับว่า making a difference with technologies ว่า Imperial มีการทำเทคโนโลยีที่ช่วยเหลือคนผู้พิการอะไรยังไงบ้างให้กับทีมงานแล้วก็ทั้งในเอกชนเพื่อสร้าง inspiration ด้วยค่ะให้เขามาดูซอฟต์แวร์ที่เราพัฒนามีวิสิตนัสตันในตอนนั้นเจอผู้บริหารเราแล้วก็เผื่อว่าเพราะว่าที่อิมมันจะเป็นแลบค่อนข้างใหญ่อะค่ะแล้วก็มีนักวิจัยเยอะแยะถ้าเขาเห็นว่างานวิจัยเรามีอะไรบ้างเขาอาจจะช่วยหาแมทชิ่งให้พาร์ทเนอร์ให้กับนักวิจัยของเราให้สามารถขอทุนด้วยกันร่วมกันเป็น joint research grant ไปได้อีกนะคะแล้วก็จริงๆมีว่าพาไปเยี่ยมโรงพยาบาลต่างๆไปเขาเห็นว่าเอ้ยจริงๆประเทศฉันมียูสเซอร์ที่รอการช่วยเหลืออยู่นะอยู่ทำทุนวิจัยเยอะแยะเนี่ยถ้าอยู่ทำอะไรที่มีเพอร์เพสของยูเนี่ยจะเป็นของที่มีประโยชน์ก็พยายามจะดึงเข้ามาค่ะแล้วตอนนั้นเนี่ยก็คือมีการจัดรีเสิร์ชเซมินาร์ที่สวทช.ด้วยเป็น 100,000 ที่คุ้มมากก็สวทช.ก็สนับสนุนค่าจัดสถานที่แล้วก็พวกอาหารนะคะในตอนนั้นก็มาพูดเกี่ยวกับว่าในธีมของว่า when research funding come with research topic and you can network seminar เรากับทาง British Council กับทางสารทูตแล้วก็ดร. เบนนี่ก็มาเปิดเวิร์กช็อปเซมินาร์ด้วยกันเป็นเซมินาร์ด้วยกันที่สวทช.ค่ะอันนั้นก็คือ 100,000 บาทที่ spend ไปกับ research award ที่ได้รับจากสกว.และทุนนิวตันนะคะแล้วก็พอเขามาเมืองไทยอะค่ะดูคุยก็มีโอกาสได้คุยกันที่จะ submit ทำ proposal ด้วยกันตอนนั้นด้วยตอนที่ช่วงที่เขามาอยู่ไทย5วันเพื่อจะส่ง Newton Fund IL ซึ่งเป็นที่มาของว่าเราได้ทุนสนับสนุนเพิ่มเติมในปี2018นะคะตอนนั้นเนี่ยระบบเราหน้าตาประมาณนี้ค่ะก่อนที่จะเริ่มโครงการจะเห็นว่าอันนี้ไปแอบลักตามจากระบบที่โรงพยาบาลใช้มาแล้วก็พยายามมาปรับอะไรเงี้ยเพิ่มค่ะจึงเห็นว่าพอน้องทำท่าอะไรอะค่ะของเราเนี่ยจะต่างกับพวกอุปกรณ์ที่ติดการ์มินว่าเขาไม่ได้มีแบบเรียลไทม์มาให้เห็นแต่เราจะเห็นแบบเรียลไทม์เป็นระดับวินาทีว่าตอนนี้คนทำอะไรอยู่แล้วก็ค่อนข้างจะแม่นกว่าด้วยเพราะว่าไม่งั้นจะเป็นนาฬิกาข้อมือจริงๆแล้วจะสู้โพซิชันของเซนเซอร์มันจะสู้อยู่บนบอดี้ทรังที่ใกล้กับเซ็นทรัลออฟมาสไม่ได้ถึงล้มเราก็จะมีแจ้งเตือนและบอกว่าที่ไหนนะคะพอได้ทุนนิวตันก็จะมาสำหรับดุลเนื้อทันนิวตัน IL ของปี2018เนี่ยคือเราจะเน้นเรื่องการขยายผลการใช้งานทดสอบใช้งานจริงในฟิลเราไปทั้งสมิติเวชชลบุรีค่ะตรง ICU ศูนย์ฟื้นฟูบางพระแล้วก็ไปเก็บ data ของคนไข้ของจุฬาค่ะที่ Dementia Care Day Care ค่ะที่ตึกสทด้วยแล้วก็มีการทดสอบใช้ตามบ้านนะคะเดี๋ยวตอนนี้เราก็ยัง continue ที่จะเก็บ data ตามบ้านของผู้ป่วยโรค MCI นะคะโรคสมองคู่กับจุฬาอยู่ค่ะแล้วก็มีสิ่งที่น่าสนใจก็คือว่าอันนี้เป็นระบบเก่าค่ะหน้าตายังไม่สวยเท่าไหร่แต่เรามีติดไว้ที่ผู้สูงอายุท่านหนึ่งแล้วก็จะเห็นว่าเฮ้ยเขามีการขยับเยอะแยะเลยเกิดจากอะไรนะเราก็เลยไปถามพี่พยาบาลแล้วก็ค้นพบว่าอ๋อเขามีอาการที่ไม่เหมือนคนผู้ป่วยทั่วไปคือเขามีซีเจอร์ตลอดเวลาค่ะก็เลยเป็นที่มาว่าจริงๆถ้ามีคุณหมอพาร์กินสันท่านใดค่ะที่สนใจจะศึกษาต่อขอโฆษณาไว้ตรงนี้เลยช่วยติดต่อกลับมาด้วยนะคะเราอยากจะเอาระบบเนี้ยไปทดสอบเรื่องว่าควอนติฟายเรื่องพาร์กินสันเพราะว่าระบบเราอะสามารถรีเทิร์นเกี่ยวกับพวกactivity index intensity กลับเข้ามาได้ด้วยซึ่งถ้าควอนติฟายนี้คู่กับอาการเนี้ยอาจจะใช้บ่งชี้อะไรได้อะค่ะแต่อันนี้เราถ้าเป็นทุนกับปัจจุบันเราจะเน้นเรื่องเกี่ยวกับเก็บข้อมูลผู้ป่วยสมองเสื่อมแล้วก็ทำเป็น objective measure assessment ทางการ interview ญาติหรือผู้ดูแลที่อาจจะไม่ได้อยู่กับผู้ป่วยหรือตื่นดูแลตลอดเวลาค่ะอันนี้พอได้ IL เนี่ยก็มีเอกชนสนใจค่ะที่จะมาไลเซนส์เราไปอันนี้ก็เป็นระบบที่เอกชนปรับให้อุ๊ยโทษนะคะก็จะดูดีขึ้นมานิดนึงแต่เดี๋ยวเราจะรีไวซ์ให้สวยกว่านี้แล้วก็มีเงี้ยค่ะสมมติคนยืนอยู่ก็จะมีเตือนว่า get up อย่างเงี้ยเคสที่มี fall risk ถ้ายืนเราก็อยากรู้แล้วเพราะว่าพยาบาลมาประกบเขาจะได้ดูแลไม่ให้เขามีโอกาสจะล้มเองเงี้ยค่ะแต่พอนั่งลงการแจ้งเตือนก็จะหายไปค่ะเงี้ยค่ะก็จะปรับให้อินเทอร์เฟซอะไรเหมาะกับการใช้งานมากขึ้นนะคะจริงๆเรามีหน้าสรุป
ผลเกี่ยวกับข้อต่างๆของผู้สูงอายุด้วยแล้วก็มีการขยายผลต่อค่ะไปติดตั้งที่บ้านบางแคนะคะตอนนี้ติดตั้งได้เป็นบางส่วนแล้วแต่ว่ามีตัว receiver ประมาณ40ตัวค่ะแล้วก็มันจะต่างจากการดูแลผู้ป่วยในหรือผู้ป่วยในโรงพยาบาลตรงที่ว่าอันนั้นคือ for risk case แต่ของสารดูแลของรัฐอะค่ะเราจะเน้นในเรื่องของการที่พยายามจะ encourage ให้เขา active ให้นานที่สุดเพราะค่าใช้จ่ายในการดูแลผู้สูงอายุที่ยัง active อยู่กับผู้สูงอายุที่กลายเป็นผู้สูงอายุติดเตียงไปแล้วอะค่ะต่างกันหลากหลายเท่ามากเพราะงั้นล่ะเราอยากจะสร้าง tool ที่ทำให้เหมือนกับเป็น fitbit ของผู้สูงอายุให้เขาดูแล้วมี incentive ในการที่จะออกกำลังกายแล้วก็ทำให้สุขภาพแข็งแรงค่ะก็จะเป็นที่มาของ application ชื่อ My Accent นะคะซึ่งจะทำใหผู้สูงอายุเขาก็สามารถที่จะคือสวทช.เรามีแอป My Act อะค่ะที่เมื่อก่อนนี้เคยใช้ในการดูว่าเพื่อจะใช้เป็น incentive ในการออกกำลังกายค่ะแต่ว่ามันจะเป็นแอปมือถือและใช้มือถือเป็นเซ็นเซอร์ sample มาเป็นบางช่วงตอนนี้เราเอามา revise ใหม่แล้วก็เชื่อมต่อกับเซ็นเซอร์ที่เราพัฒนาขึ้นนะคะซึ่งเป็นตัวเล็กๆติดที่ body ของผู้สูงอายุนะคะของนิวตันฟันจะมีความพิเศษอย่างนึงค่ะคือเขาจะการเงินส่วนนึงไว้สำหรับทำเน็ตเวิร์กิ่งให้เราสามารถจะเดินทางมาเจอกันได้การทำวิจัยระหว่างประเทศอะค่ะมันมีผู้เชี่ยวชาญจากต่างประเทศเขามาช่วยเราเราสามารถจะไปดูงานหรือว่าไปทำงานวิจัยด้วยกันได้ค่ะงั้นความเน็ตเวิร์กเอ็กซ์แพนชั่นอาจจะเป็นอะไรที่ช่วยให้พัฒนาเรื่องหลายๆด้านเลยดีซอร์สที่มันเข้ามาอย่างมีโอกาสได้เข้าร่วมกับนิวเกตฟาวเดชั่นโปรเจกต์อันนึงของ Imperial ด้วยนะคะเกี่ยวกับ variable food intake คือมีกล้องแล้วก็ดูอาหารนะคะว่ามีพอร์ชั่นเท่าไหร่อาหารเป็นอะไรนะคะจะเป็น variable camera ซึ่งตอนนั้นก็เจอกับนักวิจัยมาจากหลายๆภาคของโลกค่ะแล้วเขาเพิ่งเดินทางมาที่เวียดนามพอดีแอร์ก็เลยบอกเขาว่างั้นเขาแวะไทยได้ไหมแล้วออกค่าโรงแรมให้ช่วยมากีฟท็อกให้เราทีก็แบบใช้จ่ายอย่างประหยัดที่สุดจากงบประมาณที่ได้รับมาค่ะมีการพานักวิจัยเราแล้วก็ไปทำงานวิจัยกับเขาอันนี้คือตอนนั้นเราทำพวก surgical assessment เก็บ experiment ประชุมเกี่ยวกับเรื่อง Gate Foundation มีแบบว่าให้ไปเข้า conference ของ Hamlin Symposiumเกี่ยวกับโลบอติกเนี่ยค่ะซึ่งค่า registration เราก็ไม่ต้องออกเพราะว่าอาจารย์เป็นคนจัดเองเนี่ยค่ะแล้วก็เราก็พยายามว่าไม่ใช่เฉพาะกับ Imperial ที่เราจบมานะแต่เรารุ่นพี่เราหลายๆท่านนะคะก็กลายเป็น director ของที่ UCL กลายเป็นไปอยู่ KCL อะไรอย่างเงี้ยเราก็พยายามไปเยี่ยมทั้งไปสร้างเน็ตเวิร์คใหม่ๆอะค่ะที่ Oxford ที่ KCL ที่ UCL อย่างที่เราไปที่ Wise ที่ทำอยู่กับพวก robotic intervention นะคะรุ่นพี่Professor Daniel เขาเป็น director อยู่จริงๆถ้าไม่ติดโควิดแกก็จะมาเยือนสวทช.เพื่อจะดูว่าเราสามารถจะพัฒนาอะไรต่อไปได้หรือเปล่าค่ะก็จากที่เห็นเป็นลิสต์ข้างล่างถ้ายังจำได้อะค่ะด้วยทุน Newton Fund ที่ support งานกิจกรรมมาเรื่อยๆอะค่ะก็ทำให้ network เกี่ยวที่ผู้ที่มาร่วมทั้งทุนทั้งได้รับรางวัล Royal ด้วยแล้วก็มีบริษัท Freetech Elastic ที่มาทำเรื่องเทคโนโลยีผ้าว่าจะใส่ยังไงให้เหมาะสมแล้วก็ใส่สบายที่สุดสำหรับการติดตั้งเซ็นเซอร์บนผู้สูงอายุค่ะแล้วก็มีโรงพยาบาลอีกหลายๆที่ก็จากจุดนั้นประมาณ2ปีกว่าเนี่ยก็ได้มาถึงตรงนี้ค่ะแล้วก็มี patent ที่ตัวระบบเนี่ยเราจด patent สิทธิบัตรไว้ประมาณ8แห่งทั่วโลกมีฮ่องกงที่หนึ่งด้วยแล้วก็มีสิทธิบัตรอื่นๆที่เกี่ยวข้องเช่นดีเทคเรื่องล้มช้าอะไรอย่างเงี้ยค่ะแล้วก็มีงานวิชาการเป็น publication ด้วยทีนี้มาถึงอันสุดท้ายค่ะได้ Newton Fund IL อีกอันนึงแต่ว่ายังโครงการของทางอังกฤษเริ่มแล้วแต่จะมี mismatch กันนิดนึงของทางไทยก็ยังรอสัญญาอยู่ค่ะแต่ว่า ongoing work เนี่ยคือเราจะเน้นเรื่องของว่าการที่เราตอนนี้มีโครงการที่ทาง labHII ทำอยู่ก็คือว่าจะทำระบบบริหารจัดการดูแลผู้สูงอายุค่ะแล้วก็มี data มีคุณพี่ที่ทำซอฟต์แวร์ FFC ดูแลสุขภาพตามบ้านนะคะแล้วบันทึกสุขภาพเราก็จะเอาพวกนี้มาบูรณาการทำ Big Data เอามาทำโมเดลเกี่ยวกับพวก NCD Risk Assessment แล้วก็มีการ integrate พวก Vital Sign เข้าไปเพื่อจะช่วยว่าเอา data พวกนี้มาช่วยคุณหมอพี่พยาบาลในการดูแลผู้สูงอายุซึ่งมันจะมีเรื่องเกี่ยวกับพวก
จริยธรรมกฎหมายการยอมรับของผู้ใช้งานที่เราต้อง address ต่อไปอะค่ะอันนี้ก็คือว่าระบบโครงการบริหารจัดการศูนย์ดูแลผู้สูงอายุหรือฟังแคร์ 4.0 นะคะนี่คือเป็นประมาณปีที่2แล้วจะมีส่วนต่างๆที่มาบริการร่วมกันเพื่อจะใช้ในการดูแลผู้สูงอายุแล้วก็เผอิญว่าโชคดีว่าตอนที่ย้ายมาอยู่ที่ AMED นะคะจาก Nextech เรา spin off มา AMED ว่าทำปลายน้ำขึ้นทำให้ออกถึงผู้สูงพึ่งผู้ใช้จริงมากขึ้นเน้นมากกว่าเป็นเชิงวิชาการอย่างเดียวเนี้ยค่ะก็มาเจอพี่วัชรากรที่เขาทำ FFC มาตั้งแต่ปี2554จนถึงรุ่นงานวิจัยมันจะยาวนานค่ะแต่ก็แบบเห็นว่ามันจะได้มันคุ้มกับที่ลงทุนนะเพราะว่าพอมันออกดอกออกผลมันช่วยประโยชน์คนได้จริงๆนะคะงั้นข้อมูลจาก FFC ที่ไหลมาค่ะแอร์ก็เอามาทำแบบใช้พวกสถิติเบเยเซียนอย่างเงี้ยค่ะเพื่อที่ว่าเพราะว่าเข้าใจว่าคุณหมอก็อาจจะไม่เชื่อเรื่อง AI หรืออะไรที่พิสูจน์ไม่ได้แต่อะไรที่มันเป็นสถิติมันคือสิ่งที่ดีที่สุดเท่าที่ data มีจะบอกคุณได้แล้วอย่างเช่นอาจจะมาทำเรื่องของการประเมินความเสี่ยงการเป็นโรค NCD ก่อนที่โรคติดต่อไม่เรื้อรังเช่นถ้าอันนี้ก็ทำเป็น POC ขึ้นมาจากข้อมูลประมาณ1 รพ.ส.ต.ค่ะสมมติว่าผู้ชายไม่สูบบุหรี่ไม่ดื่มเหล้าไม่กินเค็มแล้วหวานด้วยไม่ออกกำลังกายแม้เป็นความดันตัวเองเบาหวานอาจจะมีความเสี่ยงมากกว่าคนปกติประมาณ10เท่าเนี่ยปกติอาจจะประมาณ 0.3% มันก็จะกลายเป็น 35% นะคะก็ทำเป็น API สามารถดึงข้อมูลไปใช้แล้วก็แต่ข้อมูลเราจะความคือเทรนด์กับแนวโน้มของที่โมเดลรีเทิร์นมามี verify กับคุณหมอแล้วว่าโอเคถูกต้องนะคะแต่ว่าถ้าเป็นเรื่องของตัวเลขจริงๆเนี่ยอาจจะต้องรอยึดติดผ่านแล้วก็ได้ข้อมูลทั่วประเทศมาเพื่อจะปรับให้ตัวเลขมัน precise ขึ้นเพราะว่าสถิติมันก็อาจจะเปลี่ยนแปลงได้ตามเวลาค่ะนี่ก็เป็นภาพรวมทั้งหมดของความช่วยเหลือการสนับสนุนจากนิวตันฟันที่แอร์ได้รับนะคะก็ต้องขอบพระคุณมากเลยที่ทำให้งานวิจัยมาถึงได้ตรงจุดนี้แล้วก็อยากจะขอบคุณทุกท่านนะคะที่เคยร่วมงานกันแล้วก็มีส่วนช่วยผลักดันทั้งปัจจุบันและในอดีตนะคะที่ช่วยผลักดันให้งานวิจัยแอร์มาถึงจุดนี้ค่ะขอบพระคุณมากค่ะขอบคุณมากๆค่ะดร.สุรภานะคะดร.สุรภาจะเป็นหนึ่งในหลายๆท่านที่ได้ทุนนิวตันของเราไม่ใช่แค่ทุนเดียวแต่เป็นหลายๆทุนนะคะสนุกในการไล่ล่าทุนของทุนนิวตันนะคะเมื่อกี้ฟังดร.สุรภาพูดถึงหลายๆทุนที่ได้มาเนี่ยซึ่งส่วนใหญ่แล้วเนี่ยจะบริหารจัดการโดยหน่วยงานที่อังกฤษกับหน่วยงานไทยในหนึ่งในหน่วยงานอังกฤษที่เป็นหน่วยร่วมดำเนินงานหรือหน่วยปฏิบัติการภายใต้กองทุนนิวตันก็คือ British Council ซึ่ง British Council เนี่ยมีสำนักงานอยู่ในเมืองไทยเดี๋ยวเราจะมาฟัง British Council เขาเล่าถึงกิจกรรมแล้วก็โปรแกรมที่เขาดำเนินการภายใต้กองทุนนิวตันแบบสั้นๆนะคะแล้วหลังจากนั้นก็ค่อยมาฟังนักวิจัยเล่าถึงผลงานต่อไปค่ะขอเรียนเชิญคุณชวิตอุตมะมาชัยอุตตมาชัยนะคะผู้จัดการฝ่ายวิทยาศาสตร์British Council นะคะมาเล่าถึงโปรแกรมที่ British Council ได้บริหารร่วมบริหารจัดการภายใต้กองทุนนิวตันค่ะขอเรียนเชิญค่ะครับขอบคุณครับสวัสดีทุกคนทุกท่านนะครับที่เรากำลังรับชมอยู่ทั้งในสถานที่แล้วก็รับชมผ่านระบบออนไลน์นะครับผมชวิตอุตมะชัยเป็นผู้จัดการวิทยาศาสตร์จาก British Council ในประเทศไทยนะครับก็หลักๆครับเดี๋ยวจะขอพูดถึงตัวโครงการ Institutional Links กันก่อนนะครับแล้วก็เดี๋ยวจะไปพูดถึงว่าทำไมเรา British Council เราทำอะไรแล้วก็จะขอยกตัว case study ขึ้นมาให้1โครงการเพื่อแลกเปลี่ยนประสบการณ์นะครับว่าเราทำอะไรกันบ้างครับก็เอาจริงๆคอนเทนต์เนี่ยก็คือจะมีหลายๆส่วนที่ทางดร.สุรภามีได้เล่าไปเมื่อครู่เรียบร้อยแล้วนะครับก็ทางอาจารย์สุรภาเองครับก็เป็น1ใน40กว่าโครงการของ Institutional Links ที่ทาง British Council เนี่ยเราได้ให้ทุนไปซึ่งตัวโครงการ IL อ่ะครับเราก็ได้เริ่มต้นให้ทุนมาตั้งแต่ปีที่2ของทุน Newton Fund มาจนถึงปีปัจจุบันก็เรียกได้ว่าเป็นโครงการที่เราเปิดต่อเนื่องน่าจะยาวที่สุดที่ British Council เราทำผ่านทุน Newton เลยนะครับสำหรับตัวทุน IL นะครับจะขออนุญาตใช้ชื่อย่อนะครับเป็นทุนสิทธิ์ Funding ให้นักวิจัยไทยอังกฤษเนี่ยได้ทำงานร่วมกันก็คือจะมีงบประมาณให้ทั้งฝั่งไทยและฝั่งอังกฤษทำงานร่วมกันเป็นเวลา 1-2 ปีนะครับจุดประสงค์หลักๆก็คือจะเป็นการสร้าง collaboration นะครับไม่ว่าจะเป็น collaboration ใหม่ๆนะครับหรือพัฒนา collaboration เดิมอยู่แล้วอย่างเช่นของอาจารย์สุรภาเมื่อคู่นะครับก็เป็นการ develop collaboration เก่าๆออกมาก็ได้เหมือนกันนะครับแต่ว่านอกจากนี้เนี่ยครับตัวทุนเราก็ยังมีความมุ่งหวังอื่นๆอีกเช่นกันก็คือเป็นการสร้างความร่วมมือกับภาคส่วนอื่นๆนะครับนอกเหนือจากภาควิชาการไม่ว่าจะเป็นกลุ่ม policy maker
กลุ่มชุมชนนะครับมูลนิธิต่างๆนะครับ NGO รวมไปจนถึงภาคธุรกิจนะครับก็จะเป็นอีกจุดประสงค์นึงที่ของโครงการที่เราต้องการนะครับซึ่งแนวทางวิธีการที่เราได้สนับสนุนการสร้างความร่วมมือครับก็เป็นการผ่านการจัดสรรงบที่ค่อนข้าง flexible นะครับก็คือเรามีให้สามารถให้นักวิจัยเนี่ยสามารถกันงบได้ว่าจะเอาไปพัฒนางานวิจัยสร้างนวัตกรรมเป็นหลักเลยหรือเปล่าหรือว่าต้องการที่จะเอางบไปเป็นการสร้างจัดกิจกรรมเดินทางกิจกรรมที่เราได้เจอกับผู้มีส่วนได้ส่วนเสียต่างๆนะครับหรือแม้แต่กระทั่งค่าตีพิมพ์อะไรต่างๆก็เลยด้วยความที่มันเป็นโมเดลที่ค่อนข้าง flexible อะครับมันก็เป็นโครงการที่ค่อนข้าง competitive ระดับหนึ่งนะครับสไลด์นี้ครับอันนี้บางท่านอาจจะมองไม่เห็นนะครับในถ้าสมมติตัวจอที่สถานที่อยู่ไกลไปต้องขออภัยตรงนี้นะครับแต่ว่าอันนี้หลักๆแล้วเนี่ยก็คือจะเป็นเหมือน Hall of Fame ละกันครับเป็นหัวข้อโครงการทั้งหมดนะครับที่เราเคยให้ทุนวิจัยร่วมมากว่า45โครงการด้วยกันนะครับแล้วก็หนึ่งในนั้นเนี่ยก็จะเป็นโครงการของอาจารย์สุรภาทางด้านซ้ายมือนะครับก็เราแบ่งทั้งผมเนี่ยได้แบ่งส่วนไว้ให้เป็นทั้งหมด4สีด้วยกันก็คือสีเขียวเนี่ยทางด้านซ้ายมือก็คือจะเป็นในด้านของเรื่อง biomedical science นะครับไม่ว่าจะเป็นพัฒนาอุปกรณ์เกี่ยวกับใช้ในโรงพยาบาลนะครับหรือว่ารวมถึงการพัฒนาแนวทางการป้องกันการรักษาโรคต่างๆนะครับสีชมพูจะเป็นเกี่ยวกับเรื่อง engineering and environment ก็จะเป็นงานด้านผลิตพลังงานทดแทนจากแหล่งขยะต่างๆเพื่อเพิ่มมูลค่านะฮะสีฟ้าเป็นเกี่ยวกับเรื่องทางด้านสังคมศาสตร์ไม่ว่าจะเป็นเรื่องการศึกษาการวางผังเมืองไปจนถึงการพัฒนาระบบผู้ประกอบการนะครับแล้วก็ทางขวาสุดสีม่วงก็จะเป็นเกี่ยวกับ fruit agriculture ซึ่งก็จะมีงานวิจัยตั้งแต่เรื่องการตรวจพัฒนาอุปกรณ์เพื่อตรวจหาสารปนเปื้อนต่างๆในอุตสาหกรรมอาหารนะครับรวมไปถึงดูอุตสาหกรรมอาหารในภาพรวมไม่ว่าจะเป็นเรื่องข้าวหรืออาหารทะเลนะครับก็จะเห็นได้ว่าตัว British Council เราเองนะครับเราก็ให้ทุนค่อนข้างหลากหลายศาสตร์นะครับซึ่งตอนที่สมัครทุนเข้ามาตอนนั้นเนี่ยก็คือก็อีกอย่างนึงที่สำคัญก็คืองานวิจัยเนี่ยก็คือต้องตอบโจทย์ความต้องการของชาติด้วยเช่นกันนะครับทีนี้ผมมีไฮไลท์สีเข้มไว้อยู่2โครงการด้วยกันนะครับก็คือทางแถวบนสุดนะครับก็จะมีโครงการเกี่ยวกับในแง่ของเรื่องการพัฒนาวิธีการรักษาตรวจจับเรื่องของมะเร็งท่อน้ำดีนะครับซึ่งโครงการนี้ก็คือเคยได้ทุน Institutional Links หรือ IL มาก่อนแล้วเขาก็ได้ทุนต่อยอดที่ชื่อว่าโครงการ Newton Fund Impact Scheme เพื่ ให้มูลค่า 200,000 ปอนด์ด้วยกันในการขยายผลนะครับก็จะมีทุนเกี่ยวกับเรื่องมะเร็งใบไม้ตับนะแล้วก็ทางขวามือนะครับก็จะเกี่ยวกับเรื่องของ Food Systemในความไม่แน่นอนนะครับว่ามันจะต้องมีการเตรียมการอะไรบ้างนะครับในภาพรวมของตัวโครงการ institutional links เองนะครับก็ตัวทุนเนี่ยก็ได้สร้างการขยายผลงานวิจัยต่างๆมากมายนะครับตามที่ผมสรุปไว้ให้ดังนี้นะครับไม่ว่าจะเป็นเรื่องการสร้างเครือข่ายการจัดกิจกรรมกับ stakeholder engagement ต่างๆนะครับรวมถึงทั้งหัวหน้าโครงการเนี่ยก็คือได้รับรางวัลมาหลายท่านด้วยเช่นกันครับอย่างที่อาจารย์สุรภาได้แจ้งเมื่อกี้ก็คือมีเรื่องของ Royal Women in Scienceนะครับนอกจากนั้นก็คือจะมีเรื่องของงานตีพิมพ์นะครับที่ก็คือเฉลี่ยแล้วเนี่ยเราให้กว่า30โครงการมีรวมแล้วเฉลี่ยโครงการละประมาณ3เรื่องเลยภายใน1ปีนะครับก็ว่าได้นอกจากอีกอย่างนึงเลยที่เป็นไฮไลท์สำคัญก็คือเป็นการขอทุนต่อยอดนะครับก็คือจากที่เราดูข้อมูลมาทั้งหมดเนี่ยเราลงทุนไป30กว่าโครงการนะครับประมาณ3 ล้านกว่าปอนด์เนี่ยซึ่งเราก็ได้return of investment เนี่ยมาในรูปแบบที่ว่าผู้หัวหน้าโครงการได้สมัครทุนต่อยอดมากขึ้นนะครับเป็นมูลค่ากว่าเกือบ10ล้านปอนด์ด้วยกันนะครับนอกจากนี้ก็จะมีเรื่องของนวัตกรรมที่ถูกผลิตขึ้นต่างๆไม่ว่าจะเป็นรูปแบบของเซ็นเซอร์นะครับมีให้ตัวอย่างไปให้ดูแล้วมีชุดตรวจต่างๆครับมีอุปกรณ์ที่ใช้ในชุมชนได้รวมถึงระบบข้อมูลต่างๆเช่นระบบข้อมูลทางพันธุกรรมเกี่ยวกับเรื่องโรคหายากก็เป็นตัวอย่างนึงที่น่าสนใจไม่แพ้กันครับซึ่งเราก็คาดหวังว่า10โครงการที่เราเพิ่งได้เริ่มให้ทุนไปในปีนี้เนี่ยก็จะมีนวัตกรรมใหม่ๆผลิตภัณฑ์ใหม่ๆสิ่งที่น่าสนใจใหม่ๆที่ตอบโจทย์ต่อสังคมนะครับมามากขึ้นในช่วงเดือนที่ไม่ในช่วงภายในปีนี้นะครับทีนี้ก็จะเห็นว่า British Council เนี่ยเรามีความเกี่ยวเนื่องกับตัวทุน Newton Fund มาเป็นเวลาค่อนข้างนานนะครับเราร่วมงานตั้งแต่ปีแรกเลยเราเป็นองค์กรนานาชาตินะครับที่มีจุดประสงค์เพื่อสร้างความสัมพันธ์ทางด้านวัฒนธรรมและก็องค์การทางการศึกษาและในประเทศไทยเราเองเนี่ยครับเราก็ร่วมมือกับหน่วยงานต่างๆนะครับหน่วยงานให้ทุนต่างๆในไทย
แล้วก็หน่วยงานทางภาครัฐต่างๆนะครับเพื่อที่จะสร้างความเข้าใจระหว่างประเทศไทยและก็ประเทศอังกฤษผ่าน3แกนหลักๆไม่ว่าจะเป็นทางด้านภาษาอังกฤษที่หลายๆคนน่าจะคุ้นอยู่แล้วนะครับมีเรื่องของทางด้านการศึกษาในระดับอุดมศึกษาแล้วก็วิทยาศาสตร์อย่างเช่นผ่านตัวทุนนิวตันฟันการอบรมต่างๆแล้วก็รวมไปจนถึงทางด้านศิลปะและวัฒนธรรมที่เราดูเรื่องของเศรษฐกิจสร้างสรรค์ร่วมคนจากหลากหลายภาคส่วนแล้วก็หลากหลายพื้นที่นะครับเพื่อที่สุดท้ายเนี่ยก็จะได้เกิด mutual benefit ซึ่งกันและกันนะครับทุกทั้ง2ฝ่ายได้เกิดการเรียนรู้แล้วก็แลกเปลี่ยนแล้วก็ได้เกิดผลประโยชน์ทั้ง2ฝ่ายครับทีนี้สำหรับแบงก์เองเนี่ยแบงก์ก็จะอยู่ในทีมของการศึกษานะครับแล้วภายใต้ของข่าววิทยาศาสตร์ซึ่งเราก็จะมีกิจกรรมหลักๆเลยก็คือ1คือเป็นตัวทุนนิวตันฟังที่ได้เริ่มตั้งแต่เมื่อปี2014นะครับแล้วก็จะมีอีกขาหนึ่งก็คือเป็นแพลตฟอร์มสื่อสารวิทยาศาสตร์หรือโครงการ Frame Lab ที่ทางสวทช.เองครับก็เป็นผู้ร่วมสนับสนุนให้นักวิจัยเนี่ยได้มาลงแข่งแล้วก็สื่อสารงานวิจัยของตัวเองที่น่าสนใจภายใน3นาทีแล้วก็เราก็กำลังเปิดรับสมัครอยู่เช่นกันนะครับสำหรับโครงการตัวทุนนิวตันฟันนะครับคือ British Council เราได้ร่วมงานตั้งแต่ปีแรกนะครับแล้วก็กำลังดำเนินการมาจนถึงปีปัจจุบันนะครับโดยที่ในปี2017เองเนี่ยทางตัวทุนนิวตันฟันก็ได้ให้รางวัลกับนักวิจัยที่เคยได้รับทุนนะครับชื่อนิวตันไพรส์ซึ่งเราก็ยินดีอย่างมากเช่นกันครับที่ผู้ที่ได้รับรางวัลนิวตันไพรส์เนี่ยก็เป็นหนึ่งเป็นสองคนเลยที่มาจากตัวโครงการทุน Institutional Links นะครับหนึ่งในนั้นก็จะเป็นนักวิจัยจากสวทช.เหมือนกันครับครับก็ถึงแม้ทาง British Council เนี่ยเราจะไม่ใช่เป็นหน่วยงานที่แบบเป็นวิทยาศาสตร์จ๋าๆเลยเหมือนทาง Royal Society หรือเป็น UKRI นะครับแต่ว่าเราก็ได้ทำกิจกรรมอื่นๆให้เพื่อสร้างความร่วมมือแล้วก็พัฒนานักวิจัยไม่แพ้กันก็คือจะเป็นเรื่องของการอบรมอย่างเช่น Mid Career Researcher ที่ให้ตัวอย่างไปเมื่อกี้นะครับรวมไปจนถึงการพัฒนาทุน STEM พัฒนาหลักสูตร STEM นะครับแล้วก็ให้ทุนเดินทางทุนจัดเวิร์คช็อปสำหรับนักวิจัยรวมไปจนถึงนักศึกษาปริญญาเอกแล้วก็อาจารย์ที่ปรึกษานะครับโดยจะเห็นว่าเนี่ยเราก็สร้างความร่วมมือมารวมแล้วนะครับผู้ที่ได้ทุนโดยตรงกับเราเนี่ยมาประมาณ400คนด้วยกันจากหลากหลายสาขาครับซึ่งถ้าย้อนกลับไปสไลด์เมื่อกี้นะครับเราก็เอาจริงๆแล้วจาก45โครงการตรงนี้ครับส่วนมีส่วนใหญ่ประมาณนึงเลยที่เอาจริงๆเขาก็คือได้เริ่มมาจากการที่ได้เข้าร่วมกับโครงการของเราในอดีตที่ผ่านมานะครับก็อันนี้สุดท้ายแล้วนะครับก็จะขอพูดถึงตัว case study ของโครงการ institutional links อีกโครงการหนึ่งนะครับก็เมื่อกี้เราได้ฟังหัวข้อเกี่ยวกับเรื่องทางด้าน biomedicine ไปแล้วนะครับเรื่องทางด้าน biomed ก็แล้วก็ดูจากกำหนดการแล้วเดี๋ยวหลายๆคนก็น่าจะต้องได้ยินตัวอย่างจากด้าน biomed อื่นๆด้วยเช่นกันก็เลยจะขอยกตัวอย่างของทางด้าน agriculture กันบ้างนะครับซึ่งอันนี้เป็นโครงการ Rhizosphere Microbiome for Sustainable Crop Production in the Lower Mekong Basin in the Northeast of Thailand ก็เป็นงานวิจัยร่วมนะครับระหว่างมหาวิทยาลัยนครพนมนะครับร่วมมือกับทางมศวแล้วก็ศูนย์พัฒนาพฤกษศาสตร์เกษตรกรรมของอังกฤษหรือ NIAID นะครับโดยตัวโครงการนี้เนี่ยก็เป็นโครงการที่ดูว่าเชื้อในดินนะครับมันมีผลต่อการเจริญเติบโตของข้าวแล้วก็พืชพันธุ์ต่างๆยังไงคอนเซ็ปต์จะคล้ายๆเหมือนความเป็นโปรไบโอติกอะครับดูว่าเชื้อที่ดีมันมีผลต่ออันนี้แทนที่จะเป็นเฮลท์ของมนุษย์แต่ว่าเป็นเฮลท์ของพืชอย่างไรนะครับแล้วก็โครงการนี้เนี่ยก็ได้เปิดโอกาสต่อยอดให้นักวิจัยเนี่ยได้ทำงานกับชาวนาแล้วก็ผู้ผลิตข้าวในชุมชนเพื่อเข้าใจว่ามันมีปัญหาอะไรมีความต้องการอะไรบ้างและสุดท้ายก็จะได้ develop solution ด้วยกันไม่ว่าจะเป็นเทคนิคการปรับพื้นดินหรือเปล่าหรืออาจจะมีตัวช่วยแบบ supplement อะไรในดินที่พัฒนาให้ดินดีขึ้นและสุดท้ายเนี่ยผลประโยชน์ก็จะไปมีผลต่อเรื่องผลผลิตข้าวและพืชพันธุ์มากขึ้นนะครับก็เป็นโครงการที่กำลังดำเนินการอยู่นะครับได้เริ่มต้นตั้งแต่เมื่อปีที่แล้วแล้วก็กำลังดำเนินการอยู่ก็คาดว่าจะเสร็จสิ้นภายในช่วงสิ้นปีนี้นะครับแล้วก็ทางวิดีโอซิลเองครับเราก็กำลังอยู่ในการผลิตวิดีโอเพื่อที่จะเผยแพร่โครงการนี้อยู่เช่นกันนะครับโดยก็ถ้าเสร็จแล้วเนี่ยเราก็จะเผยแพร่ผ่านโซเชียลมีเดียของเรานะครับก็ยังไงก็ฝากทุกท่านที่อยู่ในห้องประชุมนะครับฝากติดตามตัววิดีโอนี้เองด้วยอีกครั้งนะครับสุดท้ายแล้วนะครับก็ถ้าใครต้องการข้อมูลอื่นเพิ่มเติมนะครับก็สามารถดูที่เว็บไซต์ของ British Council เรานะครับ www.britishcouncil.or.th/newtonfund หรือว่าสแกนเข้าไปใน QR code ทางด้านขวามือก็ได้นะครับอันนี้ก็คือจะเป็นแบบฟอร์มเพื่อลงทะเบียนสมัครมี newsletter ซึ่งเราก็จะมีเผยแพร่ข้อมูลเป็นประจำอยู่เรื่อยๆนะครับเป็นกิจกรรมต่างๆอาจจะนอกเหนือจาก Newton Fund ก็มีนะครับเป็นทุนอื่นๆหรือเป็นกิจกรรมอบรมอื่นๆก็จะมีการเผยแพร่ผ่านe-newsletter ในอีเมลนะครับโซเชียลมีเดียก็เป็นอีกช่องทางนึงที่เราประชาสัมพันธ์กิจกรรมของเรานะครับแล้วก็สุดท้ายถ้าใครสงสัยอะไรเพิ่มเติมเกี่ยวกับด้านทุนนิวตันฟันที่ British Council เองนะครับก็สามารถติดต่อแบงค์ได้ด้วยเช่นกันครับที่อีเมล
ตามนี้เลยนะครับของแบงค์มีประมาณนี้ครับขออภัยที่ต้องขอไวนิดนึงเนื่องจากเวลากระชั้นชิดครับเดี๋ยวแบงค์ขอส่งขึ้นต่อให้ทางคุณพิจารณาครับขอบคุณครับมากค่ะคุณชวิตขอบคุณมากๆนะคะ เราก็ได้ทราบเกี่ยวกับโปรแกรมของประเดี๋ยวเขาซิ้วไปแล้วนอกจากจะเป็นเรื่องของนิวตันแล้วยังมีโปรแกรมอื่นๆอีกนะคะตอนนี้เนี่ยเราก็จะขออนุญาตมาสู่กระบวนการหรือเซสชันที่เป็นเกี่ยวกับในเรื่องของงานวิจัยต่อเนื่องนะคะต่อไปจะเป็นงานวิจัยทางด้านแพทย์บ้างนะคะซึ่งอีก2โครงการวิจัยเนี่ยจะได้รับทุนภายใต้โปรแกรมที่เราเรียกว่า UK Thailand Joint Health Research Call นะคะซึ่งเป็นความร่วมมือระหว่าง3หน่วยงานด้วยกันนะคะก็คือ MRC Medical Research Council นะคะสวทช.แล้วก็สกว.สมัยก่อนเนาะเดี๋ยวนี้ไม่มีสกว.แล้วแต่ว่าวันนี้เนี่ยเนื่องจากเป็นงานแน็กนะคะเราก็เลย เรียนเชิญนักวิจัยที่ได้รับทุนภายใต้โครงการ MRC กับสวทช.มาเล่าเกี่ยวกับโครงการให้ฟังนะคะขอเรียนท่านแรกเลยก็แล้วกันนะคะโครงการแรกนะคะขอเรียนเชิญรองศาสตราจารย์ดร.พรพันธ์มาตังคสมบัติชูวงศ์นะคะแล้วก็รองศาสตราจารย์ดร.วโรดมเจริญสวรรค์นะคะอาจารย์ทั้งสองท่านจะมาเล่าเกี่ยวกับโครงการที่ได้รับทุนภายใต้ MRC สวทช.นะคะ Joint Research Program ขอเรียนเชิญค่ะอาจารย์สวัสดีค่ะได้ยินไหมคะอาจารย์ได้ยินค่ะค่ะสวัสดีค่ะพรพันธ์นะคะร่วมกับวโรดมนะคะเราสองคนจะมาเป็นตัวแทนของ research team นะคะพูดเกี่ยวกับโปรเจกต์ของเราที่ได้รับทุน Newton Fund นะคะเรื่อง dissecting global protective immune response to dengue virus at a single cell resolution นะคะโปรเจกต์นี้ก็อย่างที่ทราบกันนะคะได้รับNewton Fund โดย Fundของสวทช.ร่วมกับ MRC ที่ UK นะคะ research team ของเราประกอบไปด้วย researchers ในเมืองไทยเรา2คนแล้วก็ดร.อรนาถมาตังคสมบัตินะคะส่วนทางด้าน UK ก็จะมีนำโดยดร.ซาร่าไทชแมนแล้วก็คริสตินมายเยอร์จาก Sanger Institute และดร.จุฑาทิพย์มงคลทรัพยาจาก University of Oxford ค่ะเราสนใจเรื่องโรคไข้เลือดออกนะคะอย่างที่ทุกท่านในที่นี้คงจะทราบดีว่าเป็นปัญหาที่สำคัญของประเทศไทยแล้วก็ประเทศอื่นๆจำนวนมากในโดยเฉพาะอย่างยิ่งใน tropical และ subtropical countries นะคะนอกจากนี้แล้วอุบัติการของโรคไข้เลือดออกก็ยังสูงขึ้นเรื่อยๆด้วยนะคะโรคไข้เลือดออกก็เกิดจากเชื้อไวรัสเดงกีไวรัสซึ่งมีทั้งหมด4 serotype นะคะแล้วก็อาศัย Aedes mosquito เป็นเวกเตอร์นะคะมีการคำนวณ นะคะพบว่าประมาณ390ล้านคนเนี่ยจะติดเชื้อไวรัสไข้เลือดออกเดงกีในแต่ละปีนะคะโดยที่100ล้านคนจะมีอาการส่วนอีก300ล้านคนเนี่ยจะไม่มีอาการหรือเป็น asymptomatic นะคะซึ่งจะเห็นได้ว่า300ล้านคนเนี่ยเป็น majority ของคนไข้ที่ติดเชื้อไวรัสไข้เลือดออกเดงกีนะคะเดงกียังมีความสำคัญอยู่มากนะคะเนื่องจากเรายังไม่มี antiviral drugs แล้วก็มี approved vaccine แค่ตัวเดียวซึ่งยังมี limited efficacy นะคะแล้วก็ยังสามารถที่จะ induce adverse event ในเด็กจึงห้ามฉีดในเด็กอายุต่ำกว่า9ขวบนะคะเมื่อติดเชื้อไข้เลือดออกเดงกีแล้วนะคะบางคนก็จะมีอาการนะคะเป็น symptomatic ซึ่งอาจจะเป็นอาการน้อยๆเป็นเดงกีฟีเวอร์หรือ DF หรืออาจจะมีอาการมากเป็นเดงกีฮีโมราจิกฟีเวอร์หรือ DHF นะคะซึ่งในนี้เนี่ยอาจจะมีบางคนช็อกได้นะคะเป็นเดงกีช็อกซินโดรมแล้วก็มีอันตรายถึงตายได้นะคะมีการศึกษาต่างๆมากมายนะคะที่พบว่า immune response ที่เป็น pathogenic เป็น immunopathology เนี่ยทำให้เกิดมีส่วนทำให้เกิดอาการซีเวียของคนไข้ที่ติดเชื้อเดงกีนะคะแต่ว่าทางด้านอะซิมโทมาติกส์เนี่ยการศึกษายังค่อนข้างน้อยอยู่นะคะส่วนหนึ่งเนื่องจากว่าเราจะจับคนไข้ที่เป็นอะซิมโทมาติกส์ยากเพราะเขาไม่มีอาการนะคะอะซิมโทมาติกเดงกีอินเฟคชันเนี่ยก็จะโทษนะคะไอ้บานสไลด์ยากเป็นคนที่มีเดงกีไวรีเมียนะคะแต่ว่าไม่มีclinical symptoms อะไรที่เราสามารถจะ detect ได้เรามีความสนใจในคนไข้กลุ่มนี้มากเพราะว่าเราเชื่อว่าถ้าเราศึกษา immune response ในคนกลุ่มนี้เนี่ยจะทำให้เราทราบถึง natural protective immunity นะคะซึ่ง
immune response ของคนไข้กลุ่มนี้ทำยังไงถึงสามารถกำจัดเชื้อไวรัสเดงกีได้โดยที่ไม่ทำให้เกิดอาการนะคะนอกจากนี้แล้วนะคะก็ยังมีการศึกษาถึงความสำคัญต่างๆของ asymptomatic dengue infection อย่างเช่นมีการศึกษาว่า asymptomatic infection เนี่ยเป็น major silence reservoir ของ disease transmission นะคะอย่างจะเห็นได้ว่า majority ของคนไข้ที่ติดเชื้อเนี่ยไม่มีอาการแต่เขาสามารถที่จะ transmit ไวรัสไปสู่คนอื่นๆได้นะคะการศึกษาต่อมาก็พบว่า เมื่อเอายุงไปกัดคนที่เป็น asymptomatic infection เนี่ยคนเหล่านี้สามารถ efficiently transmit dengue virus ไปที่ mosquito vector ได้นะคะแล้วเราก็ยังพบว่าถึงแม้ว่าคนที่เป็น asymptomatic เนี่ยมี tendency ที่จะมี viremia ระดับต่ำกว่าคนที่เป็น symptomatic แต่ว่าเราพบว่า asymptomatic viremia เนี่ยอาจจะ prolong นะคะ last longer than symptomatic viremia ทำให้โอกาสที่จะ transmit virus สู่คนอื่นๆก็จะ prolong เช่นกันนะคะที่การศึกษาเรื่อง immune response ของ asymptomatic เนี่ยค่ะค่อนข้างยากเนื่องจากเราไม่การที่จะไป capture asymptomatic individual ตอนที่ไม่มีซิมตอมและกำลังมี viremia อยู่ใน period สั้นๆเนี้ยนะคะก็เป็นเรื่องที่ยากนะคะจะมีแต่มีการศึกษาหนึ่งนะคะซึ่งเป็นการศึกษาในกัมพูชานะคะการศึกษาพี่น้องกับเรานี่เองนะคะซึ่งมีการเก็บ sample ของคนไข้ที่เป็นซิมโทมาติกเดงกีและครอบครัวหรือคนที่อยู่รอบๆซิมโทมาติกเดงกีทำให้สามารถที่จะแคชซิมโทมาติกindividuals ได้นะคะแล้วก็เขาเอา PBMC หรือ peripheral blood mononuclear cell ซึ่งเป็นอิมมูนเซลล์ส่วนใหญ่ของเราเนี่ยไปทำ bulk transcriptome คือศึกษา gene expression overall ของ PBMC ทั้งหมดรวมกันนะคะแล้วก็เรียกว่า bulk นะคะการศึกษาเนี้ย suggest ว่าTranscriptome profile ของคนที่เป็น asymptomatic กับ symptomatic เนี่ยมีความแตกต่างกันนะคะแล้วก็ยัง suggest ด้วยว่าในมีการในคนไข้ที่เป็น asymptomatic เนี่ยมี enhanced adaptive response with proper regulation นะคะแต่ว่าในการศึกษาเนี่ยถึงแม้จะเห็นว่าความสำคัญว่า asymptomatic กับ symptomatic นี่เป็น immune profile ที่แตกต่างกันแต่ยังมี limitation ด้วย resolution ของการศึกษาแบบ bulk transcriptome จะทำให้การศึกษา PBMC ซึ่งมีเป็น heterogeneous population ของ immune cells ต่างๆเช่นทั้ง T cell B cell monocyte NK cell ทุกอย่างเอามารวมกันแล้วก็ไปรัน transcriptome study นะคะทำให้gene expression profile ที่ได้มาเนี่ยมันเป็น average gene expression นะคะของแต่ละ sample นะคะก็เปรียบเทียบได้ง่ายๆนะคะในซิงเกิลเซลล์พวกที่ศึกษาซิงเกิลเซลล์ก็มักจะใช้เมทาฟอร์นี้นะคะว่าการศึกษาบัลค์ทรานสคริปโตมเนี่ยเหมือนกับเราทานสมูทตี้นะคะเอาผลไม้ทุกอย่างที่มันไม่เหมือนกันเฮตโรเจเนียสมาปั่นรวมกันเราก็ได้รสชาติสมูทตี้หนึ่งอันซึ่งเป็นรสชาติที่แอเวอเรจของผลไม้หลากหลายชนิดนะคะในขณะที่ถ้าหากเราสามารถที่จะศึกษา single cell transcriptomes ได้เนี่ยเราศึกษาของแต่ละเซลล์เลยสตรอเบอรี่ก็สตรอเบอรี่ส้มก็ส้มเนี่ยนะคะก็จะทำให้เราทราบถึง expression profile ของในแต่ละเซลล์นะคะรู้ว่ามีสตรอเบอรี่รสชาติเป็นอย่างนี้ส้มเป็นอย่างนี้นะคะไม่เหมือนกับการกินสมูทตี้ทางแก้วที่รวมๆกันนะคะก็นำมาสู่การที่เราสนใจที่จะใช้เทคนิคที่ cutting edge มากเรียกว่า single cell immune profiling นะคะเป็นการศึกษา gene expression ของแต่ละเซลล์แต่ละ immune cells เป็นพันๆเซลล์ในแต่ละครั้งนะคะไม่ใช่ศึกษาเซลล์เดียวนะคะแต่ศึกษาทีละเซลล์ในหลายๆเซลล์จำนวนมากๆพร้อมๆกันนะคะด้วย resolution เพราะฉะนั้นก็จะเป็น resolution ที่สูงมากค่ะเป็น unprecedented resolution ที่เราเพิ่งจะสามารถทำได้เมื่อไม่กี่ปีมานี้เองนะคะก็เป็นเทคโนโลยีที่บูมมากในปัจจุบันนะคะ นอกจากนี้แล้วเนี่ยเราสามารถที่จะศึกษา T cell และ B cell repertoires แล้วก็ทำให้ทราบ T cell receptor B cell receptor sequence และสามารถที่จะ map โคลนของ T และ B cell ต่างๆเหล่านี้ไปบน gene expression ได้ทำให้เราสามารถที่จะลิงก์ว่า T cell ที่ express T cell receptor นี้นั้นๆเนี่ยมี gene expression profile อย่างไรซึ่งจะสามารถที่จะ leads to biological function ของ T cell หรือ B cell นั้นๆได้นะคะ
ทีนี้ถ้าหากเราเอา single cell immune profiling นี้มา profile เดงกีด้วย disease severity outcome ที่แตกต่างกันเราก็จะได้ profile ของ asymptomatics ที่ต่างจาก symptomatics นะคะ asymptomatics profile จะมีประโยชน์อะไรนะคะก็อย่างเช่นมันสามารถที่จะindicate ว่า profile เนี้ยเป็น profile ที่ protective หรือเป็น natural protective immune profiles นะคะจะสามารถช่วยให้เรา inform vaccine candidate assessment ได้อย่างเช่นว่าวัคซีนที่ดีก็ควรจะทำหน้าที่หรือมิมิกอิมมูนรีสปอนส์ที่คล้ายๆกับในอซิมโทมาติกส์นะคะนอกจากนี้ถ้าเราสามารถที่จะ identify protective clones ที่มีมากในอซิมโทมาติกส์ที่แตกต่างกับซิมโทมาติกส์เนี่ยอาจจะทำให้เราสามารถค้นพบ new cell หรือ antibody based therapy แล้วก็ช่วยในการ inform vaccine design ต่อไปนะคะนอกจากนี้ถ้าหากเราได้โปรไฟล์ของคนที่มีซิมตอมโดยเฉพาะคนที่มีอาการซีเวียอย่างเช่น DHF เนี่ยก็จะทำให้เราทราบถึงพาโทเจนิกหรือ detrimental response อาจจะนำมาสู่การค้นพบ prognostic markers หรือ targets for treatment ใหม่ๆสำหรับเดงกีได้นะคะทีนี้โดยทั่วไปแล้วมีการศึกษา single cell RNA sequencing คือ transcriptome ระดับเซลล์เดียวเซลล์แต่ละเซลล์เนี่ยนะคะหลักๆก็เราจะต้องทำเป็นเซลล์ไอโซเลชันให้เป็นเซลล์เดียวๆก่อนนะคะแล้วก็แอมพลิฟายRNA convert เป็น dCDNA แล้วก็แอมพลิฟายมันขึ้นมานะคะแล้วก็ทำไลบรารีซีเควนซ์แล้วก็ไปแอนาลิซ์นะคะสองวิธีหลักๆนะคะวิธีหนึ่งคือเป็น droplet based sequencing นะคะอันนี้ก็จะสามารถที่จะแยกเซลล์เดียวๆได้ในปริมาณค่อนข้างมากในขณะเดียวกันนะคะแล้วก็นำไปprofile ต่อไปนะคะอีกวิธีอีกกลุ่มหนึ่งก็จะเป็นกลุ่มที่เป็น plate based นะคะคือมีการ sort แต่ละเซลล์ลง plate ก่อนนะคะหรือลงชิปก่อนเสร็จแล้วก็นำไป amplify นำ RNA ของเซลล์เหล่านี้ไป amplify แล้วก็ sequence ต่อไปเช่นกันนะคะสองวิธีนี้ก็จะมีข้อดีข้อเสียแตกต่างกันซึ่งเดี๋ยวจะอธิบายต่อไปทีนี้ก็นำมาสู่ central question ของโปรเจกต์ของเราอะค่ะเราก็ต้องการทราบว่า global protective ใน asymptomatic หรือ detrimental ที่พบใน severe disease เนี่ยมี immune response ต่อเดงกีไวรัสที่แตกต่างกันยังไงนะคะโดยเราก็จะเปรียบเทียบระหว่างคนที่ไม่มีอาการ asymptomatic คนที่เป็น DF และคนที่เป็น DHF นะคะโดยที่เราจะ comparesingle cell transcriptomes ของ peripheral blood mononuclear cells ในคนไข้กลุ่มต่างๆเหล่านี้นะคะคำถามแรกที่มาแรกสุดก็คือเราจะหา asymptomatic individuals ในขณะที่มีไวรัสเมียและ active immune response ได้อย่างไรนะคะก็เป็นความโชคดีว่าทีมวิจัยของที่ lab นะคะได้ทำ dengue free cohort นะคะร่วมกับ dengue free consortium นะคะซึ่งเดี๋ยวจะ acknowledge ต่อไปในสไลด์สุดท้ายนะคะเราก็ในเดงฟรีเนี่ยเราก็พยายามที่จะศึกษาเดงกีมานานแล้วนะคะใช้เวลาเก็บกันประมาณ5ปีได้นะคะเมื่อประมาณเกือบ10ปีที่แล้วเราก็ในเดงฟรีเนี่ยเราก็จะหาเดงกีอินเด็กซ์เคสที่เป็น DF หรือ DHF ที่มาที่โรงพยาบาลนะคะเราก็จะเจาะเลือดพวกนี้ไว้นะคะและในขณะเดียวกันเราก็จะถามว่าคนในบ้านเขามีใครที่สนใจเข้าร่วมโครงการไหนก็จะเป็น household member นะคะเราก็จะเจาะคนใน household เหล่านี้นะคะแล้วก็ตรวจวัดปริมาณของเชื้อไวรัสไข้เลือดออกเดงกีด้วย qPCR นะคะเสร็จแล้วเราก็จะ follow ทั้ง2กลุ่มไป over time นะคะอันนี้ก็จะทำให้เรามี blood samples ของทั้ง DF DHF และ asymptomatic เก็บไว้ที่ lab อยู่นะคะทีนี้เราก็เลือกแซมเปิลจากแต่ละกลุ่มมานะคะก็จะพยายามที่จะเราก็แมทช์แซมเปิลของ DF กับ DHF ให้ตรงกับคาแรคเตอริสติกของ asymptomatic ให้มากที่สุดนะคะโดยจะเห็นได้ว่าแซมเปิลที่เราเลือกมาทั้งหมดนี้เนี่ยนะคะก็จะไม่มีความแตกต่างกันอย่างมีนัยยะสำคัญในด้านของอายุเดงกีซีโรไทป์ไวรัลโหลดแล้วก็ HLA นะคะนี่เราเลือกที่จะทำ single cell transcriptome study ด้วยทั้ง2วิธีที่เมื่อกี้เกริ่นมานะคะวิธีแรกก็คือเป็น droplet based เพื่อที่จะดู global single cell transcription profile ของทั้ง
PBMC ทุก cell population นะคะโดยใช้ immune profiling ของ Kenex Genomics นะคะการศึกษาด้านนี้เนี่ยจะทำให้เราเห็นภาพรวมใหญ่ๆของ global immune profile ทั้ง innate response และ adaptive response มันจะ high throughput มากแต่ละ sample เราจะได้ทรานสคริปโตมของเซลล์จำนวน 3,000 ถึง 5,000 เซลล์นะคะแล้วก็ยังสามารถที่จะได้ข้อมูลของ T เซลล์และ B เซลล์ Rapid Tour และ Coronality ด้วยนะคะในด้านที่2เนี่ยเราตั้งใจที่จะเจาะลึกถึง Dengue Specific CD8 T Cells นะคะโดยด้านนี้เนี่ยเราจะใช้ Tetramer ที่สามารถที่จะ bind อย่าง specific กับCD8 T cells หรือ T cell ที่ทำหน้าที่ฆ่าไวรัสเป็นหลักเนี่ยนะคะที่ specific ต่อเชื้อไวรัสไข้เลือดออกเดงกีที่ immunodominant epitope นะคะโดยดังทางด้านนี้เราจะใช้ plate based protocol นะคะ LexSmartSeq protocol นะคะมีประโยชน์ในการทำให้เราได้ in depth profiling ของเดงกี specific CD8 T cells ทั้ง gene expression และ full length T cell receptor sequence นะคะแต่ว่าก็จะมีข้อเสียนิดนึงคือ low throughput นะคะเพราะเราจะต้อง sort cells ลง plate 96 well plate เนี่ยนะคะจะต้อง pre-sort ก่อนแล้วก็มา process ต่อไปนะคะ low throughput แต่ว่าได้ higher frequency higher depth นะคะทีนี้ก็จะมาถึง preliminary result นะคะเรายังทำไม่เสร็จนะคะแต่ว่าเดี๋ยวอาจารย์วโรดมจะมาช่วย present ตรงพาร์ทนี้ต่อนะคะ preliminary result ค่ะอาจารย์รุ่งเชิญค่ะสวัสดีครับก็ขออนุญาตรับไม้ต่อจากอาจารย์ฟอนพันนะครับก่อนอื่นก็ต้องขออนุญาตใช้เวลาสั้นๆขอบคุณคุณพิจารณานะครับที่เชิญอาจารย์ฟอนพันกับผมให้มาพรีเซนต์ในวันนี้นะครับโดยส่วนตัวก็เป็นแฟนพันธุ์แท้ทุนนิวตันนะครับเป็นจะว่าเป็นลูกม่อก็ได้นะครับเพราะว่ารับมาแล้วหลายทุนเหมือนที่อาจารย์สุรภาก่อนหน้านี้นะครับก็คือเริ่มรับตั้งแต่ทุน professional development นะครับแล้วก็เป็นNewton Mobility Grant นะครับ Newton Advanced Fellowship แล้วก็จริงๆแล้วอยากจะเน้นย้ำอีกเรื่องหนึ่งนะครับว่า Single Cell ที่อาจารย์ปอนพันธ์พูดถึงนะครับมีครั้งแรกในประเทศไทยได้ก็ด้วยทุนนิวตันนะครับเพราะว่าถ้าตอนนั้นเราไม่ได้ทุนนิวตันเนี่ยเราก็คงไม่ได้เอาเทคโนโลยีนี้เข้ามานะครับเป็นครั้งแรกในประเทศไทยซึ่งในปัจจุบันเนี่ยเราก็ใช้competency เรื่อง Single Cell เนี่ยนะครับในหลายๆด้านด้วยกันเรื่องที่เราพูดถึงวันนี้ก็จะเป็นด้านเดงกีก็เป็นหนึ่งใน example นะครับแต่ในความเป็นจริงแล้วเนี่ยเราก็มี collaboration ซึ่งใช้ single cell ในการแก้ปัญหาอื่นๆไม่ว่าจะเป็น stem cell นะครับเป็น cancer แล้วก็ล่าสุดก็คือมีการศึกษาเกี่ยวข้องกับเรื่องโควิดด้วยนะครับแต่ว่าก็อยู่ใน context ของทุนอื่นๆนะครับที่ทุนนิวตันทำให้เราสามารถ collaboration ได้แล้วก็จริงๆก็เป็นลูกม่อสทช.ด้วยเหมือนกันนะครับตอนนี้อยู่ที่มหิดลแต่ว่าก็เคยไปฝึกงานที่ biotech นะครับกับดร. ดิลลี่นะครับก็ไม่รู้ว่ายังอยู่หรือเปล่านะครับก็เลยรู้สึกเหมือนรายงานนักศึกษาเด็กน้อยรายงานคุณครูนิดนึงนะครับโอเคครับก็ขอกลับมาที่จบโฆษณาแล้วนะครับก็กลับมาที่ผลของโครงการนี้นะครับที่เราใช้ single cell ศึกษาเรื่องเดงกีโดยเฉพาะนะครับอย่างที่อาจารย์พรพันธ์เล่าให้ฟังไปนะครับว่าอันนี้เป็นจำนวนของsample ที่เราดึงมานะครับเพื่อจะมา analyze เชิงลึกใน single cell ของอาจารย์พรพันธ์ช่วยกดต่อเลยครับก็จะเราจะแบ่งเป็นแบทแบชนะครับว่าเพราะว่าคิดถึงแม้ว่าจะดูเหมือนกับว่าเป็นจำนวนคนประมาณสัก40คนนะครับแต่ในความเป็นจริงเนี่ยแต่ละคนเราสามารถ analyze ได้ถึง 5,000 ถึง 10,000 เซลล์นะครับตอนนี้ก็คือ analyze ไปแบช1ถึง3แล้วนะครับแล้วก็อย่างที่อาจารย์พรพันธ์เรียนให้ทราบว่าเราพยายามที่จะ control นะครับในเรื่องของจำนวนไวรัสนะครับหรือว่าไวรัสโหลดแล้วก็จำนวนซีโรไทป์ให้ดีที่สุดนะครับเพื่อจะดูความแตกต่างในอิมมูนของคนไข้จริงๆนะครับไม่ใช่ที่ไวรัสผลกดต่อให้เลยครับก็อันนี้คือเป็นผลนะครับที่ถ้าใครเห็นผล single cell ก็จะเป็นผลนะครับอย่างนี้นะฮะคล้ายๆกันขออธิบายสั้นๆนะครับว่าในแต่ละจุดนะครับเป็น represent expression ของแต่ละเซลล์นะครับในที่นี้เนี่ยเราจะเห็นได้ว่าเราได้expression เหมือนทำ RNA sequencing นะฮะของประมาณ 60,000 ถึง 70,000 เซลล์ด้วยกันนะครับจากคนไข้ตอนนี้ทำไป11คนนะครับก็มีเฟลไปคนหนึ่งนะครับก็จะเห็นได้ว่าเราสามารถที่จะกรุ๊ปเซลล์ต่างๆนะครับ based on sequence expression similarity นะครับจะเห็นอย่างตัวแกน X กับแกน Y เนี่ยเขียนว่า UMAP กับ UMAP 1กับ UMAP 2เนี่ยนะครับมัน represent ความแตกต่างนะครับในเชิงของ overall expression ของแต่ละเซลล์เพราะฉะนั้นเซลล์2เซลล์ที่ express gene ลักษณะใกล้เคียงกันไม่ใช่ว่าจีนใดจีนหนึ่งนะฮะคือจีนของ
ทั้งหมดเลยในทรานสคริปโตมเนี่ยถ้าทรานสคริปโตมใกล้เคียงกันเนี่ยสองเซลล์เนี่ยจะมาอยู่ด้วยกันนะครับเราก็เลยสามารถคลัสเตอร์เซลล์ได้based on similarity หรือว่าความเหมือนกันนะครับใน expression patterns ซึ่งเราสามารถที่จะ identify ได้นะครับว่าแต่ละกลุ่มเนี่ยเป็นเซลล์อะไรนะครับโดยที่ไม่ต้องไปทำอะไรเพิ่มเติมเลยนะครับก็คือดูไปเลยว่าเซลล์กลุ่มไหนเนี่ยมี expression ของ key marker gene อะไรบ้างนะครับโอเคก็อย่างที่จะเห็นนะครับว่าเนี่ยเราสามารถเห็นได้ในการทดลองนี้เลยนะครับว่ามีเซลล์ไทป์ที่ไม่เหมือนกันนะครับที่ปนกันอยู่ใน PBMC หรือว่าเซลล์เลือดเนี่ยครับเป็นประมาณเกือบ20กว่าเซลล์ไทป์นะครับทีนี้สไลด์ต่อไปเลยครับความสำคัญนะครับของการศึกษาเนี่ยก็คือว่าเราสามารถดูความแตกต่างได้นะครับว่าในคนไข้ที่มีความรุนแรงแต่ละกลุ่มนะครับก็คือ asymptomatic AD ก็คือไม่มีอาการนะครับ DF DHF เนี่ยเราเห็นได้เลยว่าในคนไข้3กลุ่มเนี่ยนะครับมีปริมาณนะครับของเซลล์ไทป์แต่ละชนิดไม่เหมือนกันนะครับก็เพื่อความรวบรัดนะครับก็จะยกตัวอย่างแบบเร็วๆมาให้ทราบนะครับอาจจะไม่ได้ลงรายละเอียดมากนักนะครับแต่อย่างที่วงให้ดูนะครับจะมีเซลล์ไทป์เช่นเป็นplasma blast นะครับหรือว่า plasma cell ที่อาจารย์พรพันธ์ชี้ให้ดูเนี่ยนะครับจะเห็นได้เลยว่ามันจะมีปริมาณมากกว่าในคนไข้ที่เป็นdengue fever นะครับหรือว่า dengue hemorrhagic fever ก็คือมีเลือดออกนะครับแต่ว่าเป็นเซลล์ไทป์ที่ไม่พบในคนไข้ไม่ใช่คนไข้โทษทีนะฮะเป็น asymptomatic case ก็คือเป็นคนที่มีไวรัสนะครับแต่ว่าไม่มีอาการเป็นต้นนะครับอันนี้ก็เป็นหนึ่งในตัวอย่างของสิ่งที่ single cell บอกเราได้นะครับอะไรถัดไปเลยครับนอกจากเซลล์ไทป์ที่แตกต่างกันนะครับไปตามเซลล์ไทป์แล้วเนี่ยความเจ๋งของมันก็คือว่าสามารถบอกได้อีกต่างหากนะครับว่าจีนหรือว่าทรานสคริปต์อะไรบ้างนะครับที่เอ็กซ์เพรสแตกต่างกันไปนะฮะคืออันนี้เราดูได้ทุกจีนเลยทีเดียวนะครับที่ยกตัวอย่างมาเนี่ยคือเป็นจีนในกลุ่มของไทป์1อินเทอร์เฟอรอนนะครับก็คือเป็นจีนกลุ่มนึงที่เกี่ยวข้องกับอิมมูนนะครับอันนี้เราเห็นได้เลยว่าตัวสีที่ไฮไลท์ให้ดูนะครับสีม่วงๆเนี่ยคือสียิ่งเข้มขึ้นเท่าไหร่แปลว่ายิ่ง express เยอะนะครับมีการ express เยอะซึ่งเห็นได้ชัดเลยว่าอันนี้แตกต่างกันกับตัวพอดก่อนหน้านี้นะครับที่แสดงให้เห็นว่า plasma cell plasma blast เนี่ยมีน้อยนะครับในลักษณะเดียวกันนะครับคือมีน้อยใน asymptomatic อันนี้คือเป็นกลุ่มของ interferon gene ซึ่ง express มากขึ้นเรื่อยๆนะครับเมื่อคนไข้มีความรุนแรงมากขึ้นนะครับก็คือเป็นกี่ hemorrhagic fever นะครับก็ทำให้เราสามารถเข้าใจได้มากขึ้นว่าในคนไข้แต่ละกลุ่มนะครับมีจีนอะไรที่มันexpress แตกต่างกันเพื่อในอนาคตเนี่ยอาจจะเป็นพาสเวย์ที่ทำให้เราสามารถไป develop วัคซีนหรือว่าพัฒนาการรักษาได้ดีขึ้นนะครับด้วยการทดลองเพียงเดียวเท่านั้นนะครับโอเคเชิญอาจารย์พรพันธ์นะครับค่ะทีนี้ในอีกด้านนึงนะคะเราก็จะทำโฟกัสออนเดงกี้สเปซิฟิก CD8 T cells นะคะโดยเป็นเพลทเบสเทคนิคนะคะโดยอันนี้เนี่ยต้องใช้รีเอเจนต์พิเศษนะคะเป็น HLA tetramer ที่โหลดด้วยอิมมูโนโดมิแนนต์อีพิโทปของเดงกี้ไวรัสซีโรไทป์ต่างๆนะคะซึ่งดร.จุฑาทิพย์กับวันวิสาช่วยกรุณาส่งมาจากออกซฟอร์ดนะคะแล้วก็เอาเซลล์ของคนไข้3กลุ่มนี้ค่ะมาสเตนด้วยเททรามอร์และแอนติบอดีอื่นๆนะคะเพื่อที่จะแยก CD8 T cells ออกมานะคะด้วยแจก sorting นะคะแล้วก็ single cell sort แต่ละเซลล์ลงมาในแต่ละหลุมของ96 well plates นี้นะคะแล้วเราก็จะนำไป amplify นะคะซึ่งส่วนนี้เนี่ยได้รับความช่วยเหลืออย่างมากในการ optimize protocol ต่างๆจากทาง Sanger โดยเฉพาะอย่างยิ่ง Lila Mamanova นะคะแล้วก็นำ library นี้ไป sequence ต่อด้วย next gen sequencing นะคะแล้วก็analyze data ต่อไปนะคะอันนี้ยัง ongoing work อยู่นะคะตอนนี้เราทำของ HLA A11 เสร็จไปแล้วนะคะกำลังรอไป sequence ส่วนอีก HLA 1 A24 ก็กำลังจะชิปมานะคะคนที่ lead experiment นี้นะคะก็คือนักศึกษาปอเอกนะคะศิรวิทย์นะคะแล้วก็มีทีมทั้งชวินยาธีรพุทธแล้วก็ได้รับความช่วยเหลืออย่างมากจากดร.ธนียานะคะแล้วก็ได้รับความอนุเคราะห์ facts areaจากสวทช.ด้วยนะคะเป็นตัวอย่างพล็อตที่เราเกตบน T cell C express CD8 นะคะแล้วก็มาดูเทตราเมอร์นะคะเราก็จะใช้เทตราเมอร์2ตัวนะคะอันนึงที่ specific ต่อ dengue serotype ของ current infection นะคะ
แล้วก็อีกอันนึงสำหรับ previous infecting serotype นะคะเราจะศึกษา T cell ทั้งหมดนี้อันนี้เป็นตัวอย่างของพล็อตจริงที่เราแยกคนไข้ในโคฮอร์ตนี้นะคะตัวอย่างเฉยๆนะคะอย่างเช่นอันนี้ก็จะเห็นได้ว่ามี T cell จาก current infection จำนวนพอประมาณนะคะส่วนคนอาสาสมัครคนนี้เนี่ยมีทั้งต่อ current และ previous infection แล้วก็มีที่ต่อทั้ง2ตัวด้วยนะคะตอนนี้เราก็ยัง ongoing work อยู่นะคะทางด้าน 10x หรือ global profiling ที่อาจารย์วโรดม present ให้เมื่อกี้นะคะเราก็ยังมี data จาก additional samples นะคะของ20กว่าคนที่เหลือนะคะก็ได้เพิ่งได้ sequencing data มากำลัง integrate และ analyze นะคะแล้วก็ทำ in-depth analysis ทั้งdifferential gene expression ของแต่ละคลัสเตอร์เทียบกับเทียบคลัสเตอร์ by คลัสเตอร์นะคะ T cell B cell receptor clonality analysis VDJ usage แล้วก็ฟังก์ชันของ T และ B cell ที่เป็น expanded clone แล้วก็ predict antigen binding นะคะนอกจากนั้นก็ยังมี validation experiment นะคะส่วนที่เป็น plate based แล้วก็อย่างที่บอกนะคะทำ HLA A11 เสร็จแล้วตอนนี้กำลังรอทำอีก HLA หนึ่งนะคะแล้วก็ sequence แล้วก็ analyze data ค่ะทีนี้อย่างที่เมื่อกี้อาจารย์วโรดมเกริ่นไปนะคะเราก็นอกจากที่เราจะมี scientific merit ของการได้ทำ research อันนี้นะคะซึ่งจะมีความสำคัญมากในเด็กกี่ field เนี่ยนะคะเราก็การทำวิจัยนี้ยังมีความสำคัญที่ทำให้เราสามารถที่จะ establish single cell genomics facility ได้เป็นครั้งแรกในประเทศไทยที่มหิดลนะคะเรามีสามารถที่จะ establish capacity ที่เราทำ single cell preparation เองได้ 10x library preparation plate based single cell sorting smart seq library preparation คือwet lab ทุกอย่างทำที่ประเทศไทยนะคะทำที่มหิดลนะคะแล้วก็ด้วยความร่วมมือจาก Sanger และทาง Oxford นะคะที่ช่วยให้เหมือนกับ technology transfer ค่ะกับเรานะคะ ก็data analysis pipeline เราก็กำลังเรียนรู้อยู่ด้วยเช่นกันนะคะและอย่างที่เมื่อกี้บอกไปนะคะเราก็กำลัง expand single cell study ด้วยใน context อื่นๆอีกนะคะนอกจากนี้สิ่งที่สำคัญมากอีกอย่างนึงคือเราใน project นี้และ project Newton supported project อื่นๆก่อนหน้านี้นะคะเราก็ได้เทรน new generation ไทย scientist ไว้จำนวนมากนะคะนี่ก็ดร.วโรดลสั่งมากนะคะปัจจุบันเป็นโพสต์ด็อกอยู่ที่แซงเกอร์สำหรับโปรเจกต์นี้นะคะกำลังจะกลับมาเป็นอาจารย์ที่คณะวิทย์มหิดลนะคะดร.อนัญญาโอภาสวัสดิ์ชัยก็ทุน MD PhD นะคะกำลังไปเรียนต่อทันตแพทย์ใกล้จบแล้วก็จะมาเป็นอาจารย์ต่อนะคะ PhD student ที่lead โปรเจกต์นี้สำคัญ2คนคือนัทนิชาและศิลวิทย์นะคะก็แล้วรวมถึง PhD student คนอื่นๆนะคะที่ทำ single cell แล้วก็ช่วยใน experiment ก่อนหน้านี้และ experiment ใน project นี้ด้วยนะคะทั้งจันทริกาชวิญญาแล้วก็ยังมี research assistant ทั้งธีรพุฒนันทิชาดามิตาทั้งหมดนี้นะคะทำ single cell work นะคะก็ PhD student ทั้งหมดนี้ก็เป็นนักเรียนทุนนะคะแล้วก็ตั้งใจจะเป็นอาจารย์ต่อไปก็น่าจะเป็นกำลังสำคัญของเราต่อไปในอนาคตresearch assistant 2คนนี้ก็ไปเรียนต่อ PhD นะคะธีรพุฒน์ไปลิเวอร์พูลนันทิชาก็กำลังจะไปเนเธอร์แลนด์นะคะแต่มีตาเพิ่งเข้ามาแต่ก็กะจะต่อ PhD เช่นกันนะคะนอกจากที่จะทำให้เกิด new Thai scientist ที่ lab เราเองเนี่ยนะคะเราก็ยัง disseminate knowledge to a broader scientific community ในประเทศไทยนะคะโดยการจัด single cell genomics conference นะคะตั้งแต่ก่อนโควิดแพนเดมิกมานะคะก็จะมีพาร์ทิซิแพนต์จำนวนมากทีเดียวจากอินสติทิวต่างๆจากต่างจังหวัดก็มากันนะคะ from all over Thailand นะคะ seats ก็ fill up เร็วมากต้องมีที่สำรองนะคะก็มีคนให้ความสนใจอย่างยิ่งค่ะแล้วก็เราก็ยัง expand single cell genomics work ในประเทศไทยให้เพิ่มมากขึ้นนะคะนอกจากที่เรา study เดงกี่ในโปรเจกต์นี้เองแล้วเราก็ยังมี collaboration แล้วก็เป็นตัวแทนประเทศไทยใน Human Cell Atlas นะคะร่วมมือกับประเทศในเอเชียต่างๆซึ่งซีเคียว grant funding เพิ่มขึ้นในการดู immune repertoire ของชาวเอเชียนะคะแล้วก็ร่วมกับทาง Genomics Thailand ด้วยนะคะนอกจากนี้ก็ยังร่วมกับทั้งลามาสิริราชอาจารย์ท่านอื่นๆใน
คณะวิทย์เองนะคะศึกษาทั้ง cancer stem cell covid vaccine related organoid นะคะแล้วก็ยังมีคงความร่วมมือกับต่างประเทศโดยเฉพาะในประเทศอังกฤษไว้อย่างเหนียวแน่นค่ะก็ท้ายนี้ก็ขอ acknowledge นะคะ co-investigator ทุกท่านนะคะซาร่าคริสตินจุธาทิพย์อรนาถนะคะคนที่ลงมือทำงานนะคะเมื่อกี้ได้ acknowledge ไปแล้วระหว่างพูดถึง resolve นะคะlab member นะคะทั้ง past present lab member นะคะlab member ของอาจารย์วโรดมนะคะแล้วก็ Teichmann lab ทั้ง lab เลยนะคะก็ให้ความช่วยเหลือadvice เราอย่างดีมากนะคะโดยเฉพาะอย่างยิ่งวโรดมนะวราดลนะคะแล้วก็ลีรานะคะนอกจากนี้ก็แบบของดร.จุฑาทิพย์มงคลทรัพยานะคะทั้งดร.วันวิสาแล้วก็ดร.ธนิยาก็ให้ความช่วยเหลือทางด้านแต่ตัวเมืองแล้วก็เพลทเบสsorting เป็นอย่างดีค่ะนอกจากนี้แล้วก็อยากจะ acknowledge Newton Advanced Fellowship Newton Mobility Grants นะคะที่ทั้งอาจารย์วโรดมแล้วก็ตัวเองได้รับนะคะทำให้เป็น seed fund อย่างทำให้ establish Newton Advanced จะทำให้ establish collaboration Newton Mobility ทำให้ strengthen collaboration นี้แล้วก็สามารถที่จะ secure funding ของ Newton Grant ใหญ่นี้ได้นะคะที่ขาดไม่ได้ที่ต้อง acknowledge คือเด็งฟรีคอนซอร์เทียมนะคะอันนี้เป็นคอนซอร์เทียมที่ทำงานกันหนักมากมาด้วยกันเป็นเวลานานนะคะsupport โดย EU FP7 นะคะที่ทำให้เรามี sample ที่precious และน่าสนใจมากเหล่านี้ขึ้นได้ที่จะทำโปรเจกต์นี้ต่อไปได้นะคะทั้งอาจารย์ประตาปอาจารย์อนวัฒน์ดร.ริกพอลอาจารย์สว่างจิตทวัชชัยแล้วก็ทุกๆคนในแล็บนะคะที่ช่วยกันเก็บแซมเปิลนี้ค่ะก็น่าจะล่วงเวลามาพอสมควรค่ะขออนุญาตสไลด์สุดท้ายคือใครสนใจ single cell study นะคะก็สามารถติดต่อมาได้ที่ทั้งอาจารย์วโรดมแล้วก็อาจารย์พรพันธ์เองค่ะที่อีเมลแอดเดรสนี้ค่ะขอบคุณมากๆค่ะขอบคุณทั้งสองอาจารย์ทั้งสองท่านเลยนะคะอาจารย์พรพันธ์กับอาจารย์วโรดมนะคะเพื่อไม่ให้เป็นการเสียเวลาขออนุญาตนะคะเรียนเชิญนักวิจัยอีกท่านหนึ่งเลยนะคะมาจากอีกหนึ่งโครงการภายใต้ Joint Health Call ระหว่าง MRC กับสวทช.เหมือนกันนะคะขออนุญาตเรียนเชิญรองศาสตราจารย์ดร.อังคณาฉายประเสริฐนะคะอาจารย์มาจากคณะแพทยศาสตร์ศิริราชพยาบาลนะคะมหาวิทยาลัยมหิดลเหมือนกันค่ะขอเรียนเชิญอาจารย์เลยค่ะค่ะก็สวัสดีท่านอาจารย์แล้วก็ผู้เข้าร่วมประชุมทางออนไลน์ทุกท่านนะคะก่อนอื่นก็ต้องขอบคุณคุณพิจารณาแล้วก็ทางนิวตันฟันที่ได้เชิญให้มาแลกเปลี่ยนประสบการณ์และผลงานวิจัยที่ได้รับทุนสนับสนุนนะคะหัวข้อที่จะนำเสนอเป็นหัวข้อเรื่อง using whole genome sequencing to characterize drug resistant mycobacterium tuberculosisIn Thailand นะคะก็เป็นโครงการที่ก่อนอื่นจะต้องขอบพระคุณหน่วยงานที่สำคัญในลำดับแรกเนี่ยก็คือ Newton Fund ซึ่งมีองค์ประกอบโดยสองส่วนด้วยกันนะคะก็คือจาก Medical Research Council ของสหราชอาณาจักรกับทางสวทช.ประเทศไทยอันนี้เป็นหน่วยงานที่ให้ทุนส่วนหน่วยงานที่ร่วมกันในงานวิจัยครั้งนี้ก็มีหลายส่วนด้วยกันนะคะสไลด์ยังไม่ขึ้นนะคะก็คือมี London School of Hygiene and Tropical Medicine คณะแพทยศาสตร์มหาวิทยาลัยมหิดลกองวัณโรคกรมควบคุมโรคกระทรวงสาธารณสุขคณะแพทยศาสตร์มหาวิทยาลัยขอนแก่นทุนวิจัยวัณโรคด้วยยาสิริราชมูลนิธิในพระอุปถัมภ์ธนาคารชีวภาพแห่งชาติแล้วก็หน่วยชีวสารสนเทศและการจัดการข้อมูลเชิงวิจัยของสิริราชนะคะการขอทุนนิวตันในครั้งนี้ก็ต้องย้อนไปตั้งแต่ปีคศ2013นะคะโปรเฟสเซอร์ทีโอยิกหญิงหรือเราเรียกย่อๆว่าโปรเฟสเซอร์ไววนะคะอาจารย์ไววได้เดินทางมาบรรยายที่สิริราชแล้วก็ในครั้งนั้นเนี่ยอาจารย์ก็มาปรึกษาว่าอยากจะทำเรื่องจีโนมของเชื้อก่อโรคในอาเซียนแล้วก็ทำเป็นฐานข้อมูลในระดับอาเซียนภูมิภาคไว้
ตัวเองก็สนใจก็เลยเสนอว่าเราขอเริ่มทำเชื้อวัณโรคที่ดื้อยาหลายขนานที่เรามีอยู่ในสต็อกคัลเจอร์ก่อนอาจารย์ก็กรุณาให้ส่ง DNA ไปทำ sequencing ที่ National University of Singapore นะคะโดยมีดร.ริกเนี่ยให้ความช่วยเหลือเสร็จนั้นจาก2013เนี่ยอาจารย์ก็มีการจัดเวิร์กช็อปในระหว่างวันที่2ถึง6กุมภาพันธ์ปี2015ชื่อ Pathogen Genomics Capacity Building Workshop in Southeast Asiaในครั้งนั้นอาจารย์ก็เชิญให้ไปร่วมในการทำเวิร์กช็อปด้วยแล้วก็ในการทำเวิร์กช็อปครั้งนี้ก็ได้พบกับProfessor Tani Clark ซึ่งมาร่วมเป็นวิทยากรนะคะอันนี้ก็เป็นภาพหมู่ของผู้เข้าร่วมอบรมแล้วก็ทีมวิทยากรพอดีอาจารย์คลาร์กเดินทางกลับไปก่อนวันที่เราจะถ่ายภาพหมู่นะคะถัดมาในปี2016อาจารย์ประพัฒน์และอาจารย์ธนีก็ได้รับทุนสนับสนุนจากนิวตันฟันแล้วก็ British Council ให้จัดการอบรมเรื่อง Genomic Epidemiology of Infectious Diseases Pathogen Genomic Capacity Building Workshop ทำระหว่างวันที่7ถึง11มีนาคมนะคะอาจารย์ไววายแล้วก็ริกก็มาร่วมในการอบรมครั้งนั้นด้วยส่วนตัวเองก็ได้รับเชิญให้นำเสนอผลงานที่เกี่ยวกับข้อมูลพันธุกรรมหรือลำดับเบสทั้งจีโนมของเชื้อวัณโรคดื้อยาซึ่งแพร่กระจายในครั้งนั้นนี่ก็เป็นภาพหมู่ของทีมผู้เข้าร่วมอบรมแล้วก็วิทยากรส่วนนี้ก็เป็นภาพของกัลยาณมิตรทั้ง3ที่ทำให้เกิดเป็นที่มาของการขอทุนวิจัยจากนิวตันฟันนะคะก็คืออาจารย์ไววายอาจารย์ประพัฒน์อาจารย์ไววายอาจารย์ประพัฒน์แล้วก็อาจารย์ธนีนะคะโดยในระหว่างที่ทางนิวตันฟันประกาศขอให้ส่งแบบข้อเสนอทุนวิจัยในปี2017เราก็ติดต่อกันทางอีเมลแล้วก็ร่วมกันพัฒนาข้อมูลเพื่อขอทุนวิจัยนะคะสับมิดไปที่ MRC ในนามของอาจารย์ธนีโดยใช้หัวข้อว่า using whole genome sequencingTo characterize drug-resistant mycobacterium tuberculosis in Thailand. แล้วต่อมาก่อนเมษายนค.ศ. 2018นะคะก็ได้ทราบจากผู้ประสานงานของสวทช.ว่าทางโครงการของเราได้รับทุนสนับสนุนโครงการนี้ก็มีชื่อภาษาไทยว่าการใช้ลำดับเบสทั้งจีโนมเพื่อศึกษาเชื้อวัณโรคดื้อยาในประเทศไทยทำไมเราถึงสนใจต้องศึกษาเชื้อวัณโรคทั้งที่วัณโรคเป็นโรคเก่าแก่องค์การอนามัยโลกเนี่ยเขาใช้ตัวชี้วัด3ตัวด้วยกันในการบอกถึงภาระของวัณโรคที่เป็นปัญหาในระดับโลกนะคะตัวชี้วัดแรกก็คือจำนวนผู้ป่วยวัณโรคตัวชี้วัดที่2ก็คือเชื้อวัณโรคที่ดื้อยาหลายขนานตัวที่3ก็คือผู้ป่วยวัณโรคที่ติดเชื้อ HIV ร่วมด้วยผลปรากฏว่าประเทศไทยจัดอยู่ใน1ใน14ประเทศใน Diamond Ring อันนี้นะคะที่มีภาระเรื่องวัณโรคสูงทั้งจำนวนผู้ป่วยมากผู้ป่วยวัณโรคติดเชื้อดื้อยาหลายขนาดเยอะแล้วก็ผู้ป่วยวัณโรคของเราก็ติดเชื้อ HIV ร่วมด้วยเรามีผู้ป่วยวัณโรคใหม่ปีหนึ่งประมาณ 100,000 คนผู้ป่วยวัณโรคเสียชีวิตปีละประมาณ 10,000 คนหมายความว่าในทุกวันเรามีคนไทยที่ตายจากวัณโรคประมาณวันละ3คนมากกว่าโควิด-19 ณปัจจุบันนะคะฉะนั้นแปลว่าวัณโรคยังเป็นโรคที่สำคัญควรจะต้องช่วยกันศึกษาวัตถุประสงค์ในการขอทุนครั้งนั้นเราเสนอไว้4ข้อด้วยกันอันแรกเลยก็คือสร้างองค์ความรู้ทางด้านพันธุกรรมแล้วก็เป็นเชิงระบาดวิทยาที่อาศัยข้อมูลของลำดับเบสทั้งจีโนมเพื่ออธิบายเรื่องการแพร่กระจายของเชื้อวัณโรคในประเทศไทยอันนี้ก็คือเพื่อที่จะสร้างโมเดลตอบให้กับทางกระทรวงสาธารณสุขว่าเขาควรจะมีวิธีบริหารจัดการป้องกันการแพร่กระจายของเชื้อวัณโรคที่ดื้อยาหลายขนานที่เป็นซูเปอร์สเปรดเดอร์เนี่ยได้อย่างไร
ในข้อที่2แน่นอนทางสหรัฐอาณาจักรโดยทีมของ Professor Tony Clark เนี่ยมีองค์ความรู้มีเทคโนโลยีที่พัฒนาไปไกลกว่าของประเทศไทยมากเราก็มุ่งหวังเรื่องของเทคโนโลยี transfer ที่จะเกิดขึ้นในระหว่างการทำวิจัยข้อที่3เรามุ่งหวังไม่เพียงแต่ทำให้เกิดความร่วมมือในการวิจัยระหว่างประเทศไทยกับสหราชอาณาจักรแต่เราต้องการให้เกิดความร่วมมือมีเครือข่ายวิจัยเกิดขึ้นภายในประเทศระหว่างหน่วยงานต่างๆที่สนใจงานด้านวัณโรคด้วยกันและข้อสุดท้ายการที่เราขอทุนทำวิจัยเพื่อศึกษาลำดับเบสของเชื้อวัณโรคที่ดื้อยาในประเทศไทยเรารู้ว่าจะเกิดข้อมูลอันมหาศาลจากการศึกษาลำดับเบสทั้งจีโนมของเชื้อนับเป็นพันไอโซเลตเพราะฉะนั้นเราควรจะทำดัตต้าเบสที่เป็นมาตรฐานเพื่อเผยแพร่ข้อมูลเหล่านี้สำหรับนักวิจัยต่อไปในอนาคตการศึกษาของเราทำมาครบ3ปีพอดีนะคะในเดือนนี้เราได้ทำการศึกษาเชื้อในสต็อกคัลเจอร์ของทุนวิจัยวัณโรคดื้อยาไปมากกว่า 1,400 กว่าตัวอย่างจาก55จังหวัดในประเทศไทยการศึกษาลำดับเบสทำให้เราจำแนกเชื้อวัณโรคออกได้เป็น4 lineage ด้วยกันภาพนี้แสดงแผนที่ประเทศไทยและการแพร่กระจายของเชื้อวัณโรค lineage ต่างๆนะคะโดยเราพบว่า lineage 2พบมากในประเทศไทยในกลุ่มเชื้อวัณโรคดื้อยาหลายขนาดแล้วก็มีการแพร่กระจายไปในหลายจังหวัดทั่วประเทศอันที่มีสีเนี่ยคือเราพบเชื้อนะคะส่วนที่ดำๆเนี่ยคือเรายังไม่มีเชื้อจากจังหวัดนั้นๆมาทำการศึกษาใน lineage ถัดมาก็จะเป็น lineage ที่1และ4ซึ่งพบรองลงมาจาก lineage ที่2ก็กระจายอยู่ในหลายจังหวัดในประเทศไทยเราพบเชื้อใน lineage 3ซึ่งเป็นเชื้อส่วนใหญ่ที่พบในยุโรปและอเมริกาเนี่ยเพียง1 isolateที่กาญจนบุรีเชื้อทั้งหมดที่อยู่ใน4 lineage นี้สามารถแบ่งย่อยออกไปตามลำดับเบสโดยการจัดจำแนกอีกครั้งหนึ่งเนี่ยออกไปเป็น27 sub lineage แล้วก็มีการพบในจังหวัดต่างๆเนี่ยที่แตกต่างกันทั้งชนิด diversity ของเชื้อนะคะในการวิเคราะห์เบื้องต้นประมาณ700กว่า isolate นะคะภาพนี้แสดงphylogenetic tree ของเชื้อที่เราวิเคราะห์ในเบื้องต้นวงในที่เป็นสีน้ำเงินเข้มสีน้ำตาลหรือสีแดงเข้มเนี่ยแสดงถึง lineage ของเชื้ออันนี้ก็เป็น lineage 1อันนี้ก็เป็น lineage 4ส่วนที่เห็นมากๆเป็นสีน้ำสีแดงเข้มเนี่ยก็เป็น lineage 2ใน lineage 2เวลาที่เราดูทรีไปเนี่ยเราจะเห็นว่ามีกลุ่มก้อนของเชื้อที่เกือบเหมือนกันเลยนะคะหรือต่างกันน้อยมากกลุ่มนี้วงนอกที่แสดงถึงผลการดื้อยาที่ใช้ในการรักษาเชื้อวัณโรคถ้าเป็นสีดำแปลว่าไม่ดื้อยาสีแดงเป็น multiple drug resistant หรือเชื้อวัณโรคดื้อยาหลายขนาดสีน้ำเงินเป็นเชื้อวัณโรคดื้อยาหลายขนาดขั้นรุนแรงส่วนสีเขียวกลุ่มนี้ค่ะเป็นเชื้อวัณโรคดื้อยาหลายขนาดขั้นรุนแรงมากนะคะจะเห็นได้ว่าเรามีคลัสเตอร์ของเชื้อที่ดื้อยาแล้วก็เหมือนกันเลยเนี่ยอยู่สองกลุ่มที่วงไว้ตรงนี้กับตรงนี้นะคะแล้วก็เชื้อที่เป็นกลุ่ม XCRTB เนี่ยเราพบใน4จังหวัดคือกาญจนบุรีสุพรรณบุรีราชบุรีแล้วก็ฉะเชิงเทราส่วนเชื้อที่เป็น MDR-TB หรือดื้อยาไหลขนานพบกระจายมากกว่านะคะการวิเคราะห์ลึกลงไปในกลุ่มของ XCRTB เราพบเชื้อทั้งหมดในเวลา12ปีที่อยู่ใน Stock Culture เนี่ย37 isolate เป็นเชื้อ genotype ที่ไม่ค่อยพบในโลกนี้แต่พบได้ก็คือเป็นโปรโตเปจิ้งจีโนไทป์นะคะเราพบทั้งหมด37 isolate แล้วก็ไปเอาข้อมูลที่อยู่ในฐานข้อมูลสาธารณะอีก19 isolate มาศึกษาเปรียบเทียบทำ phylogenetic tree ก็จะเห็นได้ว่ากลุ่มก้อนของเชื้อที่พบแพร่กระจายในคนไทย
ป็นกลุ่มก้อนพิเศษที่แตกต่างจากเชื้อที่พบในที่อื่นๆทั่วโลกนะคะแต่ก็มีเชื้อกลุ่มที่พบในประเทศไทยและพบเหมือนกันในต่างประเทศด้วยผลงานอันนี้ทำให้เราเปลี่ยนแนวคิดที่ว่าผู้ป่วยวัณโรคดื้อยาเกิดจากการที่ผู้ป่วยไม่มีความเข้าใจไม่กินยาให้ต่อเนื่องทำให้เชื้อพัฒนามีมิวเทชันแล้วเกิดดื้อยาทำให้รักษายากขึ้นแต่ข้อมูลของเราเนี่ยบอกว่านั่นเป็นเพียงหนึ่งเหตุที่ทำให้เกิดเชื้อดื้อยาแต่อีกหนึ่งเหตุที่เกิดจากผลของการศึกษาวิจัยของเราครั้งนี้เนี่ยเกิดจากเชื้อดื้อยาแพร่ไปจากคนที่ป่วยคนแรกไปให้คนอื่นๆเพราะการที่ผู้ป่วยหลายๆคนจะมีเชื้อซึ่งมีพันธุกรรมเหมือนกันเกือบ 100% คือมีสนิปหรือซิงเกิลนิวโครไทด์โพลิมอร์ฟิซึมที่ต่างกันเพียงไม่ถึง12สนิปเนี่ยมันเป็นไปได้ยากมากถ้าเขาจะมีมิวเทชันจากเชื้อตั้งต้นแล้วค่อยเป็นค่อยไปนะคะเหตุผลที่จะเป็นไปได้มากที่สุดก็คือเขารับเชื้อซึ่งดื้อยามาแล้วแล้วก็พอตอนเขาป่วยยังไม่ทันรักษาเลยก็ติดเป็นเชื้อดื้อยาไปแล้วข้อมูลตรงนี้ก็จะมีความสำคัญในเชิงนโยบายที่มอบให้กับทางกระทรวงสาธารณสุขนะคะเพื่อไปวางแผนทำยุทธศาสตร์ในการป้องกันการแพร่กระจายของวัณโรคดื้อยาหลายขนาดในประเทศไทยต่อไปอันนี้รายละเอียดเรื่องวิธีการผลต่างๆก็ไปอ่านได้จากต้นฉบับของงานตีพิมพ์นะคะงานที่2ก็เป็นการศึกษาเชื้อต่อเนื่องมาอีก4ปีก็คือเป็นเชื้อที่รวบรวมได้ในปี2014ถึง2017เป็นเชื้อดื้อยาที่เพาะขึ้นทั้งหมดประมาณ 2,000 กว่าตัวอย่างแต่เราได้มีการสุ่มทางสถิติเลือกมาเพียง579ตัวอย่างนะคะแล้วก็มาทำการศึกษาลำดับเบสทั้งจีโนมเช่นเดียวกันข้อมูลอันนี้ก็ยิ่งเป็นการยืนยันว่าเรามีกลุ่มก้อนของเชื้อก่อวัณโรคที่ดื้อยาหลายขนาดแพร่กระจายอยู่ในประเทศไทยนะคะมีตั้งแต่กลุ่มก้อนขนาดเล็กมีประมาณ 2-3 ไอโซเลตจนถึงกลุ่มก้อนขนาดใหญ่มีมากกว่า30ไอโซเลตเชื้อในกลุ่มก้อนเหล่านี้แพร่กระจายทั่วประเทศบางกลุ่มก้อนก็แพร่เฉพาะจังหวัดเป็นเฉพาะที่แต่บางกลุ่มก้อนก็แพร่กระจายไปทั้งภาคเหนือภาคใต้ภาคกลางซึ่งอันนี้ก็แสดงให้เห็นว่าปัญหาเรื่องการป้องกันและควบคุมวัณโรคของเรายังต้องดำเนินการอย่างให้มีประสิทธิภาพมากขึ้นกว่านี้เช่นเดียวกันนะคะถ้ารายละเอียดขอให้ไปดูในเอกสารตามที่อ้างอิงในสไลด์นอกเหนือจากผลงานวิจัยที่เราได้ตีพิมพ์เผยแพร่ไปแล้วเราก็มีการสร้างเครือข่ายนักวิจัยที่สนใจงานด้านเดียวกันคือด้านวัณโรคในประเทศไทยก็ประกอบด้วยนักวิจัยจากมหาวิทยาลัยมหิดลทั้งคณะแพทย์ทั้งคณะวิทย์จากมหาวิทยาลัยเชียงใหม่จากจุฬาลงกรณ์มหาวิทยาลัยมหาวิทยาลัยขอนแก่นนะคะมหาวิทยาลัยสงขลานครินทร์ร่วมกับไบโอเทคและกองวัณโรคโดยประสบการณ์การทำงานวิจัยของเราสิ่งที่ยากก็คือการวิเคราะห์ข้อมูลหลังจากที่เราได้ลำดับเบสทั้งจีโนมแล้วก็ได้คุยกันกับทางทีมวิจัยของธนาคารชีวภาพแห่งชาติว่าเราควรจะพัฒนา MTB platform หรือ pipeline เพื่อช่วยนักวิจัยและนักระบาดวิทยาในการสอบสวนเรื่องโรคของการแพร่ระบาดของวัณโรคนะคะก็อันนี้ก็จะแบ่งออกเป็น2ส่วนด้วยกันก็คือเพื่อสนับสนุนงานวิจัยแล้วก็เพื่อสนับสนุนการควบคุมและป้องกันโรคของทางกระทรวงสิ่งที่จะได้จากแพลตฟอร์มคืออะไรบ้างก็คือข้อมูลว่าเชื้อวัณโรคนั้นดื้อยาอะไรบ้างอันนี้หมอก็จะได้เอาผลไปช่วยเลือกยาในการรักษาผู้ป่วยอันที่2บอกถึงลินีเอจของเชื้ออันนี้ก็เป็นข้อมูลเชิงระบาดวิทยาเพื่อให้เรารู้ว่ามี diversity ของเชื้อมีการเปลี่ยนแปลงไหมอันถัดไปก็คือดูความสัมพันธ์เชิงวิวัฒนาการหรือดู phylogenetic tree แล้วก็ดูเรื่องของการแพร่ระบาด
สุดท้ายก็คือสามารถระบุสถานที่ที่พบผู้ป่วยที่มีการติดเชื้อเป็นกลุ่มก้อนเพื่อช่วยให้นักระบาดลงไปทำการสอบสวนโรคและทำการป้องกันได้รวดเร็วอย่างมีประสิทธิภาพนะคะข้อมูลต่างๆเหล่านี้ในเบื้องต้นระวังว่าจะเป็นประโยชน์ต่อนักวิจัยไทยแต่ในอนาคตจะเป็น Open Platform ที่ให้เพื่อนนักวิจัยในอาเซียนของเราที่มีปัญหาเรื่องวัณโรคเหมือนกันเนี่ยจากเมียนมาลาวเวียดนามพม่าอินโดมาใช้ได้นะคะนอกเหนือจากสิ่งทั้งสองที่กล่าวมาในเรื่องของเทคโนโลยีทรานสเฟอร์ผ่านเรื่องของความร่วมมือหรือ collaboration ก็ได้รับความอนุเคราะห์จาก Professor ธนีคลาร์กนะคะเชิญนักวิจัยรุ่นกลางของเราสองคนคือดร.เกียรติชัยและดร.ประภาพรให้ไปเข้าคอร์สอบรมเรื่องโอมิกเทรนนิ่งเป็นเวลา3วันในเดือนกันยายนคศ2019หลังจากที่จบคอร์สทั้งสองท่านก็นำข้อมูลที่เราได้จากการทำแลบวิจัยที่ประเทศไทยเนี่ยไปวิเคราะห์เพิ่มเติมกับทีมของ Professor ธานีนะคะคือดร. Jody Phelan ก็วิเคราะห์เพื่อที่จะแปลผลงานต่างๆที่เราได้ซึ่งสุดท้ายผลนั้นก็ออกมาเป็นพับลิเคชันทั้งสองที่ได้นำเสนอไปนอกจากนี้ก็ยังสอนเกี่ยวกับเรื่องเขียนสคริปต์เพื่อไปแอพพลายในการทำเรื่องโฮจีโนมซีเควนซ์แอนาลิซิสนะคะหลังจากที่ทั้งสองท่านกลับมาเราก็วางแผนว่าเราจะต้องเผยแพร่ความรู้นี้ให้แก่นักวิจัยไทยในประเทศแล้วก็ประเทศเพื่อนบ้านโดยเราจะจัดเวิร์กช็อปครั้งแรกคือเนื่องจากเราได้ทุน3ปีแล้วก็ขยายเป็น4ปีเราก็คิดว่าเราจะจัดเวิร์กช็อป2ครั้งเพื่อสร้างคนที่มีความรู้ด้านนี้ให้มากพอเท่าที่จะทำได้ในเวลาที่จำกัดก็ The First TB Workshop เราชื่อว่า TB Whole Genome Sequencing Analysis Principle and Application แล้วก็ในวงเล็บ TB 2020โดยเราหวังว่าเราจะจัดครั้งที่2 2021นะคะก็ประกาศหาสปีกเกอร์เรียบร้อยหัวข้อเรียบร้อยรับสมัครว่าจะรับคนเข้าฟังเลคเชอร์ประมาณ70คนทำปฏิบัติการด้วยคอมพิวเตอร์ทำแอนาลิซิสจริงๆจากตัวอย่างเนี่ย20คนผลตอบรับก็ดีมากนะคะได้ตามเป้าในเดือนมกราคม2020แต่พอเดือนกุมภาพันธ์2020คณะก็มีประกาศว่าขอให้งดเรื่องการประชุมสัมมนาทั้งหมดรวมทั้งเวิร์กช็อปที่จะต้องมีการรวมกลุ่มคนจำนวนมากก็เลยเป็นเหตุให้เราต้องเลื่อนการจัดเวิร์กช็อปครั้งนั้นไปเราหวังว่าปลายปีนี้สถานการณ์โควิด-19 น่าจะดีขึ้นและเราน่าจะสามารถจัดเวิร์กช็อปเพื่อเผยแพร่ความรู้ในส่วนนี้ได้นะคะก่อนสุดท้ายก็คือสรุปว่าใน3ปีที่ผ่านมาด้วยทุนวิจัยของนิวตันฟันเราทำอะไรไปบ้างอันดับแรกเลยเราได้ศึกษาโฮจีโนมซีเควนซ์ของเชื้อวัณโรคเชื้อวัณโรคดื้อยาไหลขนานดื้อยาไหลขนานขั้นรุนแรงและดื้อยาไหลขนานขั้นรุนแรงมากในประเทศไทยไปมากกว่า 1,437 ตัวอย่างเราได้ตีพิมพ์ผลงานที่ทำให้เห็นว่ามี clonal outbreak ของ MDR และ XCRTB ในประเทศไทย1เรื่องใน Emerging Infectious Disease Journal อีก1เรื่องใน Emerging Microbe and Infections ลำดับที่3สิ่งที่เราได้ทำก็คือพัฒนานักวิจัยรุ่นกลางเพื่อให้เป็นเทรนเนอร์2ท่านด้วยกันก็คือดร.เกียรติชัยฟักศรีจากคณะแพทยศาสตร์มหาวิทยาลัยขอนแก่นและดร.ประภาพรศรีโลหะสินจากศิริราชนะคะทั้งสองท่านนี้ก็เราคาดหวังว่าจะเป็นเทรนเนอร์ร่วมกับทีมของสหราชอาณาจักรในการฝึกอบรมให้แก่นักวิจัยท่านอื่นๆต่อไปในอนาคตในข้อที่4เราก็มีคอลลาเบเรชั่นอย่างดีระหว่างประเทศไทยกับสหราชอาณาจักรซึ่งก็ต้องขอขอบพระคุณท่านอาจารย์ธนีคลาร์กไว้ณที่นี่อีกครั้งหนึ่งท่านได้ให้ความช่วยเหลืออย่างดีมาก
ผ่านทางโครงการความร่วมมือและทุนวิจัยที่ได้รับจากนิวตันฟันครั้งนี้นะคะทั้งเทรนโคนทั้งช่วยทำซีเควนซิ่งให้ช่วยซัพพอร์ตในเรื่องของบัดเจ็ตในส่วนที่จะต้องทำซีเควนซิ่งที่ทางอังกฤษเราก็หวังว่างานวิจัยของเราจะเป็นส่วนหนึ่งที่ทำให้ยุทธศาสตร์ของการยุติปัญหาวัณโรคขององค์การอนามัยโลกเนี่ยบรรลุวัตถุประสงค์ได้ภายในปี2030ข้อสุดท้ายเลยที่เราคิดว่ามีความสำคัญเพราะว่าประเทศไทยเรายังขาดบุคลากรที่มีความรู้ความสามารถในการวิเคราะห์ข้อมูลทั้งจีโนมของเชื้อต่างๆรวมทั้งเชื้อวัณโรคนะคะก็จำเป็นที่ต้องพัฒนาโดยอาศัยความร่วมมือและก็ทีมของอาจารย์ธนีคลาร์กเนี่ยที่จะช่วยเราเป็นส่วนใหญ่อาจารย์ให้ความกรุณาต่อทีมที่ประเทศไทยมากเพราะว่าตัวเองได้ร่วมกับอาจารย์วีรศักดิ์ที่มหาวิทยาลัยสงขลานครินทร์ขอทุนทำ TB Training สำหรับ Researcher ในประเทศเมียนมาไทยแล้วก็ประเทศอินโดนีเซียนะคะเราได้รับทุนเฟสที่1ครบไปแล้ว5ปีขณะนี้เรายื่นขอทุนในเฟสที่2อีก5ปีอาจารย์ธนีคลาร์กเนี่ยก็กรุณารับเป็นเมนทอร์ให้กับนักวิจัยรุ่นใหม่ที่เราจะเทรนในเฟสที่2แต่เรายังไม่ทราบผลทุนณขณะนี้นะคะอยู่ระหว่างการพิจารณาท้ายที่สุดถึงเราจะไม่เห็นหน้ากันแต่ว่าท่านก็คงได้ยินเสียงนะคะก็ขอขอบคุณท่านผู้เข้าร่วมประชุมทุกท่านทางออนไลน์นะคะที่กรุณาอยู่ฟังจนถึงวินาทีนี้แล้วก็ที่ขาดไม่ได้ต้องขอบคุณอีกครั้งก็คือทีมกัลยาณมิตรทั้ง3ท่านนะคะก็คืออาจารย์ธนีคลาร์กอาจารย์วัยวายจากสิงคโปร์แล้วก็อาจารย์ประพัฒน์จากศิริราชแล้วก็งานจะสำเร็จไม่ได้ถ้าไม่มีผู้ที่ลงมือช่วยในการทำงานวิจัยนะคะก็ขอขอบคุณดร.ประภพรจากศิริราชขอบคุณดร.เกียรติชัยจากขอนแก่นนะคะแล้วก็ดร.ฟิลเลนโจดี้ฟิลเลนจากสหราชอาณาจักรก็คงขอขอบคุณทุกท่านอีกครั้งไม่แน่ใจว่าจะมีเวลาให้ถามคำถามหรือเปล่าเพราะเวลาก็ล่วงเลยมาขอบคุณค่ะค่ะขอบคุณมากๆค่ะอาจารย์อังคณาฉายประเสริฐนะคะสำหรับท่านใดที่มีคำถามรบกวนทิ้งคำถามท่านไว้ที่ตรง Q&A นะคะที่เป็นแชทบ็อกซ์แล้วก็เดี๋ยวเราจะส่งผ่านให้กับทางนักวิจัยแต่ละโครงการนะคะเนื่องจากอย่างที่อาจารย์แจ้งให้ทราบว่าเวลามันล่วงเลยมาแล้วขออนุญาตนะคะไปสู่อีกเซสชันหนึ่งซึ่งจะเป็นในเรื่องของงานวิจัยเหมือนกันเป็นโรคที่อยู่ในสัตว์นะคะซึ่งก็จะสามารถติดต่อมาทางคนได้นะคะก็จะเป็นในส่วนของที่เป็นหมูกับไก่นะคะเป็นสัตว์ปีกกับสัตว์สีเท้านะคะโปรแกรมนี้เนี่ยจะพิเศษกว่า2โปรแกรมที่เราได้ฟังความก้าวหน้ามาเพราะว่าทั้ง2โปรแกรมเนี่ยจะเป็นbilateral collaboration ก็คือเป็นไทยกับอังกฤษนะคะแต่ว่าโปรแกรมนี้เนี่ยจะเป็น multilateral collaboration ก็คือมีประเทศอังกฤษมีนักวิจัยประเทศอังกฤษประเทศจีนฟิลิปปินส์ประเทศไทยนะคะร่วมกันพัฒนาข้อเสนอโครงการนะคะแล้วแต่ว่าในแต่ละข้อเสนอโครงการเนี่ยแต่ประเทศไหนจะจับมือกันบ้างนะคะแล้วก็ส่งข้อเสนอโครงการนะคะส่งให้กับกองทุนนะคะวันนี้เนี่ยจะเป็นตัวอย่างของโครงการซึ่งมีนักวิจัยไทยเนี่ยเข้าร่วมอยู่ในโครงการนั้นๆ นะคะจำนวน3โครงการนะคะขออนุญาตเริ่มที่โครงการแรกเลยเนื่องจากว่าเราค่อนข้างที่จะเลยเวลาตามกำหนดการมานะคะโครงการแรกเนี่ยจะมีนักวิจัยจากไบโอเทคนะคะก็คือดร.นันชยาวนาเสนนะคะจะมาเล่าให้เราฟังว่ารายละเอียดของโครงการของดร.เนี่ยเป็นอะไรยังไงบ้างนะคะแล้วก็มีความก้าวหน้าไปถึงไหนแล้วแล้วก็ผลที่ได้เป็นยังไงคะขอเรียนเชิญดร.นันชยาวนาเสนค่ะสวัสดีค่ะสวัสดีค่ะอาจารย์ค่ะเปิดเห็นแล้วค่ะโอเคค่ะอะไรขึ้นเรียบร้อยใช่ไหมเรียบร้อยแล้วค่ะชัดเจนค่ะได้ยินเสียงอาจารย์ชัดเจนด้วยค่ะ
ค่ะสวัสดีค่ะก็วันนี้จะเป็นอัปเดตนะคะของโครงการที่ได้รับทุนวิจัยจากนิวตันฟันนะคะก็จะเป็นหัวข้อเรื่องBroadly Protective Vaccine for Swine Reproductive and Respiratory Syndrome Virus and Swine Influenza Virus Infection นะคะโครงการนี้เป็นความร่วมมือ3ฝ่ายนะคะเป็นมีทางฝ่ายไบโอเทคของสวทช.นะคะแล้วก็เป็นคณะสัตวแพทย์ที่มหาวิทยาลัยเชียงใหม่แล้วก็ที่ Purbeck Institute ที่อังกฤษนะคะก็โครงการนี้นะคะก็จะพยายามที่จะพัฒนาวัคซีนต่อโรค2โรคนะคะที่เกิดขึ้นในสุกรนะคะโรคแรกนะคะคือ Porcine Reproductive and Respiratory Syndrome ถ้าเกิดจะเป็นตัวที่เป็นเชื้อก็จะมีคำว่าไวรัสเติมขึ้นมานะคะก็จะเรียกกันว่า PERS นะคะ PERS เนี่ยนะคะก็เป็นโรคที่เกิดในสุกรนะคะมีอยู่ทั่วไปในประเทศไทยและความจริงก็มีอยู่ในทั่วโลกนะคะคราวนี้โรคเพิร์สเนี่ยค่ะถ้าติดเชื้อแล้วเนี่ยหมูจะมีสุขภาพที่อ่อนแอลงนะคะแต่ก็ติดได้ทุกวัยของหมูเลยนี่ก็แล้วแต่ว่าอยู่ที่วัยไหนที่ติดเชื้อนะคะก็จะมีอาการแตกต่างกันไปแต่โดยรวมแล้วเนี่ยถ้าไม่ใช่ตัวไฮแพดเพิร์สเนี่ยก็จะไม่ค่อยทำให้หมูตายแต่จะมีผลกระทบทางเศรษฐกิจที่หมูการผลิตหมูจะน้อยลงหมูอ่อนแอลงติดเชื้อได้ง่ายขึ้นนะคะน้ำหนักตัวลดลงอะไรอย่างนี้นะคะและอีกโรคหนึ่งนะคะที่ก็พบเจอได้เช่นกันในประเทศไทยนะคะก็คือสวายอินฟลูเอนซ่าหรือไข้หวัดบางคนเรียกเป็นไข้หวัดในสุกรนะคะไข้หวัดใหญ่ในสุกรก็อีกเช่นเดียวกันค่ะถ้าเกิดไม่ใช่เป็นไฮแพดเพิร์สเนี่ยส่วนมากหมูก็จะไม่ตายแต่ก็จะมีอาการที่ทำให้หมูอ่อนแอลงทำให้ผลผลิตต่ำลงน้ำหนักลดลงนะคะก็อาจจะมีไข้มีอาการไอซึ่งโรคนี้นะคะปัจจุบันก็ยังมีวัคซีนใช้กันอย่างไม่แพร่หลายประเทศไทยจะไม่ค่อยได้ใช้วัคซีนกันเท่าไหร่แล้วก็แต่ว่าก็ยังเป็นโรคที่เราอาจจะต้องควบคุมให้ดีหน่อยเพราะว่ามันก็เป็นโรคเดียวกับไข้หวัดใหญ่ในคนซึ่งในหมูเนี่ยอาจจะเป็นเชื้อคนละตัวแต่ว่าก็จะมีการเกิดการผสมพันธุ์ก็เกิดการเรียกว่าเป็น reabsorption ของเชื้อไวรัสได้ในหมูนะคะถ้าเกิดหมูรับเชื้อมาจากนกหรือไก่หรือว่ารับมาจากคนเนี่ยก็จะเกิดการผสมสายพันธุ์ของไวรัสขึ้นได้ในหมูนะคะเพราะฉะนั้นเพื่อเป็นการป้องกันโรคในระยะยาวเนี่ยเราอาจจะต้องมีการควบคุมโรคนี้ในสุกรให้ดีขึ้นเช่นกันนะคะโดยในโครงการนี้นะคะจะแบ่งเป็น2ส่วนใหญ่ก็คือในเรื่องการพัฒนาวัคซีนเนี่ยจะเป็นในส่วนของที่ไบโอเทคทำร่วมกับมช.นะคะแต่เราก็ได้มีผู้เชี่ยวชาญที่เพอร์ไบที่ประสบการณ์ในด้านการทำงานของสองโรคในทำการทำงานในโรคสองโรคนี้นะคะจากเพอร์ไบนะคะก็มาช่วยให้ความเห็นแล้วก็เราก็มีการแลกเปลี่ยนเชื้อต่างๆไปที่เพอร์ไบนะคะเพอร์ไบเนี่ยส่วนงานของเพอร์ไบเนี่ยเขาก็จะดูลงไปในเรื่องของแมคานิซึมโดยที่เขาเจาะจงลงไปที่ว่าถ้าเกิดโรค2โรคนี้ทั้งเพิร์สและก็สวายฟลูเนี่ยมาติดร่วมกันแล้วจะเกิดอะไรขึ้นวัคซีนที่ใช้ในเพิร์สมันจะดีขึ้นหรือแย่ลงยังไงถ้ามีสวายฟลูติดเชื้อเข้ามาร่วมด้วยนะคะดังนั้นการทำงานของทั้ง3ฝ่ายเนี่ยก็จะมีการพูดคุยกันอยู่ตลอดเวลาว่าผลเราเป็นยังไงแล้วเราสามารถมาแปลผลจากอีกฝ่ายหนึ่งเอาความรู้มาประยุกต์ใช้ในการทดลองร่วมกันนะคะก็อันนี้วันนี้ก็คือเวลาเราไม่ค่อยเยอะนะคะก็จะขอเน้นไปที่ตัวสวายฟลูวัคซีนก่อนนะคะก็คือตัวสวายฟลูเนี่ยค่ะก็คืออย่างที่เกริ่นไปนะคะก็คือจะมีความจำเป็นเพราะว่าสายพันธุ์ที่แพร่กระจายอยู่ในสุกรหรือแม้ในคนโดยรวมเนี่ยเราก็จะเห็นว่ามันจะมีการเปลี่ยนแปลงตลอดเวลาเนื่องจากไวรัสอินฟลูเอนซ่านะคะเป็นไวรัสที่มี8เซกเมนต์ถ้าสมมติว่าเข้ามารวมกันอยู่ในเจ้าบ้านคนสัตว์เจ้าบ้านหรือไม่เป็นโฮสต์เดียวกันเนี่ยนะคะก็อาจจะเกิดการรีแอซอร์ทแทนขึ้นมาได้นะคะเกิดเป็นไวรัสลูกผสมตัวใหม่เพราะฉะนั้นสายพันธุ์ของไวรัสเนี่ยก็จะมีการเปลี่ยนแปลงกันไปตลอดเวลาอันนี้เป้าหมายของโครงการนี้ก็คืออยากจะพัฒนาวัคซีนที่สามารถป้องกัน
ไวรัสอินฟลูเอนซ่าที่ข้ามสายพันธุ์ได้ดีขึ้นกว่าวัคซีนปัจจุบันนะคะโดยคอนเซ็ปต์ของวัคซีนตัวนี้ก็คือว่าจะเน้นไปที่วัคซีนที่กระตุ้นภูมิคุ้มกันชนิด T cell นะคะ cell mediated immunity นะคะโดยที่เรามีความรู้เบื้องต้นมาก่อนว่าถ้าเกิดใช้เป็น intranasal ฉีดเข้าไปทางจมูกเนี่ยค่ะเราจะมีการกระตุ้นภูมิคุ้มกันในชนิด T cell ได้ดีขึ้นนะคะโดยที่ถ้าเกิดจะทำให้วัคซีนปลอดภัยเนี่ยก็ได้มีการพัฒนาเป็นซิงเกิลไซเคิลแปลว่าวัคซีนไวรัสเนี่ยเข้าไปสู่เจ้าบ้านแล้วสามารถแบ่งตัวไม่สามารถเพิ่มปริมาณไวรัสได้แต่สามารถเข้าไปและผลิตโปรตีนให้ภูมิคุ้มกันเราเห็นและสร้างภูมิคุ้มกันขึ้นมาต่อสู้กับโรคไวรัสนั้นได้นะคะโดยคอนเซปต์เนี้ยก็คือจะใช้ให้ T cell cell mediated immunity เนี่ยสร้างภูมิคุ้มกันต่อโปรตีนที่อยู่ข้างในซึ่งมันจะคอนเสิร์ฟระหว่างสายพันธุ์ต่างๆจะมีหน้าสายพันธุ์ต่างๆจะมีโปรตีนที่หน้าตาคล้ายคลึงกันเพราะฉะนั้นภูมิคุ้มกันที่ถูกสร้างขึ้นมาเนี่ยก็จะสามารถป้องกันได้หลายสายพันธุ์นะคะโดยองค์ความรู้เริ่มต้นเนี่ยเรามาจากคอลแลบอเรเตอร์ที่เพอร์ไบนะคะดร.เอลมาชิเลียนเนี่ยค่ะก็คือได้ทำผลงานวิจัยออกมาว่าถ้าทำซิงเกิลไซเคิลฟลูเนี่ยค่ะโดยเขาเอาโปรตีนตัวเดิมที่อยู่บนผิวของไวรัสคือ HA เนี่ยทำให้ไม่สามารถแสดงมาอยู่บนผิวได้ให้อยู่เฉพาะในเซลล์เนี่ยก็จะกลายเป็นซิงเกิลไซเคิลไวรัสแล้วพัฒนาเป็นวัคซีนขึ้นมาแล้วเขาก็ได้เอาไปฉีดทดลองในสัตว์หลายประเภททั้งหนูทั้งเฟอร์เรตแล้วก็ในสุกรนะคะก็ได้ผลเบื้องต้นมาว่าสามารถป้องกันไวรัสข้ามสายพันธุ์ได้โดยที่เขาเห็นผลชัดเจนในหนูและในเฟอร์เรตแต่ในหมูเนี่ยเห็นผลไม่ค่อยชัดเจนเท่าไหร่นะคะนี่เราก็เลยอยากจะต่อยอดว่าถ้าเกิดผลในหมูไม่ชัดเจนเนี่ยเราสามารถเพิ่มอีกขาหนึ่งของภูมิคุ้มกันคือพวกอินเทอร์เฟอโรนไทวันเข้าไปกระตุ้นภูมิให้สูงขึ้นได้ไหมเพราะว่าอาจจะทำให้วัคซีนนี้มีประสิทธิผลที่ดีขึ้นนะคะเราก็เลยต่อยอดจากตัว S ฟลูของทางเพอร์ไบนะคะโดยที่1ทำให้เป็นสายพันธุ์จากประเทศไทยและ2เพิ่มแฟกเตอร์ที่กระตุ้นไทวันอินเทอร์เฟอโรนเข้าไปนะคะเป็น IRF นะคะก็อย่างตามภาพนี้ก็เป็นพาสเวย์ของไทวันอินเทอร์เฟอโรนก็จะมีตัว transcription factor ที่สามารถกระตุ้นไทวันอินเทอร์เฟอโรนขึ้นมาได้นะคะแล้วก็ใส่ตัวนี้เพิ่มเข้าไปในวัคซีนที่เป็นซิงเกิลไซเคิลของเรานะคะนี้พอที่ผ่านมานี่ก็คือได้ทำวัคซีนตัวนี้ขึ้นมาสำเร็จเป็นโปรโตไทป์อยู่ในแลบนะคะก็ได้นำไปทดสอบในหมูในห้องทดลองนะคะอันนี้ก็คือเป็นส่วนที่มหาวิทยาลัยเชียงใหม่คณะสัตวแพทย์นี่ได้เข้ามามีส่วนร่วมมีบทบาทอย่างสูงเลยนะคะอันนี้ขอเกริ่นนิดนึงซึ่งเป็นผลที่ดีมากในการที่เราได้มาจับมือกันนะคะก็คือว่าคณะสัตวแพทย์ซึ่งตอนนั้นห้องทดลองอาจจะไม่พร้อมที่จะเป็น DSL 2ก็เนื่องจากโครงการนี้นะคะก็ได้เงินสนับสนุนจากสวทช.เพิ่มเติมปรับปรุงห้องนะคะให้ตอนนี้กลายเป็น DSL 2ขึ้นมาพร้อมกับสำหรับการทดลองที่มีเชื้อประเภทอย่างนี้นะคะก็เนี่ยนะคะก็จะเป็นห้องที่มีการปรับปรุงเรียบร้อยแล้วและทางมช.ก็มีทีมงานที่จะเข้าไปดูแลการทดสอบอย่างใกล้ชิดและถูกต้องตามวิธีการการทำ BSL 2นะคะก็เราก็ได้นำวัคซีนตัวที่เราสร้างขึ้นมาไปฉีดนะก็มีตัว S flu นะคะที่เป็น single cycle ตัว S flu ที่มี IRF หรือลองใช้ร่วมกันที่เป็น S flu บวกร่วมกับตัวที่เป็น IRF นะคะแล้วดูภูมิคุ้มกันอันนี้เป็นการทดลองเบื้องต้นดูเฉพาะภูมิคุ้มกันเรายังไม่ได้ชาร์จในการทดลองนี้นะคะก็จะเห็นว่าวัคซีนฉีดเข้าไปแล้วเนี่ยอุณหภูมิหมูถ้ามีอาการข้างเคียงนะคะก็จะอุณหภูมิสูงกว่า40อันนี้เราดูก่อนว่าฉีดเข้าไปแล้วหมูแพ้หรือมีอาการอะไรหรือเปล่าก็ปรากฏว่าฉีดเข้าไปแล้วหมูก็ไม่ได้มีไข้อะไรก็ดูว่าเป็นซิงเกิลไซเคิลวัคซีนเนี่ยก็จะค่อนข้างจะปลอดภัยในการนำไปใช้อุณหภูมิไม่ได้สูงหลังจากได้รับวัคซีนแล้ว
นี้พอมาดูภูมิคุ้มกันเนี่ยค่ะก็คือสีฟ้าเป็นตัว Exclude สีเขียวเป็นตัว IRF ที่สร้างไทม์บอมในทุกรอนนะคะและสีแดงเนี่ยก็คือตัวที่ฉีดร่วมกันเอาตัว Exclude กับตัว IRF มาฉีดร่วมกันนี่ผลเบื้องต้นก็ชี้ว่าตัวสีแดงเนี่ยค่ะก็จะสร้างภูมิคุ้มกันได้สูงขึ้นมาเนี่ยนะคะก็คืออันนี้ถ้าดูด้วยนี่เป็น T cell response ที่ stimulate ด้วยตัวไวรัสหรือ stimulate ด้วยเปปไทด์ที่อยู่แถวล่างเนี่ยนะคะก็จะเห็นว่าโดยเฉพาะเซลล์ที่มาจากลิมโนดเนี่ยนะคะตรงนี้นะคะก็จะดูมีแนวโน้มที่จะสูงขึ้นเพราะอันนี้เป็นพรีลิมถ้าทำคำนวณทางสถิติอาจจะยังไม่ชัดเจนแต่เราก็เห็นว่ามีแนวโน้มที่ดีนะคะในการใช้ตัว IRF มากระตุ้นภูมินะคะทีนี้แต่ว่าปัญหาเนี่ยก็ยังมีอยู่เราก็คือตัว IRF เนี่ยถึงแม้จะดูว่ามีการกระตุ้นภูมิที่ดีแต่ว่าเราไม่สามารถเลี้ยงตัวนี้ได้ในระยะยาวคือเลี้ยงในห้องปฏิบัติการแล้วมีการหลุดตัวไวรัสไม่เสถียรนะคะก็เลยต้องมีการตอนนี้มีการปรับปรุงตัวเชื้อนี้ค่ะโดยที่เก็บตัว IRF ไว้แต่เราจะบังคับให้ตัวไวรัสเนี้ยเก็บยีนไว้โดยเอามาต่อกับยีนที่สำคัญต่อการโตของไวรัสก็คือตัว M2 แล้วตัด M2 ตั้งเดิมออกไปโดยที่เซกเมนต์นี้ของจีโนมของไวรัสเนี่ยจะต้องแสดงออกไปด้วยกันฉะนั้นการที่มันมียีนที่จำเป็นเนี่ยแทรกเข้ามาทำให้มันบังคับให้ตัว IRF ต้องมีการแสดงออกเพื่อที่ไวรัสจะโตได้ด้วยก็อันนี้เราได้ปรับปรุงไวรัสนี้เสร็จแล้วตอนนี้ก็กำลังรอที่จะทดสอบต่อไปอันนี้ขอเกริ่นว่าเราได้มีการขออนุมัติขยายโครงการต่อไปอีก1ปีนะคะเพราะว่าด้วยสาเหตุหลายๆอย่างเรื่องห้องปฏิบัติการมีการปรับปรุงแล้วก็เชื้อไวรัสไม่เสถียรก็มีการมีความล่าช้าในการทำงานเราขอขยายเพื่อที่จะทดสอบวัคซีนตัวนี้ให้เสร็จบรรลุตามเป้าหมายของโครงการอีกด้านหนึ่งของงานของที่เพอร์ไบต์นะคะนี่อาจจะมาขอสรุปความก้าวหน้าของทางฝั่งอังกฤษนะคะก็จะเป็นคำถามที่ว่าถ้าเอาสวายฟลูกับตัวเพิร์สมาอินเฟคติดพร้อมๆกันแล้วเนี่ยจะทำให้หูสุขภาพที่แย่ลงหรือเปล่านะคะเป็นข้อมูลเป็นองค์ความรู้ที่เราจะเอาเป็นใช้ในการพัฒนาวัคซีนต่อไปนะคะโดยที่ทางเพอร์ไบต์เนี่ยก็จะได้ทำการทดสอบว่าถ้าฉีดสวายฟลูอย่างเดียวเพิร์สอย่างเดียวหรือฉีดร่วมกันเนี่ยหูจะเป็นยังไงโดยที่สิ่งที่เขาเจอก็คือว่าการฉีดร่วมกันของเชื้อไวรัสสองตัวนี้กี้ลืมเกินไปนะคะว่าสองตัวนี้เป็นเชื้อไวรัสที่เก็บมาจากประเทศไทยนะคะก็คือว่าเก็บมาจากฟาร์มในประเทศไทยเราส่งเชื้อให้เขานะคะนี่เพราะข้อมูลที่ได้ตรงนี้ก็อาจจะนำมาแอพพลายกับความกับสถานการณ์การดูแลฟาร์มในประเทศไทยได้คราวนี้การติดเชื้อร่วมกันแล้วเนี่ยผลเป็นยังไงเขาก็เจอว่าไม่ได้ทำให้โรคแย่ลงไม่ได้ทำให้อาการติดเชื้อแย่ลงค่ะความมีไข้ก็ประมาณ1-2ตัวในทุกกลุ่มนะคะถ้าไปดูปอดเนี่ยก็ดูว่ามีรอยโรคปอดคือไม่ได้ต่างกันมากจากตัวที่เป็นเพิร์สเดียวๆนะคะถ้าเป็นตัวที่เป็นโคอินเฟคชันก็คือตัวสีแดงนี่นะคะติดเชื้อร่วมกันไม่ได้ดูมีอาการที่แย่ลงแต่ถ้ามาดูเชื้อไวรัสในสุกรหลักการติดเชื้อเนี่ยค่ะสีแดงที่เป็นตัวโคอินเฟคชันติดเชื้อร่วมกันเนี่ยดูอาจจะมีเชื้อไวรัสลดลงนิดนึงและที่เวลาที่5วันหลังการติดเชื้อนี่นะคะตัวอินฟลูเอนซ่าก็น้อยลงนะคะตัวเพิร์สก็ดูน้อยลงอันนี้จากในจมูกอันนี้จากในเลือดของตัวเพิร์สอันนี้ในปอดดูไม่ได้แตกต่างกันมากมีในปอดนี่ตัวเชื้อเพิร์สนี่อาจจะลดลงถ้ามีการติดเชื้อร่วมกันแต่พอมาดูในเรื่องของภูมิคุ้มกันเนี่ยปรากฏว่าการติดเชื้อร่วมกันเนี่ยทำให้ภูมิคุ้มกันมันถูกกระตุ้นมากขึ้นก็คงเพราะว่าอาจจะมีเชื้อไวรัสหลากหลายมันกระตุ้นภูมิได้เยอะขึ้นนะคะก็อันนี้นะคะก็อย่างที่วงไว้นะคะการติดเชื้อร่วมกันทำให้ทั้ง CD8 T cell CD4 T cell เนี่ยในบางไซโตไคน์ที่วัดเนี่ยมีการถูกกระตุ้นได้สูงกว่าการที่ถูกอินเฟคจากเชื้อไวรัสใดเชื้อไวรัสหนึ่ง
ในลักษณะเดียวกันถ้าดูอีลิสปอร์ตหรือตัวอีไลซ่าสีแดงที่เป็นการติดเชื้อร่วมกันก็จะดูมีการแสดงออกของภูมิคุ้มกันที่สูงขึ้นกว่าซิงเกิลอินเฟคชันเดียวๆนะคะดังนั้นงานวิจัยของทางอังกฤษเนี่ยก็จะพอสรุปได้ว่าการติดเชื้อร่วมกันของเพิร์สกับตัวสวายฟูเนี่ยไม่ได้ทำให้โรครุนแรงขึ้นในทางตรงข้ามการเชื้อไวรัสในสุกรเนี่ยดูจะลดลงโดยที่มันก็ correlate กลับไปกับที่ว่าภูมิคุ้มกันเนี่ยสูงขึ้นมาจะทำให้ control infection ได้ดีขึ้นซึ่งตรงนี้อาจจะไม่ตรงกับ paper อื่นๆที่คนอื่นเขาทำมาแต่เราก็คิดว่าเนื่องจากเชื้อที่เราใช้นี่เนี่ยค่ะไม่ได้ทำให้เกิดโรครุนแรงในขณะที่ paper อื่นอาจจะเอาเชื้อที่แรงกว่านี้พอของงานวิจัยของเราเนี่ยพอเป็นเชื้ออ่อนเชื้ออ่อนมาเจอกันภูมิคุ้มกันที่สูงขึ้นเนี่ยเหมือนก็ควบคุมการติดเชื้อได้ดีขึ้นนี่ทางอังกฤษเจอหนักกว่าเราค่ะทางอังกฤษเจอโควิดมีการปิดเชื้อไอ้มีการปิดห้องปฏิบัติการแบบจริงจังไม่ได้ไปทำงานเขาก็หยุดไปแล้วก็มีเทคนิคโควิดด้านทางห้องปฏิบัติการก็คือแบบมีน้ำรั่วอะไรเงี้ยค่ะเขาหยุดงานไปนานมากเขาก็ขอขยายโครงการต่อเหมือนกันเพื่อที่จะทำการทดลองให้ชัดเจนขึ้นโดยการทดลองถัดไปนี่เขาอยากจะดูผลระยะยาวว่าถ้าติดเชื้อร่วมกันระยะยาวแล้วจะเกิดอะไรขึ้นและอีกแง่นึงก็คือว่าจะดูว่าถ้าติดเชื้อร่วมกันหลังฉีดวัคซีนแล้วเนี่ยวัคซีนประสิทธิภาพจะด้อยลงหรือเปล่าอันนี้ก็เป็นอัปเดตคร่าวๆนะคะในช่วงที่ต่อระยะเวลาโครงการเนี่ยก็จะมีการทดสอบวัคซีนในประเทศไทยนี่ก็จะมีการทดสอบวัคซีนเพิร์สแล้วก็วัคซีนตัวที่ปรับปรุงแล้วของตัวไข้หวัดสุกรนะคะโดยนี่ค่ะเป็นสมหน้าของทีมงานนะคะทางเพอร์ไบก็มีดร.เอลมาชิเลียนดร.ไซมอนแฟมแล้วก็ดร.ทิฟฟานี่นะคะอันนี้ทางไบโอเทคสองท่านแล้วก็มีทีมงานที่ไบโอเทคด้วยนะคะแล้วก็อาจารย์สัตวแพทย์ที่มช.นะคะเป็นผู้ดูแลการทดลองที่มช.โดยที่มีทีมงานน้องๆมาช่วยจับหมูช่วยดูแลหมูตลอดการทดลองก็ทั้งนี้ก็ขอบคุณนิวตันฟันนะคะที่ให้โอกาสเราทั้ง3ฝ่ายได้มาเจอกันเป็นครั้งแรกที่เราได้ทำงานร่วมกันแล้วก็หลังจากนี้เราก็ได้มีการเขียนโครงการอื่นๆต่อเนื่องกันไปแล้วนะคะก็หวังว่าคราวหน้ามาอัปเดตก็จะได้เห็นผลการทดสอบวัคซีนที่ชัดเจนขึ้นขอบคุณมากค่ะที่ช่วยมาอัปเดตในวันนี้ค่ะขอบคุณเช่นกันค่ะขอบคุณดร.นัญชยามากๆเลยอะค่ะนะคะเพื่อไม่ให้เป็นการเสียเวลานะคะขออนุญาตไปที่โครงการต่อไปเลยนะคะขอเชิญรองศาสตราจารย์ดร.พรรณิกาฤทธิ์วิรุฒนะคะจากคณะวิทยาศาสตร์การแพทย์มหาวิทยาลัยนเรศวรค่ะอาจารย์คะพร้อมแล้วหรือยังเอ่ยอาจารย์พรรณิกาคะค่ะโอเคค่ะอาจารย์คะสวัสดีค่ะเห็นหน้าอาจารย์แล้วเดี๋ยวนะคะสักครู่นะคะได้ค่ะได้ค่ะไม่เป็นไรค่ะโอเคค่ะค่ะเรียนเชิญเลยค่ะอาจารย์ได้ยินนะคะได้ยินชัดเจนค่ะเห็นหน้าอาจารย์ชัดด้วยค่ะค่ะสวัสดีค่ะอาจารย์สวัสดีค่ะเห็นสไลด์ไหมคะชัดเจนค่ะสวัสดีค่ะท่านผู้เข้าร่วมประชุมทุกท่านนะคะวันนี้เนี่ยก็จะมาเล่าให้ฟังถึงโครงการที่ได้รับทุนวิจัยจากนิวตันฟันนะคะก็จะเป็นเรื่องของตามชื่อเลยนะคะชื่อเต็มๆเลยเนี่ยก็คือ China UK Thailand Program on Poultry Biosafety นะ for Salmonella E. coli และ Campylobacter นะคะเราจะเรียกย่อๆว่า
คลาสเซกนะคะตามชื่อนี้เลยนะคะก็เป็นโปรเจกต์ที่ร่วมมือกันระหว่าง3ประเทศนะคะโดยที่หัวหน้าโครงการเนี่ยก็จะคือ Professor Timothy Walsh ที่ UK นะคะแล้วก็จะมีผู้ร่วมงานที่จีนก็คือจางฉีนะคะแล้วก็ตัวเองเนี่ยอาจารย์พันธิกาลิปิลุนนะคะอยู่ที่มหาวิทยาลัยนเรศวรค่ะแล้วก็มีผู้ร่วมวิจัยอีกท่านหนึ่งนะคะก็คืออาจารย์ธาราดลเหลืองทองคำนะคะที่คณะสัตวแพทยศาสตร์จุฬาลงกรณ์มหาวิทยาลัยค่ะซึ่งตอนนี้เนี่ยนะคะในเรื่องของเชื้อดื้อยาต้านจุลชีพเนี่ยเรารู้กันแล้วว่ามันมีอยู่ทุกที่นะคะไม่ใช่แค่ในโรงพยาบาลเท่านั้นเนี่ยแต่ว่ามันก็จะพบในสิ่งแวดล้อมในแหล่งน้ําในชุมชนในสัตว์เลี้ยงในแมลงแล้วก็ในสัตว์ที่เป็นสัตว์เศรษฐกิจด้วยนะคะเชื้อพวกนี้ก็จะวนเวียนอยู่วนเวียนอยู่ในสิ่งมีชีวิตแล้วก็สิ่งแวดล้อมเหล่านี้ก็ปัจจุบันก็คือเชื้อดื้อยาเนี่ยก็จะไม่ได้พบในโรงพยาบาลเท่านั้นนะคะก็จะพบในที่อื่นๆด้วยนะคะทีนี้เนี่ยในโรงพยาบาลเนี่ยเรารู้กันอยู่แล้วว่ามีการใช้ยาต้านจุลชีพกันเยอะมากแต่ว่าจริงๆแล้วเนี่ยในอุตสาหกรรมการเลี้ยงสัตว์เนี่ยก็มีการใช้ยาต้านจุลชีพเยอะเช่นเดียวกันนะคะมีบทความวิจัยอันหนึ่งที่เพิ่งตีพิมพ์มาเลยนะคะในเดือนธันวาเมื่อปีที่แล้วเนี่ยเขาได้ศึกษาการใช้ยาต้านจุลชีพในอุตสาหกรรมปศุสัตว์เนี่ยนะคะโดยเขาศึกษาใน41ประเทศเนี่ยแล้วเขาก็เอามาแรงมาเรียงกันเลยว่าประเทศไหนใช้เยอะที่สุดซึ่งข้อมูลในปี2017เนี่ยกราฟก็จะเป็นกราฟอันที่ไม่ได้มีสีนะคะเป็นกราฟขาวๆเนี่ยเขาพบว่าประเทศที่ใช้เยอะที่สุดก็คือจีนนะคะรองลงมาก็คือบราซิลแล้วก็สหรัฐอเมริกาแล้วก็ไทยอยู่ตรงนี้ค่ะไทยอยู่ลำดับที่4นะคะของประเทศที่มีการใช้ยาต้านจุลชีพในสัตว์มากที่สุดนะคะแล้วจากข้อมูลในบทความวิจัยอันนี้เนี่ยทางผู้วิจัยเขาได้มีการคำนวณทางสถิติแล้วเขามีการทำนายไปว่าในปี2030เนี่ยจะมีการใช้ยาต้านจุลชีพในสัตว์เนี่ยเยอะขึ้นนะคะโดยที่จีนเนี่ยก็จะเพิ่มอีกประมาณ 7% แล้วก็ลดลงมาส่วนประเทศไทยเนี่ยเขาพิจิตรไว้เขาทำนายไว้ว่าจะมีการใช้ยาต้านจุลชีพในสัตว์เนี่ยเยอะขึ้นเพิ่มขึ้นอีก 14% ในปี2030นะคะทีนี้เมื่อมีการใช้ยาเยอะขึ้นเนี่ยแน่นอนว่ามันก็จะทำให้เกิด selective pressure ทำให้มีเชื้อดื้อยาเกิดขึ้นมากมายนะคะแต่ว่าตัวยาที่เราสนใจที่ทำในโครงการวิจัยเนี่ยก็คือยาที่มีชื่อว่าโคลิสตินนะคะโคลิสตินเนี่ยก็จะกลไกการออกฤทธิ์ของมันก็คือมันจะไปจับที่ส่วนของลิปิด A ที่บริเวณผนังชั้นนอกของแบคทีเรียแกรมลบนะคะเสร็จแล้วก็จะมีการรั่วไหลของสารต่างๆในเซลล์แล้วสุดท้ายเซลล์แบคทีเรียก็จะตายอันนี้เป็นกลไกของโคลิสตินสำหรับเชื้อที่ดื้อโคลิสตินเนี่ยเขาก็จะมีการสร้างเอนไซม์ที่มีชื่อว่าโมบายโคลิสตินรีสิสแตนต์เนี่ยนะคะเป็นเอนไซม์ที่จะมีการมาเปลี่ยนแปลงปรับเปลี่ยนโครงสร้างของลิปิด A ตามรูปนี้เลยนะคะในส่วนที่เป็นสีแดงๆเนี่ยพอโครงสร้างของลิปิด A เปลี่ยนไปเนี่ยก็จะทำให้โคลิสตินเข้ามาจับไม่ได้ก็จะทำให้เชื้อดื้อยาโคลิสตินนะคะซึ่งเราจะเรียกยีนที่กำหนดการสร้างเอนไซม์phosphoethanolamine transferase เนี่ยว่าเป็น mobile colistin resistance หรือว่าใช้เรียกย่อๆว่า MCR นะคะซึ่งปัจจุบันเนี้ยก็จะมีหลายไทป์มากๆเลยก็จะมีตั้งแต่ MCR 1ถึง9นะคะโดยที่ MCR 1ก็จะมีเยอะที่สุดเลยนะคะยีน MCR เนี่ยอาจจะอยู่บนโครโมโซมก็ได้นะคะหรืออาจจะอยู่บนพลาสมิดก็ได้แต่ว่าส่วนใหญ่จะอยู่บนพลาสมิดเพราะฉะนั้นการแพร่กระจายของเชื้อด้วยยาโคลิสตินก็จะเกิดขึ้นได้อย่างรวดเร็วนะคะนี่ในครั้งแรกที่มีรายงานของ MCR เนี่ยค่ะคือปี2016เดือนกุมภาพันธ์ปี2016นะคะและหลังจากนั้นเนี่ยยีน MCR ก็ได้รับความสนใจเป็นอย่างมากเลยนะคะก็ได้มีบทความวิจัยจากหลายประเทศทั่วโลกมีคนสนใจศึกษากันมากแล้วเราก็พบว่าตอนนี้เชื้อที่ดื้อยาโคลิสตินโดยมียีน MCR1 เนี่ย
มีทั่วไปหมดเลยในหลายประเทศแล้วก็ในหลายทวีปด้วยนะคะอันนี้เป็นข้อมูลในปี2018ซึ่งตอนนี้น่าจะมีเพิ่มขึ้นแล้วล่ะสีฟ้านี่น่าจะเพิ่มขึ้นแล้วนะคะในจีนก็จะมีเยอะเลยในไทยก็มีเหมือนกันนะคะก็มีทั่วแอฟริกาก็มีนะคะทีงานวิจัยในเรื่องของ MCR เนี่ยมีเยอะมากเพราะว่าคนที่ทำงานในเรื่องเชื้อแบคทีเรียเกรมลบดื้อยาเนี่ยการที่เจอเชื้อดื้อยาโคลิสตินเนี่ยเป็นเรื่องที่น่ากังวลเป็นอย่างมากนะคะในประเทศไทยเองเนี่ยก็มีการศึกษาของเชื้อดื้อยาโคลิสตินเหมือนกันนะคะโดยที่มีการศึกษาเยอะเลยแล้วก็เผยแพร่ในวารสารทั้งวารสารที่เป็นภาษาไทยหรือว่าเป็นวารสารที่เป็นระดับนานาชาตินะคะแต่ว่าไม่ว่าจะเป็นงานไหนเนี่ยที่ตีพิมพ์ผลงานวิจัยเรื่อง MCR ไปเนี่ยส่วนใหญ่ก็จะเป็นการศึกษาในกลุ่มตัวอย่างที่เฉพาะหน่อยอย่างเช่นตัวอย่างของคนตัวอย่างจากคนหรือที่ตีพิมพ์ในวารสารของขอนแก่นนี้ก็จะเป็นตัวอย่างซาเมเรล่าจากไก่นะคะอันข้างล่างนี้ก็จะเป็นจากคนหรือว่ามีงานหนึ่งที่เพิ่งตีพิมพ์ในเรื่องของ MCR นี้ก็มาจากฟาร์มหมูคือส่วนใหญ่เนี่ยก็จะมีกลุ่มตัวอย่างที่ค่อนข้างจำเพาะนะคะยังไม่ได้มีการศึกษาเรื่องการแพร่กระจายจากตัวอย่างอื่นๆทีนี้เนี่ยอันนี้เป็นงานของนักวิจัยไทยที่ทำการศึกษาเรื่องของโคลิซินรีซิสแตนท์ในส่วนของตัวเองเนี่ยในส่วนของเราเนี่ยคือทุนวิจัยนิวตันฟันอันนี้คงต้องบอกว่าเป็นทุนแรกที่ได้รับนะคะเป็นทุนแรกที่ได้รับเลยแล้วแต่ว่าถึงแม้จะเป็นทุนแรกที่ได้รับแต่งานวิจัยเรื่องโคลิสตินรีซิสแตนท์เนี่ยเราทำมาก่อนหน้านี้แล้วเราทำกับทีมนักวิจัยที่อังกฤษกับจีนทีนี้แหละเราทำมาก่อนที่จะได้รับทุนนิวตันฟันอันนี้นะคะแล้วเราก็ได้ทำการตีพิมพ์ผลงานในเรื่องของ MCR ไปก่อนที่เราจะได้รับทุนอันนี้อีกนะคะอันแรกที่เราทำกันเราดูในเรื่องของสตรัคเจอร์ของ MCR นะดู X-ray crystallography ในส่วนของ catalytic domain ของ enzyme MCR นี้ก็ตีพิมพ์ไปแล้วนะคะถัดมาเนี่ยเราดูในเรื่องของอันนี้เป็น basic size ที่ดูในเรื่องเซลล์ที่ได้รับ MCR มาเลยเนี่ยเราพบว่าเชื้อที่มี MCR เนี่ยนะคะเวลาได้รับ MCR มาแล้วเนี่ยทำให้เชื้อดื้อยาโคลิสตินแต่ว่ามันจะสูญเสียอะไรบางอย่างไปนะฟิตเนสมันจะลดลงนะคะเราก็เลยสรุปว่าการได้รับยีน MCR มาเนี่ยแล้วทำให้เชื้อดื้อยาโคลิสตินเนี่ยมันต้องสูญเสียอะไรบางอย่างไปเพื่อเป็นการรักษาบาลานซ์รักษาสมดุลของเซลล์เข้าไว้นะคะและในเปเปอร์ที่เป็น balancing MCR1 expression เนี่ยเราก็ได้นำเสนอผลงานของgenome sequence ของเชื้อดื้อยาโคลิสตินของไทยไปด้วยนะคะซึ่งก็พบว่ามันมีทั้งที่เป็น plasmid mediated แล้วก็โครโมโซม mediated แต่ว่าเป็นการศึกษาเพียงแค่ประมาณแค่7ตัวอย่างเท่านั้นนะคะยังไม่ได้ทำอะไรที่มากมายอะไรนะคะถัดมาเนี่ยเราศึกษาโคลิสตินรีซิสแตนซ์ในกลุ่มประชากรแมลงวันหัวเขียวค่ะซึ่งเราพบว่านอกจากอีโคไลแล้วเนี่ยมันยังมีคลิปเซล่าอีกที่ดื้อโคลิสตินแล้วก็มีการพบยีน MCR เยอะแยะเลยเหมือนตอนนี้เนี่ยมันแพร่กระจายไปเยอะมากแล้วเปเปอร์ที่ทำในแมลงวันเนี่ยเราตีพิมพ์ไปในปี2019นะคะแล้วหลังจากนั้นก็จะมีงานที่ออกมาตามมาในปี2020และอันล่าสุดก็คือสดๆร้อนๆในเดือนมีนาคม2021นี้เองนะคะจะเห็นได้ว่างานของนักวิจัยเราเนี่ยไม่ว่าจะเป็นของกลุ่มเราเองหรือกลุ่มอาจารย์ท่านอื่นๆในประเทศไทยเนี่ยเราศึกษากันเจอเรามีข้อมูลที่มีค่ามากๆแต่ว่าตอนนี้มันยังไม่มีใครที่หรือไม่มีใครหรือยังไม่มี data ที่ศึกษาเรื่องโคลิสตินรีซิสแตนซ์จากตัวอย่างอื่นๆเพื่อจะมาดูความเชื่อมโยงของเชื้อดื้อยาว่ามันแพร่กระจายไปตรงไหนบ้างยังไงนะคะเพราะฉะนั้นโครงการวิจัยนี้ก็จะทำการศึกษาเชื้ออีโคไลที่ดื้อโคลิสตินนะคะที่มียีน MCR รวมทั้งซาโมเนล่าด้วยค่ะเพราะเราจะทำในpoultry ทำในสัตว์ปีกนะคะดูซาโมเนล่าด้วยและนอกจากนี้เนี่ยเนื่องจากว่าเราทำในสัตว์ปีกเนี่ยก็จะมีเชื้อแบคทีเรียตัวหนึ่งที่เป็นฟูดบอลพาโทเจนนะที่เจอในสัตว์ปีกมากเช่นเดียวกันก็คือแคมปาโลแบคเตอร์นะคะเราก็จะศึกษาการแพร่กระจายของเชื้อ3จีนัสนี้นะคะในจากแหล่งต่างๆเดี๋ยวมาดูว่าจะมีอะไรบ้างนะคะเราจะดูอันแรกนะเราดูการแพร่กระจายแล้วถัดมาเราก็จะศึกษาฟีโนไทป์แล้วก็จีโนไทป์ของเชื้อนะคะ
บริเวณพื้นที่ที่เราศึกษาเนี่ยก็จะเป็นส่วนของภาคเหนือตอนล่างนะคะที่ทำเป็นสีแดงๆเอาไว้นี่คือพื้นที่ที่เราศึกษาก็เราแพลนที่จะเก็บตัวอย่างตามตารางนี้เลยนะคะก็จะมีตัวอย่างจากไก่ก็จะมีลูกไก่นะคะไก่เนื้อซีก้ามแล้วก็เนื้อไก่แล้วเราก็จะเก็บตัวอย่างจากแมลงจากนกจากแหล่งน้ำต่างๆแล้วก็จากสัตว์เลี้ยงนะคะก็จะเป็นสุนัข กับแมวเป็นหลักแล้วนอกจากนี้เนี่ยเราเก็บตัวอย่างจากคนในชุมชนนะคะเรียกว่าเป็น healthy volunteer นะคะแล้วก็คนไข้ค่ะเราจะเน้นคนไข้นอกนะคะผู้ป่วยนอกผู้ป่วย OPD ที่เป็นโรคติดเชื้อในระบบทางเดินปัสสาวะแล้วก็ผู้ป่วยที่เป็นโรคท้องเสียนะคะเราแพลนที่จะเก็บทั้งหมด 7,200 ตัวอย่างนะคะนี่คือแผนของเราที่อยู่ในproposal ที่เขียนไปโดยจะแบ่งการเก็บทั้งหมดเป็น9ครั้งนะคะครั้งละ800ตัวอย่างก็รวมเป็น 7,200 ตัวอย่างในแต่ละครั้งเนี่ยห่างกันประมาณ3เดือนก็ตามนี้นะคะแล้วพอเราได้รับทุนวิจัยเนี่ยเราก็เริ่มทำกันเลยแล้วก็การเก็บตัวอย่างก็ดูจะราบรื่นดีจนกระทั่งปีที่แล้วนะคะที่เรามีข้อจำกัดมากในการเข้าไปเก็บตัวอย่างทำให้การเก็บตัวอย่างนี่ล่าช้ามากนะคะครั้งสุดท้ายเนี่ยเราเพิ่งเสร็จแซมปลิ้งครั้งที่9ไปเมื่อปลายเดือนตุลาคมปีที่แล้วนี่เองนะคะที่แซมปลิ้งครั้งสุดท้ายเนี่ยเสร็จไปก็ทำให้ทุกอย่างมันล่าช้าแต่ว่าเราก็พยายามทำกันอยู่นะคะอันนี้เป็นแผนที่เราจะเก็บตัวอย่างจากนั้นเนี่ยพอเราเก็บตัวอย่างมาได้มาแล้วเนี่ยเราก็เอามาแยกเชื้อนะอันนี้ขอไปเร็วๆนะคะเป็นการแยกเชื้อแบบ culture base นะคะแยกโดยใช้อาหารเชื้อนะคะไม่ได้ใช้เทคนิคอื่นๆนะคะนั้น sample ที่เราได้มาเนี่ยอันส่วนหนึ่งก็จะเอาไปแยก E. coli Salmonella นะคะส่วนหนึ่งก็จะนำไปแยกเชื้อ Campylobacter ก็จะลง selective media ที่จำเพาะกับเชื้อนั้นๆเลยสำหรับ E. coli กับ Salmonella เนี่ยก็จะเพิ่มเติมนิดนึงก็คือเราจะเลี้ยงในอาหารที่มีการเติมยาโคลิสตินเข้าไปด้วยที่ความเข้มข้น1มิลลิกรัมเปอร์ลิตรนะคะซาเมล่าก็เช่นกันก็เราก็จะเลี้ยงในเพลทที่เติมยาเข้าไปด้วยเพราะเราต้องการดูว่ามีเชื้อที่ดื้อยาโคลิสตินอยู่บ้างหรือเปล่านะคะทีนี้วิธีการหลังจากที่เราทำทางห้องแลบแบคทีเรียแล้วเนี่ยเราก็เอามาลง selective media ซึ่งเราจะใช้เป็นchromogenic medium นะคะถ้าเป็น E. coli ก็จะเป็นสีแดงถ้าเป็น Salmonella ก็จะเป็นสีม่วงจางๆนะคะถ้าเป็น Campylobacter เนี่ยมาลง selective media ของเขาแล้วก็จะออกเป็นสีเทาๆตามนี้นะคะหลังจากนั้นเนี่ยถ้าเราเจอโคโลนีที่ขึ้นบนเพลทที่มียาโคลิสตินแล้วก็จะไปตรวจหา MCR ยีนนะคะส่วนของ Campylobacter ก็จะไปศึกษาดูว่าเป็นปีชีอะไรนะคะที่มาดูในส่วนของผลบ้างดีกว่านะคะผลตอนนี้เนี่ยตามที่เราแพลนเอาไว้ใน proposal ที่คือ 7,200 ตัวอย่างตามนี้นะคะก็จะมีตัวอย่างทั้งหมดตามที่ได้พูดไว้เนี่ย 7,200 ว่าเราทำจริงๆเนี่ยพอรวมทั้งหมดแล้วเนี่ยเราก็ได้ทั้งหมดเมื่อเราเสร็จแซมปลิ้งเมื่อเดือนตุลาปีที่แล้วเนี่ยก็คือ 8,621 ตัวอย่างนะคะที่เราเก็บมาซึ่งใน 8,621 ตัวอย่างที่เราเก็บมาเนี่ยเราพบว่ามีเชื้อที่ดื้อโคลิสตินเนี่ยแล้วก็มียีน MCR ด้วยนะคะเนี่ยมีทั้งหมด10.6% นะคะโดยที่เราพบในไก่เนื้อมากที่สุดนะคะคือ 31% แล้วก็รองลงมาก็จะเป็นตัวอย่างซีก้ามแล้วก็ตัวอย่างจากคนค่ะอันนี้น่าสนใจมากนะคะลองดูตัวอย่างของคนในชุมชนหรือว่า healthy volunteer เนี่ยเราพบถึง 16.6% นะคะซึ่งอันนี้ไม่ค่อยดีเลยนะคะเพราะว่าอันนี้คือกลุ่มคนในชุมชนที่เดินไปเดินมาเขาก็มีโอกาสแพร่เชื้อให้กับคนอื่นได้ด้วยนะคะที่พบน้อยหน่อยเลยก็คือตัวอย่างจากผู้ป่วยโรคติดเชื้อในระบบทางเดินปัสสาวะค่ะก็จะพบน้อยนะคะไม่ถึง 1% ทีนี้เรารู้แล้วว่ามีตัวอย่าง910ตัวอย่างที่ดื้อโคลิสตินแล้วก็มี MCR เรามาดูว่า MCR มีตั้งแต่1ถึง9เนี่ยแล้วเขามีไทป์ไหนมากที่สุดนะคะก็ควรจะมีแค่
ค่ะมี MCR 1ถึงมีเราพบแค่ MCR 1กับ MCR 3นะคะโดยที่ MCR 1จะเยอะที่สุดก็คือ90ประมาณ 90.8% แล้วก็ MCR 3ก็จะน้อยน้อยมากๆนะคะแล้วก็จะมีเชื้อบางตัวที่มีทั้ง MCR 1และ MCR 3เป็นที่น่าสังเกตว่า MCR 3เนี่ยถึงแม้จะเจอน้อยนะแต่ถ้าเจอเนี่ยมันก็จะพบในตัวอย่างจากคนเป็นหลักเลยนะคะก็ตัวอย่างอื่นก็จะพบน้อยมากส่วน MCR 1ก็จะพบในหลายๆตัวอย่างเลยถ้าเป็นซัลมอเนลล่าบ้างซัลมอเนลล่าเนี่ยในประเทศจีนเนี่ยเราพบว่าเขามีซัลมอเนลล่าที่ดื้อโคเลสเตอรอลเยอะเลยนะคะแต่ว่าในของไทยเนี่ยไม่ค่อยมีอย่างน้อยในโซนภาคเหนือตอนล่างที่เราศึกษาอยู่เนี่ยก็มีแค่4ตัวอย่างเท่านั้นเองที่ดื้อยาโคเลสเตอรอลนะคะแต่ว่าส่วนใหญ่ก็จะเป็นซัลมอเนลล่าธรรมดาที่ไม่ได้ดื้อโคเลสเตอรอลนะคะเราก็จะเจอในเจอก็ไม่ได้เยอะมากนะคะประมาณ 2.4% แล้วก็พบในเนื้อไก่มากที่สุดนะคะทีนี้ซีโรไทป์ของซาโมเนล่าเนี่ยถ้าเป็นตัวที่ดื้อโคลิสินก็จะเนี่ยก็จะมี4ซีโรไทป์เลยต่างกันไปนะคะแต่ว่าถ้าเป็นซาโมเนล่าทั่วไปเนี่ยก็จะมีซาโมเนล่าไทฟิมิเลียมากที่สุด 24% นะคะแล้วก็เคนตักกี้สแตนลีย์อัลบานีไล่เรียงกันลงมาตามนี้เลยนะคะเราเก็บไว้ทั้งหมด294ไอโซเลตนะคะบางตัวอย่างเนี่ยเราเก็บมากกว่า1ไอโซเลตค่ะเพราะว่าซัลมอเนลล่าเราเจอค่อนข้างน้อยคือถ้าเราเจอเราก็เก็บหมดเลยนะคะซึ่งก็ใน294ไอโซเลตเนี่ยมี43ซีโรไทป์เยอะมากนะคะแล้วก็มีไทฟิมิเลียมอันเดียวที่เด่นออกขึ้นมาในส่วนของแคมไพโลแบคเตอร์เนี่ยแคมไพโลแบคเตอร์จะเห็นว่าจำนวน N เนี่ยมันจะไม่ใช่ 8,000 นะคะเพราะเราไม่ได้ตรวจแคมไพโลแบคเตอร์ในเฮลซีในกลุ่มคนในชุมชนแล้วก็ไม่ได้ตรวจแคมไพโลแบคเตอร์ในตัวอย่างปัสสาวะนะคะพบว่า overall prevalence ก็จะประมาณ 6.9% นะคะก็พบในเนื้อไก่มากที่สุดตามนี้นะคะแล้วก็รองลงมาก็จะเป็นในนกค่ะในนกกับสีกำแล้วก็สปีชีส์ที่พบมากที่สุดก็คือแคมไพโลแบคเตอร์เจจูไนค่ะนี่กลับมาที่ยีน MCR ในเชื้ออีโคไลเนี่ยนะคะเราทดสอบว่ายีนพวกนี้มันถ่ายทอดไปยังแบคทีเรียตัวอื่นได้หรือไม่นะคะซึ่งจริงๆมันมีรายงานมาแล้วว่าถ้ามันอยู่กับพลาสมิดเนี่ยมันมักจะถ่ายทอดได้นะแต่มันก็มีบางตัวที่ไม่สามารถถ่ายทอดได้ซึ่งเราทำไปประมาณ300กว่าไอโซเลตที่มียีน MCR เนี่ยแล้วเราก็พบว่าส่วนใหญ่มันทรานสเฟอร์ได้นะคะจะเห็นว่าเนี่ยนี้ถ้า MCR 1ก็200กว่าไอโซเลตที่สามารถทรานสเฟอร์ได้ MCR 3ก็ไปได้ค่อนข้างเยอะแล้วก็สำหรับเชื้อที่มีทั้ง MCR 1และ MCR 3ก็สามารถที่จะทรานสเฟอร์ไปได้เมื่อเราดูชนิดของพลาสมิดเนี่ยก็จะเห็นว่า MCR พวกนี้ก็จะอยู่บนพลาสมิดที่เรียกว่าเป็นอิง I2 อิง X4 อิง F อะไรพวกนี้ทั้งหมดเนี่ยเป็น conjugative plasmid ที่เรียกว่าเป็น broad host range plasmid ก็คือสามารถที่จะแพร่กระจายไปยังแบคทีเรียอื่นๆได้ดีนะคะเพราะฉะนั้นก็ไม่น่าแปลกใจว่าทำไมตอนนี้เนี่ยเชื้อที่ดื้อโคลิสตินเนี่ยในสิ่งแวดล้อมเนี่ยมันถึงเยอะแยะไปหมดเลยเพราะว่ามันอยู่บน plasmid ที่สามารถที่จะแพร่กระจายได้ดีนะคะนอกจากจะสามารถแพร่กระจายในกลุ่มของแบคทีเรียที่อยู่ใน family Enterobacteriaceae แล้วเนี่ยยังสามารถที่จะแพร่กระจายไปยังแบคทีเรียแกรมลบอื่นๆได้ด้วยนะคะทีนี้มาดูในเรื่องของจีโนไทป์ของมันนะคะเราทำจีโนมซีเควนซ์ค่ะแต่ว่าตอนนี้ยังไม่เสร็จนะคะยังไม่เสร็จดีก็สำหรับซัลมอเนลล่าที่เรามีทั้งหมด298ไอโซเลตเนี่ยเราทำไปแค่ณตอนนี้มี Data 123ไอโซเลตแล้วก็พบว่าไอโซเลตจีโนไทป์ที่พบเยอะหน่อยก็จะเป็น ST type 34นะซึ่งก็จะเจอเยอะที่สุดแล้วก็รองลงมาก็เป็น ST 198พวกนี้ก็จะเคยพบว่าเป็นเชื้อก่อโรคในคนด้วยนะคะเราจะเห็นว่ามันจะไม่มี specific clone นะคะว่าอย่างซัลมอเนลล่าเนี่ยก็มีถึง23ซีโรไทป์จาก data ที่มีอยู่ณตอนนี้นะคะในส่วนของแคมไพโลแบคเตอร์เช่นกันเนี่ยเราทำไปแล้ว
ที่มี Data อยู่ตอนนี้ก็คือ263 isolate แล้วก็เช่นเดียวกันเราจะเห็นว่ามันไม่มี specific clone ที่มันแพร่กระจายอยู่ในตัวอย่างที่เก็บมานะคะก็จะตัวที่พบมากที่สุดก็คือ ST464 ซึ่งมี 12.3% นะคะแล้วรองลงมาก็จะเป็น ST2409ที่เหลือเนี่ยก็จะกระจายกันไปนะคะตอนนี้มีมากถึง46 ST ค่ะที่ในส่วนของ equalize ซึ่งเยอะมากเนี่ยนะคะ equalize ที่เยอะมากเนี่ยเราแพลนที่จะทำ 2,300 isolate นะคะตอนนี้ที่ complete ไปแล้วเนี่ยก็ประมาณ 1,560 isolate ซึ่งตอนนี้ data มันเยอะมากนะทำไปแล้วแต่ว่ายังวิเคราะห์กันไม่เสร็จนะคะเรานำเสนอในส่วนของเชื้อ equalize ที่ดื้อโคลิสตินและการที่มียีน MCR เนี่ยซึ่งผลที่มานำเสนอในวันนี้ก็คือ797 isolate เนี่ยก็จะเห็นว่าผลก็คล้ายๆกับซัมเมอร์ล่ากับคันเพลเวกเตอร์ก็คือจะไม่มีซีเควนซ์ไทป์อันไหนที่เด่นเป็นพิเศษเลยนะคะอันใน797 isolate ที่มีผลมาเนี่ยมีมากถึง143 ST ไทป์แล้วก็ตัวที่มากที่สุดก็จะเป็น ST2329 ซึ่งมีมา 11%ที่เหลือก็ลดหลั่นกันลงไปตามนี้เลยนะคะนี่คือผลที่เรามีอยู่นะตอนนี้นะคะก็ยังไม่เสร็จค่ะในเรื่องของซีเควนซ์ยังมีอีกเยอะเลยแต่ว่าถ้าเสร็จแล้วเนี่ยเราคาดว่าเราน่าจะได้ข้อมูลอะไรที่เป็นประโยชน์อีกเยอะมากๆเลยนะคะสำหรับเชื้อที่ดื้อยาโคลิสตินค่ะในส่วนของบทสรุปนะตอนนี้เนี่ยก็คือว่า prevalence ของเชื้อดื้อยาเชื้ออีโคไลดื้อยาโคลิสตินเนี่ยก็ประมาณ 10% นะคะแล้วก็พบมากในไก่เนื้อนะคะแล้วก็ยีนที่ดีเทคมากที่สุดก็จะเป็น MCR1 ค่ะ MCR3 ก็พบไม่บ่อยนะคะแต่ว่าถ้าเจอเนี่ยจะเจอในตัวอย่างจากคนซึ่งเราก็สนใจอยู่นะคะทำไมต้องเป็นตัวอย่างจากคนเราก็กำลังดูอยู่ค่ะเราไม่รู้ว่าผลจากsequencing จะบอกอะไรเราได้บ้างนะคะและส่วนใหญ่เนี่ย MCR ก็จะพบอยู่บน conjugative plasmid ซึ่งเป็นพลาสมิดที่มีเป็นบรอดโฮสต์เรนด้วยก็จะมีอิงไทป์ต่างๆกันแต่ว่าทุกอันก็จะเป็นบรอดโฮสต์เรนหมดเลยก็คือสามารถที่จะแพร่กระจายได้ดีค่ะแล้วก็จีโนไทป์ก็จะไม่มีจีโนไทป์ที่เด่นเป็นพิเศษนะคะไม่มีสเปซิฟิกโคลนไม่มีโดเมนแนนโคลนนะคะตัวที่พบมากจะเป็น ST2329 ซึ่งก็ไม่ได้มีรายงานว่าเป็นก่อโรครุนแรงอะไรเลยนะคะส่วนซัมเมเนล่ากับแคมไพโลแบคเตอร์เนี่ยก็พบว่าซัมเมเนล่าก็ที่ดื้อโคลิสตินก็น้อยมากนะคะ4ตัวอย่าง4ไอโซเลตจากทั้งหมด 8,000 กว่าไอโซเลตแล้วก็ไม่มี MCR ยีนด้วยนะคะซึ่งเราก็กำลังดูอยู่ว่าถ้าไม่มี MCR ยีนแล้วเนี่ยมันดื้อโคลิสตินได้ยังไงนะคะเราก็รอผลจีโนมซีเควนซ์อยู่ซึ่งก็น่าจะบอกอะไรได้หลายอย่างนะคะก็ที่ซีโรไทป์ที่มากก็จะเป็นไฮฟิมิเรียมค่ะส่วนแคมไพโลแบคเตอร์ก็ประมาณ 6.9% นะคะส่วนใหญ่ก็จะพบในเนื้อไก่แล้วก็ตามด้วยตัวอย่างนกค่ะสปีชีส์ที่พบมากที่สุดก็จะเป็น Campylobacter 7.9 นะคะทั้ง Salmonella และ Campylobacter ก็จะไม่มี specific clone เหมือนกันนะคะก็จะมีจีโนไทป์ที่หลากหลายมากๆเลยนะคะอย่างน้อยก็เป็นในตัวอย่างที่เราเก็บ 8,000 กว่าตัวอย่างในครั้งนี้ค่ะที่สิ่งที่เรากำลังทำอยู่ในงานหลักๆเลยซึ่งอีกเยอะเลยก็คือการวิเคราะห์ในเรื่องของ sequence analysis นะคะแล้วก็ในส่วนของ plasmid ที่เรากำลังทำอยู่แล้วในเรื่องของ sequence ด้วยแล้วก็ในเรื่องของ fitness เรื่อง plasmid stability ด้วยซึ่งตอนนี้ ongoing อยู่นะคะยังไม่มี data ที่จะบอกตอนนี้ค่ะอีกอันนึงก็คือเรามีการแยกแล้วก็ characterize bacteriophage ที่มีความจำเพาะกับ MCR positive equalize ด้วยนะคะซึ่งเรื่องเฟสเนี่ยก็จะเป็นงานของทาง lab ที่ UK ค่ะนี่เราสิ่งที่เราคาดหวังจากตรงนี้เนี่ยนะคะคืออะไรอันนี้เป็นรูปหนึ่งที่เป็นบทความจากนักวิจัยที่จีนค่ะเขาทำเขาดูการ flow การแพร่กระจายของยีนที่ดื้อยาโคลิสติน MCR ซึ่งแทนได้สีฟ้าเนี่ยนะคะแล้วก็เขาทำยีนดื้อยาอันอื่นด้วยแทนได้สีแดงเขาจากการทำซีเควนซ์จากการศึกษาเนี่ยเขาสามารถที่จะวาดไดอะแกรมขึ้นมาว่า
เชื้อเนี่ยจากไหนไปไหนซึ่งเขาก็มีตัวอย่างทั้งจากในแมลงวันในสุนัขในไก่ในคนในนกใน environment ต่างๆเขาก็เพราะเขารู้ว่าsample ที่เก็บมาจากไหนเขารู้ระยะห่างระหว่างสถานที่เขาก็สามารถบอกได้ว่าเชื้อแพร่จากไหนไปไหนอันนี้เป็นตัวอย่างที่จีนนะคะเราก็มีความหวังว่าหลังจากที่ผลทุกอย่างออกมาหมดแล้วเราอาจจะพอว่าได้คร่าวๆ ว่าเชื้อดื้อยาเหล่านี้มันแพร่จากไหนไปไหนได้บ้างแล้วก็มันก็จะเป็นประโยชน์ในเชิงนโยบายกับหน่วยงานสาธารณสุขในเชิงในเรื่องของการป้องกันการแพร่กระจายของเชื้อดื้อยาค่ะว่าคือถ้าเรารู้ว่ามันแพร่จากไหนไปไหนเนี่ยแน่นอนว่าผู้บริหารสามารถที่ไปกำหนดนโยบายเอาไปใช้ประกอบการกำหนดนโยบายในการป้องกันและแพร่กระจายของเชื้อดื้อยาได้นะคะอันนี้เราคาดหวังไว้แบบนั้นแต่ว่าเดี๋ยวต้องรอดูผลจากแลบอื่นๆแลบที่เรากำลังทำกันอยู่ด้วยนะคะเพราะว่าเราเพิ่งเสร็จแซมปิ้งกันไปเมื่อปลายปีที่แล้วนี่เองนะคะงานนี้เป็นงานแรกของดิจิตอลฟันค่ะอย่างที่บอกไว้ก็จะขอบคุณสวทช.ด้วยนะคะที่ให้ทุนสนับสนุนนะคะแล้วก็ BBSRC ดิจิตอลฟันที่ประเทศอังกฤษค่ะในเนื่องจากว่างานแรกๆเนี่ยเราแซมปิ้งกันเยอะเนี่ยในฐานะที่เป็นคนทำตรงนี้เนี่ยเราขอบคุณคนทุกคนเลยไม่ว่าจะเป็นคนในชุมชนหรือว่าผู้ป่วยรวมทั้งสัตว์ทุกตัวด้วยนะคะที่ได้ให้ตัวอย่างกับเราในการศึกษาครั้งนี้เพราะว่าถ้าไม่ได้เนี่ยเราก็ไม่มีตัวเลขที่จะมาโชว์ให้ดูนะคะแล้วก็ขอบคุณพยาบาลเราใช้พยาบาลหลายคนมากนะคะแล้วก็อสมที่ไปตามหมู่บ้านต่างๆอันนี้ต้องขอบคุณเลยนะคะถึงแม้ว่าปีที่แล้วเนี่ยอสมจะยุ่งมากจนไม่ได้มีเวลาให้เราเท่าไหร่แต่เราก็ใช้วิธีการเข้าไปคุยแล้วพยายามจนแซมปิ้งจนเสร็จนะคะแล้วก็ขอบคุณมหาวิทยาลัยในสวนนะคะแล้วก็คณะวิทยาศาสตร์การแพทย์มหาวิทยาลัยในสวนและคณะสัตวแพทยศาสตร์จุฬาลงกรณ์มหาวิทยาลัยนะคะที่สนับสนุนเราทุกอย่างเลยในการทำวิจัยในครั้งนี้นะคะโปรเจกต์นี้เนี่ยมีคนเกี่ยวข้องเยอะมากนะคะเพราะว่าเราแซมปิ้งกันหนักมากแล้วก็จะไม่เอ่ยถึงคนกลุ่มนี้คงไม่ได้นะคะเราขอบคุณคุณหมอนนท์นะคะเป็น Family Medicine นะคะที่พาเราลงพื้นที่เข้าไปตามหมู่บ้านต่างๆแล้วก็พาไปกับอสมนะคะถ้าไม่มีคุณหมอเนี่ยเราคงยากที่จะได้แซมเปิลจาก Healthy Volunteer เพราะว่าเขาจะเชื่อคุณหมอมากก็คือคุณหมอพูดอะไรเขาก็จะทำหมดนะคะถ้าเราไปเองอาจจะไม่ได้นะคะคุณหมอพรพิษคุณหมอนุ้ยนี่อยู่เป็นหมออินเฟคเชียสดีซีที่ทำงานกันมาหลายงานแล้วนะคะตอนนี้ก็มาร่วมในโปรเจกต์นี้ด้วยก็จะคอยดูแลตัวอย่างทางด้านโรงพยาบาลเรื่องคนไข้ให้เราแล้วก็ดูปอดคนไข้ให้เราด้วยซึ่งก็ทั้งสองคุณหมอเลยปีที่แล้วก็ต้องดีลกันเยอะมากเพราะว่าเราประสบปัญหาในการเข้าไปเก็บตัวอย่างพอสมควรนะคะขอบคุณอาจารย์นพวรรณนะคะเป็นนักกีตาร์วิทยาค่ะที่เก่งมากนะคะช่วยเราดูในเรื่องของตัวอย่างแมลงค่ะเป็นคนที่สามารถบอกชื่อ genus species ได้เลยแม้กระทั่งแค่เห็นตัวแมลงนะคะก็เก่งมากเลยคนนี้นะคะนี่ก็จะเป็นเด็กๆที่ lab ยังเอารูปลงไม่หมดนะคะเพราะจะมีหลายคนมากเลยขอบคุณเด็กๆทุกคนนะคะที่ในเรื่องของงาน culture ที่หนักมากแล้วขอบคุณเด็กๆที่ lab ของอาจารย์ธราดลด้วยที่คอยรับตัวอย่างแล้วก็แยกเชื้อให้ทุกครั้งงานหนักมากค่ะสำหรับ culture นะคะอันนี้คือทีมของเราซึ่งมีมากกว่านี้อีกเยอะเลยนะคะแต่ว่าสิ่งที่อยากจะบอกอีกอย่างนึงที่นอกเหนือจากงานวิชาการที่เราได้ทำกันเนี่ยเรามีมันมีactivity ต่างๆที่เกิดขึ้นนะคะก็คือโปรเจกต์เนี่ยเราเริ่มเดือนเมษา2018นะคะที่เริ่มกันพอเดือน1เดือนผ่านไปในเดือนพฤษภาคมเนี่ยเรามีมีตติ้งที่เรียกว่า kick off meeting นะคะที่เรามาเจอกันทั้งหมดเลยที่กรุงเทพนะคะก็มามีจางฉีมาจากจีนค่ะแล้วก็ Professor Walsh คนนี้นะคะก็บินมาจากที่ UK เรามาเจอกันที่กรุงเทพเพื่อพูดคุยว่าเราจะทำยังไงกับโปรเจกต์นี้นะคะเสร็จแล้วถัดมาอีก4เดือนเราไปเจอกันที่ปักกิ่งที่มีมีตติ้งอันนี้เป็น official meeting นะคะแล้วเราก็ได้พูดคุยเรื่องการงานอีกรอบนึงนะคะแล้วก็ในปีเดียวกันค่ะเดือนพฤศจิกายนนะคะ
เรามีนักวิจัยจากที่ UK นะคะผู้หญิงนี่นะคะที่ใส่แว่นเคที่นะคะเคที่มาเยี่ยมแลบเราที่นเรศวรแล้วก็ที่จุฬาลงกรณ์ด้วยนะคะมาได้ฝึกทำแลบได้ดูได้แยกเชื้อแล้วก็ Professor Walsh ก็ตามมาด้วยเพื่อที่จะมาติดตามว่าเราทำอะไรกันบ้างนะคะอันนี้คือพฤศจิกายน2018นะคะผ่านมาในเดือนพฤศจิกายน2019เรามีมีตติ้งที่เรียกว่า follow up meetingที่เชียงใหม่ค่ะคราวนี้ก็เป็นมีตติ้งออฟฟิเชียลของเราของกลุ่มเล็กๆของเราที่มาพูดคุยกันว่างานเป็นยังไงบ้างแล้วตรงช้าตรงไหนอะไรยังไงแบบนี้นะนะคะแล้วก็อีกสองหลังจากที่เรามีมีตติ้งที่เชียงใหม่ก็จะมีนักวิจัยจาก UK อีก2ท่านนะคะตามเรากลับมาที่มหาวิทยาลัยนเรศวรนะคะเพื่อมาดูแลบของเราแล้วก็มาร่วมออกฟิลทริปกับเราด้วยอาจเป็นการแลกเปลี่ยนความรู้ได้พูดคุยกันเพิ่มเติมนะคะทีนี้หลังจากนั้นอีก2เดือนนะคะเดือนมกราคม2020เรามีมีตติ้งที่ UK นะคะที่ประเทศ UK ก็จะไปอัปเดต data กันด้วยแล้วก็ได้พูดคุยถึงงานที่จะทำกันนะคะสำหรับมีตติ้งในครั้งถัดไปแต่จริงๆแผนของเราคือเราจะไปเจอกันที่ปักกิ่งเมื่อเดือนกันยายนปีที่แล้วนั่นคือแผนของเราแต่ว่ามันไปไม่ได้นะคะเพราะฉะนั้นก็จะถูกเลื่อนเรื่อยมาแล้วก็แต่ว่าเรามีมีตติ้งผ่านทาง Zoom อยู่ปีที่แล้วก็มีแล้วก็มีตติ้งครั้งถัดไปของเราก็จะเป็นวันที่1เมษายนนี้ค่ะที่เราจะมาพูดคุยกันอีกทีนึงว่าถึงไหนกันแล้วทำอะไรอยู่อย่างนี้นะคะก็จะเป็นการมีตติ้งผ่าน Zoom ค่ะแล้วกำหนดวันกันแล้วเรียบร้อยค่ะก็เท่านี้ค่ะขอบคุณมากค่ะขอบคุณมากๆค่ะอาจารย์ขออนุญาตไปอีกท่านนึงเลยนะคะโครงการสุดท้ายซึ่งอาจารย์พนิกาเอ่ยชื่อถึงค่อนข้างบ่อยนะคะอาจารย์ธราดลค่ะขออนุญาตเรียนเชิญดร.ธราดลเหลืองทองคำนะคะจากจุฬาลงกรณ์มหาวิทยาลัยนะคะพรีเซนต์เกี่ยวกับโครงการนะคะซึ่งจริงๆแล้วค่อนข้างเกี่ยวเนื่องกับที่เมื่อกี้อาจารย์พนิกาเล่ามานะคะอาจารย์ขาพร้อมแล้วหรือยังเอ่ยพร้อมแล้วครับคุณพิจารณาได้ยินไหมฮะชัดเจนไหมค่ะได้ยินเห็นอาจารย์เราด้วยค่ะโอเคครับเชิญเลยค่ะเริ่มได้เลยนะครับค่ะก็สวัสดีนะครับผู้เข้าร่วมประชุมทุกท่านนะครับในส่วนของผมก็คงจะเป็นอีกโครงการหนึ่งที่ทำอย่างที่เมื่อสักครู่อาจารย์ปณิกาพูดไปแล้วนะครับอีกโครงการนี้เราก็ทำเกี่ยวกับเรื่องของฟุตบอลพาโทเจนเหมือนกันนะครับโดยโครงการนี้ก็จะเป็นการร่วมกันของ3ประเทศก็คือในส่วนของทางอังกฤษนะฮะทางไทยก็จะมีในส่วนของจุฬาลงกรณ์มหาวิทยาลัยนะครับของทางมหาวิทยาลัยเทคโนโลยีรัฐของเทคโนโลยีของบางมดนะครับพระจอมเกล้าธนบุรีนะครับแล้วก็มหาวิทยาลัยเกษตรศาสตร์นะครับแล้วก็ในส่วนของทางฟิลิปปินส์ก็คือจะเป็นในส่วนของ University of Philippines ที่ Los Banos นะครับก็โครงการของเราก็ต้องกล่าวถึงที่มานิดนึงก่อนก็คือว่าหลังจากที่เราได้มีการคุยกันในหมู่นักวิจัยนะครับประเด็นหนึ่งที่เราพบก็คือว่าในบ้านเราเนี่ยการเลี้ยงไก่กับของฟิลิปปินส์เนี่ยมันค่อนข้างจะมีความแตกต่างกันเนื่องจากว่าในบ้านเราเนี่ยการเลี้ยงไก่ส่วนใหญ่เนี่ยมันจะเป็นลักษณะของฟาร์มขนาดใหญ่นะครับที่ใช้ไอตัว commercial breed นะครับซึ่งไก่พวกนี้ก็จะโตเร็วมากนะฮะในขณะที่ฟิลิปปินส์เนี่ยส่วนใหญ่ก็จะเป็นลักษณะของการเลี้ยงหลังบ้านที่เป็น backyard flock นะครับแล้วก็ฟาร์มที่เลี้ยงเนี่ยส่วนใหญ่ก็จะเป็นพันธุ์ก็จะเป็นพวก native chicken นะครับก็คือเป็นไก่พื้นเมืองซึ่งในฟิลิปปินส์เนี่ยเขาจะมีหลากหลายสายพันธุ์มากเลยนะฮะซึ่งพวกนี้ระยะเวลาในการโตจนถึงส่งตลาดเนี่ยก็ใช้ระยะเวลานานกว่านะครับจากที่เราคงเคยได้ยินกันมาแล้วนะฮะว่าโดยส่วนใหญ่แล้วไก่พื้นเมืองพวกเนี้ยหรือสัตว์ที่ประจำท้องถิ่นเนี่ยมันก็มักจะมีความทนทานต่อโรคมากกว่านะครับจากตรงนี้เองก็เลยเป็นข้อสมมติฐานของการวิจัยของเรานะครับถ้าเราเปรียบเทียบกันว่าไอ้ไก่ที่เลี้ยงที่เป็นสายพันธุ์แบบคอมเมอร์เชียลก็คือที่เลี้ยงทั้งในไทยและในอังกฤษเนี่ยนะฮะถ้ามันเปรียบเทียบกับในส่วนของทางไก่พื้นเมืองของฟิลิปปินส์แล้วเนี่ยมันน่าจะมีความแตกต่างกันทั้งในเรื่องของพันธุกรรมนะครับในเรื่องของตัวกาดไมโครไบโอมแล้วก็ในเรื่องของตัวภูมิคุ้มกันต่างๆเนี่ยซึ่งไอ้ความแตกต่างเหล่านี้เนี่ยมันน่าจะส่งผลนะครับถึงในเรื่องของการติดเชื้อหรือการป่วยของสัตว์นะครับซึ่งเราก็หวังว่าไอ้ข้อมูลตรงนี้เนี่ยไอ้ความแตกต่างที่เราสามารถวิเคราะห์ได้เนี่ยมันอาจจะสามารถนำไปพัฒนาเพื่อใช้ในเรื่องของวิธีการในการควบคุมนะครับหรือป้องกันการติดเชื้อนะในสัตว์เพราะฉะนั้น
จากตัวสมมติฐานของโครงการวิจัยเนี่ยหลักๆในเรื่องของวัตถุประสงค์นะครับวัตถุประสงค์ของโครงการนี้เราก็สรุปได้เป็น3กลุ่ม3ข้อใหญ่ๆนะอันแรกเลยเนี่ยก็คือเราก็ต้องการที่จะศึกษาถึงในเรื่องของพันธุกรรมในเรื่องของไมโครไบโอมแล้วก็ในเรื่องของตัวภูมิคุ้มกันของไก่พื้นเมืองในประเทศฟิลิปปินส์ตัวนี้เป็นหลักนะครับซึ่งโครงการส่วนตรงนี้เนี่ยก็จะรับผิดชอบโดยทางอังกฤษกับทางฟิลิปปินส์เป็นหลักในส่วนของทางไทยเองเนี่ยก็จะเข้าไปเกี่ยวข้องกับในเรื่องของการวิเคราะห์ไมโครไบโอมนะครับซึ่งก็จะมีทางอาจารย์การธิดาจากที่บางมดนะครับเป็นคนช่วยวิเคราะห์ในจุดตรงนี้นะฮะสำหรับวัตถุประสงค์ที่2อันนี้จะเป็นวัตถุประสงค์หลักที่ทางไทยเองเนี่ยรับผิดชอบเป็นหลักนะครับก็คือเป็นการพัฒนาโปรไบโอติกเพื่อใช้ในการควบคุมนะฮะไอตัวแคมโปโรแบคเตอร์และหรือซัลมอเนลล่านะครับอย่างที่บอกไปเมื่อสักครู่อย่างที่อาจารย์พนิกาเนี่ยได้เกริ่นให้ทางท่านผู้เข้าร่วมสัมมนาได้ฟังไปก่อนหน้านั้นแล้วนะครับว่าเชื้อ2ตัวนี้ความสำคัญของมันก็คือว่ามันเป็นฟูดบอนไพโทเจนเป็นสาเหตุที่ทำให้เกิดโรคหาดเป็นพิษเนี่ยสูงมากโดยเฉพาะอย่างยิ่งในต่างประเทศนะครับอย่างในยุโรปเองก็ดีหรืออเมริกาเองก็ดีเนี่ยเชื้อ2ตัวนี้เป็นตัวหลักเลยนะครับทีนี้แน่นอนด้วยความที่มันเป็นเชื้อสำคัญที่ก่อให้เกิดโรคหาดเป็นพิษเนี่ยทางฝั่งอังกฤษเนี่ยเขาสนใจอยู่แล้วที่ในส่วนของเราเองทางไทยเนี่ยทำไมเราถึงสนใจนะครับก็เพราะว่าในส่วนของโดยเฉพาะยิ่งตัวแคมโปโรแบคเตอร์เนี่ยซึ่งผมเนี่ยทำมาโดยตรงเนี่ยนะครับเนื่องจากในปัจจุบันเนี่ยเราพบว่ามันยังไม่มีวิธีการที่ใช้ในการควบคุมเชื้อแคมโปโรแบคเตอร์ที่มีประสิทธิภาพที่ฟาร์มนะและประกอบกับทั้งแคมโปโรแบคเตอร์และซัลมอเนลล่าเองเนี่ยก็มีไก่เป็นพาหะที่สำคัญนะครับและประเทศไทยเองเนี่ยก็เป็นประเทศที่ผลิตไก่ส่งออกเนี่ยรายใหญ่ของโลกนะครับเราติด1ใน5เนี่ยในช่วงระยะเวลาประมาณ10กว่าปีที่ผ่านมาเนี่ยซึ่งเชื้อทั้ง2ตัวนี้ก็มีโอกาสที่จะถูกนำมาใช้เป็นตัวกีดกันทางการค้าได้อย่างในปัจจุบันเนี่ยการส่งออกไก่เนี่ยก็ต้องตรวจไม่พบซัลมอเนลล่านะครับถึงจะส่งไป EU ได้นะฮะซึ่งอันเนี้ยก็คือทางทีมผู้วิจัยทางไทยเนี่ยก็จะรับผิดชอบเป็นหลักร่วมกับทางอังกฤษนะครับแล้วก็มีฟิลิปปินส์ร่วมเล็กน้อยส่วนวัตถุประสงค์ข้อสุดท้ายของโครงการนะครับก็คือจะเป็นการพัฒนาวิธีการตรวจนะครับที่ใช้ในการตรวจหาเชื้อซัลมอเนลล่าในไก่นะฮะในฟิลิปปินส์แบ็คยาร์ดฟล็อกโดยวัตถุประสงค์ก็คือเราต้องการจะพัฒนาในเรื่องของตัวdiagnostic test ตัวเนี้ยที่ใช้ในการตรวจวินิจฉัยที่สามารถทำได้ง่ายราคาถูกแล้วก็ให้ผลอย่างรวดเร็วก็คือมีวัตถุประสงค์หลักเพื่อจะให้เกษตรกรเนี่ยรายย่อยนะครับที่ทำการเลี้ยงไก่แบบหลังบ้านเนี่ยที่เป็นแบ็คยาร์ดตัวนี้เขาสามารถที่จะทำการตรวจได้นั่นคือวัตถุประสงค์หลักซึ่งอันนี้ก็จะเป็นการพัฒนาโดยทางอังกฤษและก็ฟิลิปปินส์เป็นหลักนะครับซึ่งจากวัตถุประสงค์ตรงนี้ของโครงการวิจัยนะครับเราก็อาจจะแบ่งในเรื่องของ work package เนี่ยออกได้เป็น4ส่วนหลักๆนะครับแต่ว่าส่วนที่ผมจะคุยให้ฟังในวันนี้ก็คงจะเป็น work package ที่3ที่ทางไทยรับผิดชอบเป็นหลักก็คือจะเป็นในเรื่องของการพัฒนาโปรไบโอติกที่ใช้ในการควบคุมตัวแคมโปโรแบคเตอร์และก็ซัลมอเนลล่านะครับที่ในส่วนของ work package ตรงนี้เนี่ยเราทำอะไรบ้างนะฮะมันก็ประกอบด้วย2ส่วนใหญ่ๆนะครับส่วนแรกเลยเนี่ยนะครับก็จะเป็นการค้นหาในเรื่องของแคนดิเดตโปรไบโอติกที่จะใช้ในการควบคุมเชื้อแคมโปโรแบคเตอร์กับซัลมอเนลล่านะครับซึ่งตรงนี้เนี่ยเราจะใช้ข้อมูลจากทางของฟิลิปปินส์ที่ไก่พื้นเมืองอย่างที่ได้กล่าวเมื่อสักครู่แล้วเพราะเรามีสมมติฐานว่าไก่พื้นเมืองเนี่ยน่าจะมีความทนทานต่อการติดเชื้อต่างๆเนี่ยได้ดีกว่าไก่ที่เป็นอุตสาหกรรมนะครับที่ถูกพัฒนาพันธุ์มาเพื่อเลี้ยงแบบอุตสาหกรรมนะฮะเพราะฉะนั้นข้อมูลตรงนี้ก็จะถูกนำมาวิเคราะห์ไมโครไบโอมในขณะเดียวกันนอกเหนือจากในส่วนของข้อมูลจากทางฟิลิปปินส์แล้วนะครับในส่วนไทยเองเราก็จะทำการเก็บข้อมูลจากฟาร์มไก่เนื้อในบ้านเราเนี่ย30ฟาร์มแล้วก็มาดูในเรื่องของการติดเชื้อนะครับว่ามีการติดเชื้อแคมโปโรแบคเตอร์หรือเปล่าเสร็จแล้วไอ้ตัวอย่างตรงนี้ก็จะถูกนำมาวิเคราะห์ไมโครไบโอมเหมือนกันแล้วก็หวังว่าจากข้อมูลทั้งสองส่วนตรงนี้เนี่ยจะทำให้เราสามารถidentify candidate ได้ว่าเชื้ออะไรที่น่าจะเหมาะสมในการนำไปใช้เป็นโปรไบโอติกเพื่อการควบคุมการติดเชื้อแคมโปโรแบคเตอร์นะครับและหรือซัลมอเนลล่าเนี่ยนะครับที่นอกเหนือจากการผลของไมโครไบโอมเนี่ยเนื่องจากเราไม่มั่นใจว่าผลไมโครไบโอมมันจะออกมายังไงหมายถึงว่ามันจะบ่งชี้อะไรที่ชัดเจนขนาดไหนนะครับเราก็มีในส่วนของ backup planBackup plan ของเราก็คือว่าเราจะทำการไอพัฒนาโปรไบโอติกเนี่ยนะครับจากไอตัวฟาร์มไก่เนื้อเนี่ยที่ไม่พบการติดเชื้อแคมโปโรแบคเตอร์โดยฟาร์มที่ไม่พบการติดเชื้อแคมโปโรแบคเตอร์ตรงนี้เราก็จะทำการเพาะแยกเชื้อที่นิยมใช้เป็นโปรไบโอติกอย่างเช่นพวกแลคโตบาซิลัสพวกเอนเทโรคอคคัสพวกบาซิลัสอะไรพวกนี้นะครับ
แล้วก็นำมาทดสอบคุณสมบัติเพื่อที่ว่าอย่างน้อยที่สุดถ้าเกิดข้อมูลไมโครไบโอมเนี่ยมันไม่สามารถจะบ่งชี้อะไรได้อย่างชัดเจนนะครับเราอย่างน้อยเราก็ยังมีในส่วนของตัวแบ็กอัพแพลนที่น่าจะได้โปรดักต์อะไรออกมานะฮะหลังจากที่เราได้ตัวแคนดิเดตโปรไบโอติกแบคทีเรียแล้วนะครับในเฟสที่2หรือพาร์ทที่2ของตัวเวิร์คแพ็กเกจที่3ที่เรารับผิดชอบอยู่เนี่ยนะครับเราก็จะมีการทำการทดลองในสัตว์นะฮะก็คือมีการให้ไก่ทดลองกินมีการเชลเลนจ์เชื้อให้ไก่แล้วก็ดูประสิทธิภาพของตัวไอโปรไบโอติกที่เราพัฒนาขึ้นมาตัวเนี้ยว่ามันมีความสามารถในการยับยั้งเชื้อได้จริงไหมถ้าเกิดสมมุติทุกอย่างมันให้ผลดีนะครับสเต็ปถัดมาเราก็จะไปทดสอบในเรื่องของประสิทธิภาพในฟาร์มจริงๆนะครับดูว่าพอเวลาใช้ในฟาร์มในสภาพแวดล้อมของฟาร์มเองแล้วเนี่ยมันยังมีประสิทธิภาพอยู่หรือเปล่านะครับอันนั้นก็คงจะเป็นในส่วนของแพลนการวิจัยในส่วนที่รับผิดชอบทั้งหมดนะครับทีนี้ในส่วนของผลการทดลองนะครับตอนนี้ต้องเรียนก่อนว่าในส่วนของทางฟิลิปปินส์ตัวนี้เนี่ยผลณปัจจุบันเรายังไม่ได้วิเคราะห์ไมโครไบโอมเนื่องมาจากว่าฟิลิปปินส์เองก็มีปัญหาตั้งแต่ตอนที่เริ่มโครงการวิจัยเนี่ยกว่าจะเริ่มเก็บตัวอย่างได้เนี่ยก็ค่อนข้างช้านะครับแล้วก็ประกอบกับในเรื่องของโควิด-19 ที่เกิดขึ้นก็ทำให้การเก็บตัวอย่างและการส่งตัวอย่างไปที่อังกฤษเนี่ยนะครับก็ค่อนข้างจะมีความลำบากนะฮะรวมทั้งที่อังกฤษเองก็ไม่สามารถจะทำการซีเควนซ์ได้ด้วยเพราะติดเรื่องของโควิดที่ต้องปิดแลบอย่างที่อาจารย์นันชยาได้พูดไปก่อนหน้านี้แล้วนะครับมันก็เลยทำให้โครงการวิจัยเนี่ยค่อนข้างล่าช้าในส่วนตรงนี้ก็ยังไม่มีผลแต่ณวันนี้เนี่ยที่เรามีผลก็คือในเรื่องของผลของประเทศไทยเองนะครับสองส่วนนี้เดี๋ยววันนี้จะคุยให้ฟังนะฮะว่าเราเจออะไรบ้างนะครับซึ่งจาก30ฟาร์มที่เราทำการเก็บตัวอย่างนะเราก็พบว่ามี20ฟาร์มเนี่ยที่ให้ผลบวกกับเชื้อแคมโรแบคเตอร์และอีก10ฟาร์มเนี่ยนะครับที่ตรวจไม่พบเชื้อแคมโรแบคเตอร์นะครับซึ่งเราก็เลือกตัวอย่างเหล่านี้ที่เป็นตัวแทนนะมาทำในส่วนของไมโครไบโอมเพื่อศึกษาซึ่งตัวอย่างทั้งหมดที่เรานำไปศึกษาในกรณีของไมโครไบโอมเนี่ยก็จะมีทั้งหมดด้วยกัน158ตัวอย่างนะครับโดยในการทำไมโครไบโอมแอนาลิซิสเนี่ยอันนี้ต้องเรียนว่าคนที่ทำเป็นหลักก็คือจะเป็นทางอาจารย์การทิดาที่บางมดที่ความเชี่ยวชาญ นะครับอันนี้ผมอธิบายให้คร่าวๆนะก็คือว่าในการทำไมโครไบโอมแอนาลิซิสเนี่ยนะครับเราก็จะวิเคราะห์ถึงในเรื่องของความหลากหลายนะครับของจุลินทรีย์ที่พบในตัวอย่างก็จะเป็นการดูทั้งในส่วนของทั้งอัลฟาไดเวอร์ซิตี้นะครับแล้วก็เบต้าไดเวอร์ซิตี้นะครับนอกจากนั้นเนี่ยเรายังจะทำการตรวจหาในเรื่องของ OTU ก็คือเทียบได้กับประมาณว่ากลุ่มจุลินทรีย์ที่พบเฉพาะในกลุ่มของเชื้อที่ติดกลุ่มของไก่ที่มีการติดเชื้อแคมโรแบคเตอร์และกลุ่มของไก่ที่ไม่พบการติดเชื้อแคมโรแบคเตอร์นะครับแล้วเราก็จะมีการทำในส่วนของแมชชีนเลิร์นนิ่งนะครับรวมไปถึงในเรื่องของ correlation network ตรงเนี้ยก็เพื่อจะหาในส่วนของตัวไอ beneficial microbe ตัวเนี้ยคือเชื้อจุลินทรีย์ที่น่าจะมีประโยชน์เพื่อที่จะนำไปใช้ในการพัฒนาเป็นโปรไบโอติกต่อไปนะครับซึ่งจากกราฟวันนี้ที่ให้เห็นนะครับจากการศึกษาถึงความหลากหลายเนี่ยนะครับของจุลินทรีย์ที่พบในไก่ทั้ง2กลุ่มเนี่ยเราพบว่ามันไม่ได้มีความแตกต่างกันอย่างชัดเจนทั้งในส่วนของตัวที่มีการติดเชื้อแคมโรแบคเตอร์และไก่ที่ไม่ได้พบการติดเชื้อแคมโรแบคเตอร์นะครับอย่างที่เห็นในกราฟเนี่ยไม่ว่าจะเป็นการวิเคราะห์ในเรื่องของอัลฟาไดเวอร์ซิตี้นะครับการดูเรื่องของชานอนอินเด็กซ์หรือว่าซิมสันอินเด็กซ์เนี่ยทุกอันเนี่ยมันอยู่ในแพทเทิร์นที่คล้ายคลึงกันทั้งหมดนะครับนั่นก็คือว่าผลจากกราฟตรงนี้ที่อยากให้ทราบก็คือจะเห็นว่าทั้ง2กลุ่มเนี่ยถ้าวิเคราะห์ในเรื่องของความหลากหลายในเบื้องต้นเนี่ยพบว่าทั้ง2กลุ่มเนี่ยไม่ได้มีความแตกต่างกันอย่างชัดเจนนะครับในขั้นตอนต่อมานะเราก็มาดูในเรื่องของตัว PCOA plot นะครับอันนี้ที่อยากให้ดูคืออะไรนะฮะอันนี้ก็จะเป็นการเปรียบเทียบนะครับระหว่างกลุ่มและนะฮะระหว่างกลุ่มตัวอย่างนะครับก็จะเห็นว่าสิ่งที่จะบอกให้ดูนะครับที่จะให้เห็นก็คืออย่างนี้จุดสีแดงจุดสีแดงตรงนี้เนี่ยจะแสดงถึงในเรื่องของไก่ที่ติดเชื้อ Campylobacter jejuni จุดสีเขียวแสดงถึงการติดเชื้อ Campylobacter coli นะครับแล้วก็มีกากบาทสีน้ำเงินตัวนี้ที่แสดงว่าไม่พบการติดเชื้อก็จะเห็นว่าไม่ว่าจะเป็นการติดเชื้อ Campylobacter jejuni หรือติดเชื้อ Campylobacter coli หรือไม่พบการติดเชื้อเนี่ยไอ้จากการวิเคราะห์เนี่ยมันกระจุกอยู่รวมกันนั่นก็หมายความว่าอะไรนั่นก็หมายความว่ามันก็ไม่ได้มีความแตกต่างกันอย่างชัดเจนอีกเหมือนกันนะฮะซึ่งพอไปวิเคราะห์ทางสถิตินะครับก็จะเห็นได้ชัดว่าค่า p value ที่เห็นเนี่ยมันอยู่ที่ประมาณ 0.3 นะครับกับ 0.1 มันก็ไม่แตกต่างอย่างมีนัยยะสำคัญทางสถิตินะครับซึ่งตรงนี้ก็เป็นการคอนเฟิร์มผลเมื่อสักครู่นะฮะว่าถ้าดูวิเคราะห์เบื้องต้นเนี่ยถึงในเรื่องของความหลากหลายของจุลินทรีย์ระหว่างไก่ทั้ง2กลุ่มทั้งกลุ่มที่มีการติดเชื้อแคมโรแบคเตอร์เนี่ยและกลุ่มที่ไม่ติดเชื้อแคมโรแบคเตอร์เนี่ย
ก็ไม่ได้เห็นความแตกต่างอย่างชัดเจนมากนักนะครับเราก็เลยต้องวิเคราะห์ให้ลึกลงไปมากยิ่งขึ้นอันนี้ก็จะเป็นภาพของ heat map นะครับที่ให้ดูจุดที่จะชี้ให้เห็นคืออะไรนะครับจุดที่จะให้เห็นคือดูตรงเนี้ยให้ดูตรงลายตรงเนี้ยที่ผมพอยเตอร์อยู่ตรงเนี้ยนะครับที่ว่า host disease host disease ตรงนี้เนี่ยนะฮะถ้าเห็นเป็นสีเขียวสีเขียวเนี่ยแสดงถึงว่าไก่ที่ไม่พบการติดเชื้อ Campylobacter นะครับอย่างตรงนี้ที่เขาบอกว่า no infection นะฮะส่วนสีฟ้าตรงนี้จะบอกถึงในเรื่องของไก่ที่มีการติดเชื้อ Campylobacter jejuni นะครับแล้วก็สีตรงออกชมพูส้มๆอันเนี้ยจะบอกถึงว่ามีการติดเชื้อ Campylobacter coli นะครับตัวอย่างหนึ่งที่จะชี้ให้เห็นนะครับอาจจะดูได้ง่ายขึ้นก็คืออันนี้แนวนอนเนี่ยนะครับจะเป็นตัวอย่างทั้งหมดที่เราทำการวิเคราะห์ไมโครไบโอมนะฮะแนวตั้งตรงนี้แกน Y จะเป็น OTU ต่างๆก็คือกลุ่มจุลินทรีย์ที่เราพบนะครับสีอยากให้อยู่ตรงนี้นะที่ชี้ตรงนี้ก็คือที่ OTU 13เนี่ยนะครับที่เห็นเป็นสีแดงเข้มๆเลยเนี่ยอันนี้เนี่ยถ้าลองไล่กลับขึ้นไปจะเห็นว่ามันพบมากในกลุ่มที่ไม่มีการติดเชื้อ Campylobacter นะครับยิ่งสีแดงตรงนี้เนี่ยเข้มขนาดไหนก็นั่นก็หมายความว่า OTU หรือไอ้กลุ่มเชื้อที่เราพบเนี่ยมีปริมาณมากนั่นเองยิ่งแดงเข้มมากก็แสดงว่ายิ่งมี OTU หรือนั้นๆเนี่ยเป็นปริมาณมากนะครับเพราะฉะนั้นตรงนี้เราเริ่มเห็นแล้วว่า OTU 13เนี่ยน่าสนใจน่าจะมีความสัมพันธ์กับไก่กลุ่มที่ไม่ติดเชื้อ Campylobacter ถึงแม้จะไม่ได้พบในตลอดทุกตัวอย่างก็ตามนะฮะแต่อย่างน้อยก็ยังมีอะไรบางอย่างที่ค้นพบแล้วนะครับในขณะที่ถ้าเป็น OTU 12ถ้าเราดูเนี่ยจะเห็นว่าสีเข้มมากเลยอันนี้เนี่ยก็จะพบในกลุ่มที่ติดเชื้อ Campylobacter jejuni เป็นหลักอย่างเงี้ยเป็นต้นนะฮะอันนี้แสดงว่า OTU 12อันนี้เนี่ยมันพบได้มากในไก่กลุ่มที่มีการติดเชื้อ Campylobacter jejuni นะครับณตอนนี้เราเริ่มเห็นอะไรบางอย่างแล้วนะครับจากผลการวิเคราะห์ไมโครไบโอมถ้าดูในเชิงของระดับไอตัว family level ระดับ family ของเชื้อนะครับโดยอันนี้แสดงให้เห็นถึงเป็นในลักษณะของฟาร์มก็คือฟาร์มที่มีการติดเชื้อแต่ละฟาร์มเนี่ยเราเอามาประมาณ5ตัวอย่างนะฮะเป็นตัวแทนของฟาร์มเนี่ยนะครับทั้ง5ตัวอย่างเนี่ยที่มีการติดเชื้อ Campylobacter ในแต่ละฟาร์มนะครับที่มีการติดเชื้อ Campylobacter และกลุ่มที่ไม่มีการติดเชื้อ Campylobacter เนี่ยนะฮะถ้ามองดูผิวเผินเนี่ยก็จะพบว่ามันไม่ได้แตกต่างกันในเชิงของ family ดับ family ของตัวเชื้อนะครับที่เจอยกเว้นฟาร์มนี้ฟาร์มสุดท้ายอันนี้น่าสนใจเพราะว่าไอตัวแพทเทิร์นของตัวเชื้อที่เราเจอจุลินทรีย์ที่เจอในทางเดินอาหารเนี่ยมันค่อนข้างแตกต่างนะครับซึ่งก็เป็นฟาร์มเดียวกันกับที่ผมโชว์ไปเมื่อสักครู่ที่มีตรงฮิตแมปที่ชัดเจนตรงนี้นั่นเองนะฮะฟาร์มนี้ก็น่าสนใจว่ามันจะเกิดอะไรขึ้นนะครับเสร็จแล้วเราก็มาทำการวิเคราะห์ในเรื่องของตัวmachine learning นะครับซึ่งอาจารย์การทิดาใช้วิธีที่เรียกว่าเป็น feature selection method เนี่ยทั้งหมดด้วยกัน4แบบนะอย่างที่เห็นที่เป็น fs1 fs2 fs3 และ fs4 ตรงเนี้ยก็มาจาก feature selection นะครับของแต่ละวิธีที่อาจารย์ใช้อันนี้เนี่ยที่จะชี้ให้ดูก็คืออยากให้ได้ไอเดียคร่าวๆเท่านั้นเองว่าอย่างเงี้ยถ้าเป็นในกลุ่มตรงเนี้ยที่ผมวงไว้ให้อันนี้ก็จะหมายถึงว่าจากการวิเคราะห์ในการทำตัว machine learning เนี่ยเขาพบว่าจากการวิเคราะห์โดยวิธีที่1กับวิธีที่4เนี่ยมันให้ผลที่สอดคล้องกันนั่นเองนะครับหรืออย่างกลุ่มตรงนี้ก็แสดงให้เห็นว่าไอ้การวิเคราะห์โดยวิธีที่3กับวิธีที่4เนี่ยมันมีความสอดคล้องกันนะครับลำดับถัดมานะฮะเราก็มาศึกษาถึงในเรื่องของ correlation network นะครับตัว correlation network ตัวนี้เราทำอะไรนะฮะอยากจะให้ดูตรงนี้2จุดที่วงไว้ที่เห็นเป็นไอ้ตัวสี่เหลี่ยมสีเหลืองตรงเนี้ยอันนี้ก็คือจะเป็นตัวแคนดิเดตโปรไบโอติกที่เราสนใจนะครับก็คืออย่างนี้ที่จะอธิบายให้ฟังก็คือว่าจุดที่เห็นแต่ละจุดตรงนี้ถ้าจุดสีน้ำเงินอันนี้แสดงถึงว่าไก่ที่ไม่พบการติดเชื้อตัวอย่างที่ไม่พบการติดเชื้อ Campylobacter นะครับในขณะที่ถ้าเป็นตัวอย่างสีแดงอย่างเงี้ยที่เป็นวงกลมสีแดงอันนี้จะแสดงว่าไก่นั้นเนี่ยมีการติดเชื้อ Campylobacter นะครับทีนี้อันถัดมาก็คือตรงนี้สีเขียวที่เห็นนะสีเขียวที่เห็นตัวนี้ก็คือ OTU นะฮะยิ่งสีเขียวเข้มขนาดไหนก็ยิ่งหมายถึงว่า OTU นั้นเนี่ยปรากฏพบเป็นจำนวนมากนะครับในกลุ่มตัวนี้อย่างเช่น OTU 13ตรงนี้นะฮะมันก็แสดงให้เห็นว่ามันพบมากเลยเพราะเป็นสีเขียวเข้มนะฮะเจอได้เยอะมากในไก่กลุ่มที่ไม่มีการติดเชื้อ Campylobacter และอย่างที่เราคงพอจะทราบกันนะครับว่าในเรื่องของการทำงานของเชื้อจุลินทรีย์เนี่ยบางครั้งอาจจะไม่ใช่แค่ตัวเดียวที่ทำงานอย่างโดดเดี่ยวนะฮะแต่จะมีการทำงานในลักษณะที่เรียกว่าเป็นคอมมูนิตี้ก็คือทำงานร่วมกันหลายตัวนะครับซึ่งจากการทำ correlation network ตัวนี้เนี่ย
เราก็จะพบว่านอกเหนือไปจากในส่วนของตัว OTU 13แล้วเนี่ยมันก็ยังทำงานร่วมกันกับในส่วนของ OTU 3 OTU 486 OTU 149และ OTU 304อะไรพวกนี้นะครับก็ทำงานร่วมกันซึ่งทั้งกลุ่มตรงนี้เนี่ยจะเห็นได้ชัดว่าส่วนใหญ่มันจะเจอในตัวอย่างที่ไม่พบการติดเชื้อ Campylobacter นะครับอันนี้เราก็เป็นอันแคนดิเดตกลุ่มหนึ่งที่เราสนใจอีกกลุ่มหนึ่งที่เราว่าน่าสนใจนะครับก็คือกลุ่มตรงนี้ OTU 11ที่เห็นตรงนี้ถึงแม้อันนี้จะพบทั้งใน OTU 11ตัวนี้จะพบได้ทั้งในไก่ที่มีการติดเชื้อ Campylobacter และไม่มีการติดเชื้อ Campylobacter นะครับแต่ว่าโดยส่วนใหญ่แล้วเนี่ยมันเจอในกลุ่มที่ไม่มีการติดเชื้อ Campylobacter มากกว่านะฮะอันนี้ก็เป็นอีกกลุ่มนึงที่เราสนใจนะครับเพราะฉะนั้นตรงนี้เนี่ยณสเต็ปตรงนี้นะครับข้อมูลที่เราได้ณวันนี้เนี่ยก็คือว่าทั้ง2ส่วนตรงเนี้ยน่าจะนำไปพัฒนาเป็นไอ้ตัวแคนดิเดตโปรไบโอติกได้เดี๋ยวเราคงต้องไปศึกษาก่อนว่า OTU ดังกล่าวเนี่ยมันคือเชื้ออะไรและมันจะสามารถทำการเพาะแยกเชื้อได้ไหมจะสามารถเลี้ยงได้ไหมและจะสามารถที่จะนำไปพัฒนาไปเป็นโปรไบโอติกได้ยังไงนะครับอันนี้คือเป็นผลจากไมโครไบโอมทีนี้อย่างที่ผมบอกไปเมื่อสักครู่ว่านอกเหนือจากในเรื่องของไมโครไบโอมแล้วเนี่ยนะครับในส่วนของแบ็กอัพแพลนที่เราทำเราก็ทำการคัลเจอร์เชื้อนะฮะที่จะใช้เป็นโปรไบโอติกที่เขามีนิยมใช้กันทั่วไปไม่ว่าจะเป็นพวกแลคติกแอซิดแบคทีเรียพวกเอนโทโรคอคคัสหรือว่าเบซิลัสเนี่ยแยกจากไก่ที่ฟาร์มที่ไม่พบการติดเชื้อแคมเปโรแบคเตอร์นะครับซึ่งเราก็เลือกมาได้ทั้งหมดประมาณ602ตัวอย่าง602ไอโซเลตนะฮะซึ่งทั้ง602ไอโซเลตตัวเนี้ยเราก็เอาไปทดสอบต่างๆนะครับโดยเริ่มแรกเราสกรีนหาการยับยั้งเชื้อแคมเปโรแบคเตอร์ในห้องปฏิบัติการก่อนนะโดยใช้วิธี R9VL diffusion test ตัวนี้นะครับเราก็พบว่าจาก602ตัวอย่างไอโซเลตที่เราได้เนี่ยมันจะเหลืออยู่ประมาณ200ตัวอย่างที่ให้ผลการยับยั้งเชื้อแคมโปโรแบคเตอร์ได้ค่อนข้างชัดเจนนะฮะและหลังจากนั้นเนี่ยไอตัวประมาณเกือบ200ตัวอย่างตรงนี้เนี่ยเราก็นำไปทดสอบเรื่องของ hemolytic activity คือความสามารถในการที่ทำให้เม็ดเลือดแดงแตกหรือว่ามีไหมนะฮะแน่นอนถ้ามันสามารถทำให้เม็ดเลือดแดงแตกเนี่ยมันก็คงเป็นคุณสมบัติที่ไม่เหมาะสมที่จะนำมาใช้เป็นโปรไบโอติกนะครับซึ่งจากประมาณเกือบ200ตัวอย่างที่เราทดสอบเนี่ยเราก็พบว่ามีประมาณ80ตัวอย่างเนี่ยที่ไม่ทำให้เกิดการแตกของเม็ดเลือดแดงเกิดขึ้นนะฮะแล้วหลังจากนั้นเนี่ยเราก็นำไอ้80ตัวอย่างตัวเนี้ยไปทดสอบถึงการทนต่อกรดและน้ำดีนะครับซึ่งเราก็พบว่าประมาณ56ตัวอย่างเกือบ60ตัวอย่างเนี่ยที่สามารถทนต่อกรดที่ pH 2.5 นาน2ชั่วโมงแล้วก็ที่น้ำดีประมาณ 2% นาน3ชั่วโมงเนี่ยที่มี survival rate เนี่ยมากกว่า 10% ได้เนี่ยอยู่ประมาณ56ตัวอย่างนะครับซึ่งตอนนี้ทั้งหมดเนี่ยก็จะเป็นพวกแลคติกแอซิดแบคทีเรียนะครับเสร็จแล้วเราก็นำมาไว้ตัวอย่างเหล่านี้เนี่ยไป identify ว่ามันคือเชื้ออะไรกันแน่นะครับโดยใช้วิธี Molitov MS แล้วก็ในส่วนของ time sequencing ของ 16S นะครับเราก็พบว่าจาก56ตัวอย่างตรงนี้เนี่ย51ตัวอย่างเนี่ยเป็นแลคโตบาซิลัสบิวทาไลน์4ตัวอย่างเป็นแลคโตบาซิลัสซาลิวาเลียสแล้วก็3ตัวแล้วก็1ตัวอย่างเป็นแลคโตบาซิลัสอัลวีนะครับทีนี้ในการที่จะใช้เป็นตัวโปรไบโอติกเนี่ยนอกเหนือไปจากคุณสมบัติที่กล่าวมาข้างต้นแล้วเนี่ยแน่นอนเชื้อดังกล่าวเนี่ยก็จะต้องไม่มีการถ่ายทอดยีนหรือยาด้วยเพราะอย่างที่อาจารย์พนิกาพูดเมื่อสักครู่นะครับปัจจุบันปัญหาเชื้อหรือยาเนี่ยก็เป็นปัญหาสำคัญนะเพราะฉะนั้นการใช้โปรไบโอติกเนี่ยก็ต้องแน่ใจว่าโปรไบโอติกดังกล่าวเนี่ยมันไม่เป็นตัวนำไอยีนหรือยาไปถ่ายทอดให้กับเชื้ออื่นๆในทางเดินอาหารด้วยเช่นกันนะครับซึ่งจากการทดสอบการดื้อยาของเชื้อทั้ง56ตัวอย่างเนี่ยเราก็พบว่าอันนี้เราทดสอบกับ8ยาซึ่งแนะนำโดยทาง EFSA EFSA ของทางยุโรปนะครับอันนี้เขาจะเป็นไกด์ไลน์ที่บอกว่าถ้าเกิดเชื้อจะใช้เป็นโปรไบโอติกเนี่ยก็จะต้องไม่มีการดื้อยากลุ่มต่างๆเหล่านี้เป็นต้นเนี่ยนะครับเราก็พบว่าจาก56ตัวอย่างเนี่ยมี1ตัวอย่างมีเชื้อ1ตัวที่ไม่ดื้อต่อยาอะไรเลยแล้วก็มีอีก5ตัวเนี่ยที่ดื้อต่อยากลุ่มเดียวก็คือในยาแอมพิซิลินนะครับส่วนที่เหลืออีกประมาณ50กว่าตัวอย่าง50ตัวอย่างเนี่ยอันเนี้ยจะมีการดื้อต่อยาตั้งแต่2กลุ่มขึ้นไปนะครับเพราะฉะนั้นตอนนี้เราได้แล้วว่า6ตัวอย่างที่เรามีความสนใจเนี่ยที่จะนำไปศึกษาในขั้นตอนต่อไปนะครับซึ่งเราพบว่าณสเต็ปตรงนี้เนี่ยตอนเนี้ยเชื้อที่ทั้งหมดมันจะเป็นลักตัวบาซิลัสบิวทาไลน์นะฮะซึ่งในสเต็ปต่อไปเนี่ยเราก็จะไปทดสอบการยึดเกาะกับลำไส้นะครับดูว่ามันสามารถเจริญเติบโตได้ในทางเดินอาหารไหมในเซลล์รวมไปถึงในเรื่องของการทำโฮลจีโนมซีเควนซิ่งเพื่อให้แน่ใจว่าเชื้อเหล่านี้เนี่ยนะครับมันไม่มียีนดื้อยาที่มันจะสามารถถ่ายทอดไปสู่เชื้ออื่นได้นั่นเองนะครับทีนี้จากผลการทดลองทั้งหมดที่กล่าวมาอันนั้นเป็นผลล่าสุดที่เราเจอนะครับทีนี้ถามว่าหลังจากสิ้นสุดโครงการแล้วเนี่ยนะเราจะได้อะไรบ้างนะครับเราก็คิดว่าถ้าเกิดหลังจากที่โครงการทุกอย่าง
เสร็จสมบูรณ์ตามที่เราตั้งใจไว้เนี่ยนะครับถ้าเป็นไปอย่างนั้นจริงๆเนี่ยเราน่าจะได้ไอ้ตัว True อันหนึ่งนะฮะที่สามารถใช้ในการจัดการในเรื่องของการลดการเกิดโรคนะฮะซึ่งก็คือในไก่นั่นเองอย่างซึ่งในกรณีก็คือซัลมอเนลล่าพวกซัลมอเนลล่าการินารุมหรือว่าซัลมอเนลล่าพอลารุมอันนี้ก็จะเป็นตัวที่พบได้ในไก่ทำให้เกิดโรคในไก่ได้รวมไปถึงไอ้ได้วิธีการที่ใช้ในการลดโรคเชื้อที่ก่อให้เกิดโรคหายเป็นพิษนะครับโดยเฉพาะยิ่งพวกแคมโรแบคเตอร์และอาจจะรวมถึงในส่วนของซัลมอเนลล่าด้วยนะครับซึ่งแน่นอนเอาท์พุตหลักๆของโครงการเนี่ยถ้าหากเป็นไปตามที่เราคาดหวังไว้หนึ่งคือเราน่าจะได้ส่วนของโปรไบโอติกตัวนี้นะฮะที่มีประสิทธิภาพนะครับในการควบคุมเชื้อแคมโรแบคเตอร์ในฟาร์มและหรือซัมเนล่านะครับและถ้าผลการทดสอบในฟาร์มเนี่ยแสดงให้เห็นว่าไอตัวโปรไบโอติกที่เราพัฒนาขึ้นมาตรงนี้เนี่ยนะครับมันสามารถช่วยกระตุ้นในเรื่องของการเจริญเติบโตของไก่ได้อย่างดีด้วยอันนี้เนี่ยก็สามารถใช้อาจจะใช้เป็นทางเลือกหนึ่งแทนตัว growth antibiotic growth promoter ได้ด้วยเพราะในปัจจุบันเนี้ยถ้าเป็นฟาร์มขนาดใหญ่ที่ส่งออกฟาร์มไก่เนี่ยแน่นอนการใช้ยาปฏิชีวนะเพื่อกระตุ้นการเจริญเติบโตหรือใช้เป็น growth promoter เนี่ยเขาไม่อนุญาตให้ใช้แล้วแต่ว่าก็ต้องยอมรับความเป็นจริงว่าในฟาร์มที่เลี้ยงขนาดเล็กหรือฟาร์มหลังบ้านหรืออย่างในฟิลิปปินส์เองที่เป็น backyard flock เนี่ยอันนี้มีการใช้ยาปฏิชีวนะสูงมากนะครับซึ่งตรงนี้ก็เป็นปัจจัยนึงที่ทำให้เกิดปัญหาเชื้อดื้อยาเกิดขึ้นซึ่งถ้าหากโปรไบโอติกที่เราใช้ตัวนี้มันสามารถกระตุ้นให้เกิดการเจริญเติบโตของเชื้อของไก่ได้อย่างดีเนี่ยก็อาจจะช่วยลดในเรื่องของการใช้ยาปฏิชีวนะในลักษณะ growth promoter ได้ด้วยนอกเหนือไปจากนี้เนี่ยในโครงการในภาพรวมเองแล้วเนี่ยก็ยังต้องการที่จะพัฒนาในส่วนของตัวไอ้ตัว diagnostic test ตัวนี้เพื่อวิเคราะห์เพื่อให้เกษตรกรรายย่อยนะครับเพื่อเกษตรกรที่เลี้ยงไก่แบบว่าหลังบ้านเนี่ยสามารถนำไปใช้ในการตรวจหาเชื้อซัลมอเนลล่าซีโรวาต่างๆทั้งที่ก่อให้เกิดโรคในไก่เองและที่ก่อให้เกิดโรคในคนในพวกที่เป็น non typhoidal salmonella เนี่ยที่ทำให้เกิดโรคอาหารเป็นพิษต่างๆเนี่ยได้เพื่อที่จะได้ทำการวางแผนควบคุมและป้องกันได้อย่างมีประสิทธิภาพต่อไปนะครับอันนั้นก็คงเป็นทั้งหมดในส่วนของโครงการที่จะคุยให้ฟังนะฮะอันนี้ก็ต้องขอขอบคุณทางนิวตันฟันโดยเฉพาะยิ่งทางสวทช.เนี่ยที่ให้การสนับสนุนทุนวิจัยนะครับของโครงการที่เราทำอยู่ณปัจจุบันนี้แล้วก็ทีมผู้วิจัยทั้งหลายนะครับไม่ว่าจะเป็นจูเลียนนะครับพอลนิกโรลินดานะครับอันนี้จากฟิลิปปินส์จากอังกฤษจากฟิลิปปินส์นะครับรวมไปถึงในส่วนของตัวโพสต์ด็อกนะครับแล้วก็นักศึกษาในระดับปริญญาโทปริญญาเอกในโครงการทุกคนนะครับที่ช่วยให้ทีมผู้จ่ายทางงานตรงนี้สามารถดำเนินงานไปได้อย่างถึงแม้จะล่าช้ากว่าที่แผนไว้นะครับด้วยปัจจัยหลายอย่างเนี่ยแต่ว่าก็คิดว่าเดินอย่างจะช้าแต่ก็น่าจะไปถึงเส้นชัยในที่สุดนะครับอันนี้ก็เป็นรูปที่เราถ่ายกันเมื่อประมาณตอนเดือนกรกฎาคม2018ซึ่งตอนนั้นเนี่ยนะครับก็เพิ่งได้ทุนมาใหม่ๆก็เป็นภาพที่ทุกคนอาจจะยังยิ้มร่าเริงยังมีความสุขอยู่นะฮะแต่ผมไม่แน่ใจว่าหลังจากวันนี้ถ้าเกิดไปถ่ายรูปแบบเดียวกันนี้อีกเนี่ยทุกคนยังจะยิ้มได้อย่างนี้หรือเปล่าเพราะตอนนี้งานโดยส่วนรวมเนี่ยอาจจะช้ากว่าที่แผนไว้อยู่พอสมควรนะครับแต่ก็หวังว่าทุกอย่างจะดำเนินการเสร็จเรียบร้อยและจะเป็นไปตามแผนที่เราวางไว้นะครับอันนั้นก็คงเป็นทั้งหมดที่อยากจะนำเสนอในวันนี้นะครับขอบคุณมากครับขอบคุณมากมากค่ะขอบคุณอาจารย์ธนารณ์นะคะจริงๆแล้วคิดว่าถ้าถ่ายรูปวันนี้ก็ทุกคนก็ยังคงยิ้มสู้กันต่อไปค่ะนะคะแล้วก็รอผลของทุกๆโครงการทุกๆโครงการเลยอะค่ะที่จะสำเร็จในอีก6เดือนข้างหน้าหรืออีก1ปีข้างหน้านะคะหวังว่าสถานการณ์จะดีขึ้นนะคะแล้วก็สุดท้ายแล้วขอขอบคุณทุกท่านนะคะผู้เข้าร่วมสัมมนาวันนี้ทุกท่านรวมทั้งนักวิจัยที่มาอัปเดตสถานการณ์นะคะไม่ว่าจะเป็นผลงานวิจัยความก้าวหน้าหรือปัญหาอุปสรรคต่างๆนะคะหวังเป็นอย่างยิ่งว่าอีก1ปีถัดมาเราก็จะได้ยินผลสำเร็จของนักวิจัยทุกๆโครงการนะคะคาดว่าสถานการณ์จะดีขึ้นขอบคุณมากๆเลยค่ะขอบคุณทุกท่านที่อยู่กับเราจนกระทั่งถึงจบสัมมนาครั้งนี้นะคะขอบคุณมากๆค่ะขอบคุณค่ะ